Ghost Story World Channel ကိုတစ်ခေတ်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်လေးတင်ဆက်ပေးချင်တာတော့စာရေးသူတရိတ်ဆက်ကရေးသားထားတဲ့မလုံကောင်းသောလေကြီးဆိုတဲ့စိတ်ဝင်စားဝယ်ရာဇာတ်လမ်းအစားဆုံးကိုထောင်လေးတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းကြောင့်ရမစသေးခင်မှာကျမတို့ရဲ့ Channel ကို Subscribe နဲ့တူဘေးနားခံလောင်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့စလိုက်ပါတော့မေကျမတော့ခိုင်ပါရှင်။မင်းပူမျိုးရဲ့အနောက်တောင်ဘက်ရွံ့ရွံ့မှာနေထိုင်ကြတဲ့ကိုဘရှင်ဂျော့ဂျင်မီတို့မှဆိုရင်အိမ်အောင်ရသားကြပြီးတော့တားတယောက်ရသေးတိုက်အောင်စီးပွားရေးမှာခြောင်လည်မှုမရှိကြဘူးမိဘတွေထဲကနေအမွေဆက်ခံဝင်ရတဲ့အလေတကွက်ရှိတော့လေအဲ့ဒီလေကိုလှူစားရုံများနဲ့စားလောက်ရုံသားရပြီးပူပူရှန်ရှန်ဟူ၍မရှိကြဘူးကိုဘရှင်မှာဘာသာတရားကိုယုံကြည်လေးစားပြီးတော့ယောသားအေးဆေးသူတရားဖြစ်တဲ့အတွက်ကြောင့်တခြားစီးပွားရေးလည်းမလုပ်တတ်တဲ့အတွက်ကြောင့်အမွေရထားရဲ့လေတကက်နဲ့ပဲလောက်ကင်စားထားရတယ်။ဒီနေ့တော့ဒေါ်ဂျင်မီကပြောလာတယ်။ကိုဘရှင်ကျုပ်တို့သားလေးကလည်းအရွယ်လေးကရလာပြီးတော့သူ့ကိုရှင်ပြူပေးဖို့ကလည်းရှိသေးတယ်။ငွေပုံငွေရှင်လေးရအောင်တော့လုံအောင်မှဖြစ်မယ်တော့။တို့မှတခြားလုပ်လို့ဖို့အရင်းကြီးကလည်းမရှိဘူး။ငါလည်းတခြားလုပ်လို့တတာမှမဟုတ်တာ။ဘယ်လိုလုပ်ရမလဲမကျင်နေရဲ့။ကျုပ်တို့စားဖို့အတွက်တော့အရေးမကြီးပါဘူးလေ။ကျုပ်ကလည်းဖြစ်တယ်လို့နေနိုင်တယ်။ဒါပေမဲ့ကျုပ်တို့မှာတားတယောက်တည်းရှိတာဆိုတော့သူ့ကိုရှင်ပြုတ်ပေးဖို့ကတော့စူးစမ်းအောင်မှဖြစ်နေတော့အေးပါကွာငါလေးတနေ့တနေ့ဒီကြောက်ပဲစိတ်ကူးနေတာပဲတနေ့တော့တို့ရဲ့အကြံစီတွေအောင်မြင်လာမှာပါကွာကိုဘရှင်ကအဲလိုပြောပြီးတော့တားဖြစ်သူနေမောင်ကိုတင်ငန်းစီးပေးနိုင်ဖို့အတွက်အမျိုးမျိုးကြံစီစိတ်ကူးနေလေရဲ့သူတို့နေရဲ့တဲရဲ့အရှိတ်အဝါလေဆက်မှာညောင်မင်းကြီးတပင်ရှိတယ်လူကြီးတွေကလေခွေးထဲမှာအပင်တွေကိုလောင်းရိပ်မိတဲ့အတွက်ခုတ်ပြရန်ပြောတော့လေကိုဘရှင်ကမထုတ်ဖဲနဲ့ကိုဘရှင်ကမခုတ်ဖဲနဲ့ဓာခဲ့တယ်။သူဟာအလုအားရနဲ့အဲရီအပေအောက်ကိုသွားအမိုက်တွေရှင်းနေညအခါမှဆိုရင်စီမီးတံအမွေးတိုင်းထွန်ပေးခြင်းဖြင့်အချိန်ရရနဲ့မြစ်တာတုံးတဲ့ပထန်းဒေသနာတွေကိုရွတ်ဖတ်နေလေးရှိတယ်။အဲလိုရွတ်ဆိုပြီးရင်တော့အမြတန်းနေပေးဝေပြီးတော့မှတဲဟုပြန်လာလေးရှိတယ်။ဒီနေ့တော့ညောင်မင်းကြီးအောက်မှာစီမီးတံအမွေးတိုင်းထွန်နေစဉ်အရက်ထောင်ထောင်မောင်မောင်နဲ့ရောင်တစုံထောင်းထားတဲ့လူကြီးတယောက်ကညောင်မင်းအောက်ကိုဝင်လာတယ်။ကိုဘရှင်ကလည်းမိမိတို့ရွာထဲမှာလူလာလို့ကြည်လိုက်တဲ့အချိန်မှာတကြိမ်တခါမှမမြင်ဘူးတဲ့ညနေစိဧည့်သည်တရားမှန်သိရတယ်။အဘကဘေးပါလာတာလေ။ကျုပ်ကဒီနားတစ်ဝိုက်မှာပဲနေတာပါပဲ။ဒီနားတစ်ဝိုက်မှာနေတယ်ဟုတ်လား။ကျွန်တော်လည်းဒီနေမှာမွေးဒီနေမှာကြီးခဲ့တာပါပဲဗျ။အဘကအခုမှပဲမြင်ဘူးတော့တဲ့။ဧကနာတရေတကြိမ်ကပြောင်းလာတဲ့ဧည့်သည်မှတ်တယ်။မဟုတ်ပါဘူးကွယ်ကျုပ်ကဒီနားတဝိုက်မှာနေတာနှစ်အတော်ကိုကြားနေပါပြီဟင်ဘယ်နေရာမှာနေတာလဲဗျဒီညောင်မင်းကြီးမှာနေလာခဲ့တာနှစ်ကို200 300ကျော်တော့မယ်ဟင်အဲ့ဒီစကားကြားတဲ့အချိန်မှာကိုဘရှင်ကခေါင်းတစ်ပန်းကြီးသွားမိတယ်တစက်တည်းအဖိုးအိုရဲ့မျက်နှာကိုမကြည့်ဝင်ကြည့်ဝင်ကြည့်လိုက်တော့စီမီးရောင်နဲ့ကောင်းစွာမြင်နေရတဲ့အဖိုးအိုရဲ့မျက်နှာအတွင်မြင်မှာတာမန်ထထောက်ထူးခြားမှုမတွေ့ရတော့မှအနေငယ်စိတ်သက်သာရရသွားလိမ့်ရောအခုကျွန်တော်စီကိုဘာကိစ္စနဲ့လာတာလဲယင်အဲလိုတုံရင်နေတဲ့အတန်ကိုထိမ့်ပြီးတော့မေးလိုက်တယ်မောင်ရဲကိုပြောစရာရှိလို့လာခဲ့တာပဲဘာပြောမှလဲဗျဒီလိုပါညောင်မင်းရဲ့အောက်မှာအမိုက်ရှင်းပေးတာစီမီအမွေးနဲ့တာတွေထုံးပေးတာကိုသဘောကျပါတယ်ကျေးဇူးလေးတင်ပါတယ်ကွယ်ဒါပေမဲ့ပထမ်းရွတ်တဲ့အတန်ကိုတော့မခံနိုင်လို့လာပြောတာပါဒါဖြင့်နောက်ကိုဒီတစ်ပင်အောက်မှာပထမ်းမရွရတော့ဘောဟုတ်လားဗျဒီလိုလိုလည်းမဟုတ်ပါဘူးလေရွတ်တာကတော့ရွတ်ပါဒါပေမဲ့ပထမ်းဒေသနာတော့မရွတ်ခင်မှာရှေ့ရမြစ်တာတို့ပေးတော်လေးတော့ခံပြီးတော့ရွတ်ပေးပါအဲ့ဒါဘာကြောင့်လဲပါပထမ်းဒေသနာတော့ရဲ့တကူကိုပရာလောကဓာရီကမခံနိုင်ကြဘူးတချို့နှစ်ကြီးတွေတော့မှပထမ်းရွတ်တန်ကြရင်အဝေးမှာသွားနေကြရတယ်ပြီးတော့မှကိုယ့်နေရာကိုပြန်လာဝင်ကြရတယ်လေအဲ့ဒီစကားကြားတဲ့အချိန်မှာကိုဘရှိမှတအံ့တော်ဖြစ်နေမိတော့တယ်နှစ်ကြီးတွေတော့မှပထမ်းဒေသနာတို့ရဲ့တကူကိုမခံနိုင်ဘူးဆိုမှတော့တဲ့နဲ့ဖုတ်ပိတ်တာတစေတရေချက်မင်းစာနဲ့ဆိုဥစ္စာဆောင်တွေဆိုရင်အတန်ကြာနဲ့အဝေးကိုလစ်စင်ထွက်သွားကြရေကွအဲ့ဒါဘာကြောင့်ဖြစ်ရတာလဲဗျတရားဒေသနာတော်တွေရဲ့ဂုံကျေးစုဟာတကူအနန္တရှိလို့တာမန်ပရလောကသားတွေမဆိုထားနဲ့ကိုယ့်ရဲ့ကိုယ်မှာစောင့်နေတဲ့ကိုယ်ဆောင်တဲ့ဆန္ဒပါတော်မှာတချို့နဲ့တည်းဆိုရင်အနာမမနေနိုင်လို့ပထမ်းရွနေတဲ့အချိန်မှာဘေးနားမှာခွာပေးနေရတယ်ကွအဲ့ဒီစကားကြားတဲ့အချိန်မှာကိုပါရှိမှမိမိပဋ္ဌာန်းဒေသနာတော်ကိုဘလို့ရွေကြမှာမရှိပဲရွတ်ဆိုခြင်းကြောင့်မမြင်အပ်တဲ့ပရလောကသားတို့ဒုက္ခဆင်းရဲရောက်နေပုံကိုသိရတဲ့အခါများစွာစိတ်မကောင်းဖြစ်မိရဲ့ဒီအကြောင်းတွေကိုအခုအဘပြောပြမှာပဲသိရတယ်ကျွန်တ
ကျွန်တော်တို့ကတော့ဘယ်လိုစေတနာရည်ရွယ်ချက်နဲ့မှအခုလိုလုပ်တာမဟုတ်ပါဘူးဗျာကိုရထားတဲ့ပေးရင်လေးတွေကာရလေးတွေကိုအမှတ်မဲ့ရွနေမိတာပါအဘာလို့မကြိုင်ရင်လဲနောက်ကိုဒီတပိအမှမယူတော့ပါဘူးဒီလိုလဲမလုပ်ပါနဲ့ကွယ်ကြုတ်ပြောတဲ့သဘောဒီသဘောမျိုးမဟုတ်ပါဘူးတရားဒေသနာရွတ်ဖက်ဆယ်ဆိုတာကောင်းမြတ်တဲ့အလုပ်ပဲစက်တာလုပ်ပါဒါပေမဲ့ပဋ္ဌာန်းဒေသနာတော့ရွတ်တော့မယ
ကိုပါရှင်ဟာအဖိုးကြီးရဲ့တွေ့ပြီးတဲ့နောက်မှာရှခင်ကတက်အားတက်လာပြီးတော့ညောင်မင်းကြီးတဝိုင်းမှာချုံနယ်ပိတ်ပေါင်းတွေကိုရှင်လင်းကြည်အပိအောက်အတွင်ပြင်ကိုလည်းတန်ရှင်ရီတွေပြုတ်လုပ်ပေးလိုက်တယ်။တခါတည်းမိမိအိမ်မှာကိုရီရာယူသွားပြီးတော့တပင်ခွာသားမှာတင်ထားပေးကြ။ရွာရဲရောက်တဲ့အခါမှာလက်ဖက်တွေဝယ်ယူလာပြီးတော့တင်ထားပေးခြင်းတွေပြုလုပ်တယ်။ဒါပြင်အဖိုးကြီးမှာကြားပြီးတဲ့န
ပြီးတော့မှကျန်တဲ့ပရိတ်တော်တွေကိုအချက်ရသွေးရွတ်ဖက်လိုက်ရှိတယ်။တညတော့အဖိုးကြီးရောက်လာပြီးတော့မေးလိုက်တယ်။မောင်မဘလို့အခက်ခဲများရှိပါသလဲ။ကျွန်တော်တို့အကူကြီးပေးနိုင်ရင်တော့ကူကြီးပေးပါမယ်။အဲရီကာကိုပါရှင်ကနွေလာသတင်းပေါက်ပြီးဆိုရင်တော့မင်းမရဲ့သားလေးကိုရှင်ပြပေးကြံကြံပြောပြလိုက်တယ်။အဲရီကာမှအဖိုးကြီးကဲအဲရီတို့တော့စိတ်မပူပါနဲ့ကွယ်။ ကျောက်တိုင်မင်းတဲ့ပုံကိုယ်နဲ့တိုင်မင်းကြည့်ပြီးဘလို့လောက်ရမလဲဆိုတာပြန်ပြီးတော့ပြောပြပေးပါမယ်။အဲလိုပြောဆိုပြီးရတော့ပြန်သွားလိမ့်မယ်။အဲရီအကြောင်းကိုကိုပါရှင်ကမိမဖြစ်သူမကြည့်မီကိုပြန်လဲပြောပြရဲခါမှာတော့ကိုပါရှင်ရဲ့ကြည်လဲလုတ်ပေါင်းတော့တော်ကြနာနာဘာဝတွေကတော့တခါရဲခေါ်သွားမှကိုကျိုးနဲနေပါအောင်မဲတော့အဲလိုဆိုရင်ဆိုတဲ့တရေပေးရှာတယ်။ဒုစီကမှကိုပါရှင်ကတော့ကြောင်ရ
ตรุเยบวาริยาตนาสิอากามาริกว่าบลูตนาบุกาวาราลิโตเปียวบาวพอเปยตาจะตะสีตะเยอุสาสะซาเรปราโลกาตาริยาอะเตบวากุตุเกอโจปิจาตรุเยบะเฮดิกุคนาริยาตินเตมุมชิจาอูดาตองเลลูริยาตรุมินาเนไถลันจ้างจาราเบลีตรุมาตะโกชิเดมะหอบูลากุบาชิงเยปราโลกาตาริยาตะโกชิจาเรซุยเม เอริตะกัวตรุบวะเปียงเลอัมบลูมาไม่ตัดไหนจาวตรุบวะตะเสนเปียงเลบูสุราลูเรยะกุญญีทับแบบไม่ยาเมเนบลูมาไม่ขึ้นไหนจาวลิถ้าจาวลูเรยะอนาโหนีญุญุเนชิงแกจาราเบอูดาใบแมบลูเวဖြစ်ဖြစ်ตรุเยยုတ်ซี้อิงาจောက်เสียกาวเนาะลูเรยะจောက်จาราบอရှင်ทะลาวเลไม่จောက်ปาเนไม่จินเยพยาเตียตันกาเยนาต้มหอดาอติลีเนเซนเจนปิรอเนเยบลูอันเนียมิวมาไม่ไปไหนมู โอ้บาเว่ဖြစ်ဖြစ်တော့တော်လဲသိပ်ပြီးတော့အတင်ရဲမနေနေလူရဲ့ကံဆိုတာသိနိုင်တာမဟုတ်ဘူးတော့တော်ကြာကံနေနေတဲ့ခါနဲ့ကြုံကြရင်ဒုက္ခရောက်ချင်ရောက်သွားနိုင်တာပဲအကောင်ဆုံးကတော့ကင်းအောင်နေနိုင်လေကောင်းလေပဲအဲ့လိုတရေပေးပြောကြလေတော့လေတော်တော်လေးကိုပါရှင်ကတော့၎င်းရဲ့ဝတ္တရားမပြတ်ခဲ့ပဲလေယာအလုပ်တွေလုပ်เสียရှိတာလုပ်ပြီးတခြားလုပ်ကိစ္စတွေမရှိတဲ့အတွက်ညာဘက်လှုပ်အား
ပြောစရာရှိလို့လာခဲ့တာပြောပါပါမောင်ရင်ကိုကိုကြီးပေးဖို့ကျုပ်တက်ဆိုင်ရာပုဂ္ဂိုလ်နဲ့တွေ့ပြီးတော့ပြောပြခဲ့တဲ့အခါမှာသူတို့ကတလူပြန်ပြောရေးကိုဘလို့များပါလေပါရဲ့မောင်တို့ဒီနေရာမှာဆက်နေလို့ရတော့ជីវ៉ាတိုးတက်ဖို့အကြောင်းမရှိနိုင်ဘူးတဲ့ဟင်ဒါပြန်ဘလို့လုပ်ရမလဲပါသူတို့ပြောပုံရတော့မောင်တို့ရဲ့တာလီပထန်းဆက်ရှိတဲ့အရက်ဒေတာရွှေ့ပြောင်းနေထိုင်မှာအကျိုးရှိလိမ့
ကလေးနဲ့ဘဝဟောင်းကတော်ဆက်ခဲ့တဲ့ဆွေမျိုးတွေရှိတဲ့အဲ့ဒီရွက်ကိုပြောင်းမယ်ဆိုရင်မောင်တို့ကြံစည်စိတ်ကူထားရပြီးအားလုံးဖြစ်လာနိုင်လိမ့်မယ်ဒီတော့သူတို့ပြောတဲ့အတိုင်းသာဆောင်ရွက်ပြီးတော့ငံကြီးဖြစ်နိုင်မယ်မထင်ပါဘူးပါရဲ့အောက်ပြီးအောက်ရမှာအသေးအကျွမ်းမိတ်ဆွေရလည်းမရှိဆွေမျိုးသားချင်းရလည်းတရားမှမရှိတော့ဘသူ့ကိုအားကိုပြီးတော့ပြောင်းရပါမလဲပါကိုပါရှင်ကညီညီည
များပါလိမ့်ပါမောင်တို့ဒီရဲမှာနေကြတာကြာပြီဆိုတော့
ရှိပါရဲ့ပါသူဘက်ကရောကိုဘက်ကရောရှိကြပါရဲ့တလို့ဖြင့်မောင်နှုတ်ခုလိုဆင်းရဲနေတာလာရောက်ကြည့်ရတူများရောရှိကြရလားမရှိကြပါဘူးပါရဲ့ကျွန်တော်တို့ကဆင်းရဲလို့တော့ချေရနုနုပေးရနုနုနဲ့ဘသူအားမအခေါ်ပြောတိတ်ပြီးတော့မလုပ်ကြကြဘူးဒါလူတပါဝပဲဟုတ်ကွတို့လည်းအပြစ်မဆိုတာဟုတ်ပေါ့လေပရာလောကကကြတော့အဲ့လိုမဟုတ်ဘူးငါမြေကိုပထမဆက်ရှိရဲသူကိုညီရောမယ်ဆိုရင် ပဲနေရရရဘလို့ဘဝဝယ်ရရအကူကြီးပေးစားလိရှိကြတယ်ဒါကြောင့်ငါမျိုးစိတ်ကူးမလွင်နဲ့အကျိုးမရှိတဲ့နေရာမှာဆက်နေရထပ်ဆိုင်အကျိုးရှိမဲ့နေရာကိုတပြတ်မှုစိတ်ကူးကြပြီတော့ဒါမှမင်းတို့သားလေးကိုရှင်ပြလို့ရလိမ့်မယ်အခုလိုလာပြောတာကျေးဇူးတင်ပါတယ်ဗျာရေတကယ်လို့မင်းတို့ရည်ရွယ်ချက်တိုင်းတားဟုတ်ရှင်ပြပေးပြီးရင်နာအဘောက်အမြတမ်းပေးဝေပေးပါအဲ့လိုပြောဆိုပြီးတော့အမောင်ရည်ထဲကိုပြန
တကယ်ဆိုရင်ကိုပါရှိန်ဖို့ပရာလောကသားတယောက်ကပြောရတဲ့အတွက်နေရာပြန်ရွှေ့ရမယ့်ကိစ္စမှာလွယ်ကူရရတော့မဟုတ်ဘူး။သူတို့မှာစီပါဥစ္စာလည်းမပြည့်စုံဘူး။အကူအညီပေးမဲ့သူကလည်းမရှိတဲ့အတွက်ကြောင့်တနေရာမှတနေရာသို့ရွှေ့ပြောင်းရန်ကိစ္စမှာအိမ်မက်တစ်ခုလိုသာဖြစ်နေရေး။တိုးတော်လေးအောက်ပြီးအောက်ရွာကိုရွှေ့ပြောင်းကြရန်အကြောင်းကပေါ်လာတယ်။အဲဒီနေ့ကစိုက်ပျိုးထားတဲ့စဘာကင်းကို
ရှာရဲမှာရှိတဲ့ဘိန်းတော်ဆရာရင်းနဲ့ကုသတော်လေးတတပြောက်ခဲ့မှုမရပါဘူး။ရရှိလာတဲ့ခါမှာတခါတည်းအပူကြီးပြီးတော့ကြောင်ကရန်နေပြောဆိုရေရွတ်တဲ့တယ်။အဲဒီခါဟိုမှာဘလူးလာခေါ်နေတယ်ဘလူးလာခေါ်နေတယ်။အဲလိုကြောင်ကရန်ရေရွတ်ပြောဆိုလျာအဲဒီစကားကြားတဲ့ခါမိဘတွေမှာစိတ်မချမ်းသာအောင်ဖြစ်ကြရလိမ့်မယ်။ဒီမှာမှအသက်15နှစ်အရွယ်ခန့်ရှိပြီးတော့လူပြောပအရွယ်ရောင်ရောင်နေပြီ
ဟိုမှာဘလူးရကျွန်တော်စီကိုခဏခဏလာနေရဲ့ဗျလုပ်ပါအောင်ဖေရမေသူကကျွန်တော်နားလာထိုင်ပြီးတော့စကားတွေလာပြောနေရဲ့ဗျအဲ့လိုပြောဆိုနေတော့တယ်သူကဘာတွေညလာပြောနေလို့လဲတာရဲ့သူရှိရနေအောင်လာနေရဲ့ဥစ္စာပစ္စည်းတွေပေးမယ်လို့လာလာပြောနေတာအဲ့ဒီစကားကြားတဲ့အချိန်မှာကိုဘရှေရောမကျေမီတို့နှစ်ယောက်စလုံးမှာအံ့အားတက်သွားကြလေတော့တယ်သူစီလာနေပါဆိုရအောင်သူကဘယ်နေရာမှာနေရမလို့လဲကိုဘရှေကအကဲဆက်တဲ့သဘောနဲ့အမိလိုက်တယ်သူနေတဲ့နေရာတော့ကျွန်တော်မသိဘူးဒေါ်ရန်လေးအစနာမှာငုတ်တုတ်ကြီးထိုင်နေတာပဲမြင်နေရတယ်အဲ့လိုပြောဆိုနေရင်မှပဲနေမမှာတနေ့တခြားမတက်တာပဲရှိကြရာကြားတော့စိုးရင်ရတဲ့အခြေအနေကိုရောက်လာတယ်အဲ့လိုနဲ့တနေ့တော့ကရွာသားတယောက်ကလာပြောတယ်ကိုဘရှိအခုရွာထဲမှာဆေးဆရာကြီးတရားရောက်နေတယ်ခမားသားရဲ့ယောဂမတက်တာလားဦးသူနဲ့ခေါ်ပြီးတော့ပြချိပါလား तू ကဘယ်သူ့အိမ်မှာတဲရတယ်လဲတကြီးဦးဝမဲ့အိမ်မှာတဲရလို့ပြောတန်ကြတယ်အဲလိုနဲ့ကိုဘရှိလည်းရွာထဲမှာတကြီးအိမ်ကိုလာရအခန့်နဲ့မဲ့ဆေးဆရာကြီးနဲ့တွေ့ရတယ်ဆေးဆရာကြီးရဲ့အမိမဥပန်ကောင်ဖြစ်ပြီးအသက်50ကျော်အရွယ်ခန့်ရှိနေတယ်ကိုဘရှိကိုမြင်တဲ့အခါမှာဆေးဆရာလာပြည့်နေမှတ်တယ်အဲလိုစီးမိတယ်ဟုတ်ပါရဲ့ဆရာကြီး။ဒါဒါဖြင့်ပြန်နေပြီတော့အိမ်ပြန်ရောက်တဲ့အခါမှာလက်ဖက်တပွဲကြက်ကြော်တပွဲထမင်းတပကံကိုပြင်ထားပေးပါ။ခမည်းသားအတွက်စိတ်မပူပါနဲ့။ဗျာကျွန်တော်ဒါနေမကောင်းဖြစ်နေတာဆရာကြီးကသိတယ်ဟုတ်လား။ကျောက်ကတော့မသိပါဘူး။ခမည်းနောက်ကပါလာတဲ့ဘုရားအကြောင်းဆုံးပြောပြလို့သိရတာပါ။အဲ့ဒီစကားကြောင့်ကိုဘရှင်ကမိမိနဲ့အတူပါလာတဲ့ရွာသားကိုတစ်ချက်လှမ်းကြည့်လိုက်တယ်။အဲ့ဒီရွာသားကလေသူဘာမှမပြောရသေးတဲ့အတွက်ကြောင့်တအံ့တော်ဖြစ်နေတယ်။သို့တော်လေဘာမှထွေထွေထူးထူးထပ်မမေးတော့ဘဲနဲ့အိမ်ကိုပြန်လာပြီးဆရာကြီးမှလိုက်တဲ့အချိန်လက်ဖက်ပွဲနဲ့ထမင်းကြော်ကြက်ကြော်တို့ကိုအစင်နဲ့ပြင်ထားလိုက်လေ။ညနေပိုင်းချိန်ရောက်တဲ့အခါမှာဆရာကြီးဥပန်ကောင်ရလာပြီးတော့ညီမကိုစမ်းသက်ကြည့်ရှုတယ်။ဖျားတာတော့ရာသီဥရုကြောင့်ရိုးရိုးဖျားတာပါပဲ။ဒါပေမဲ့ "तू ကကြောင်ကြမ်းနေများပြောသေးသလား"အဲ့လိုမေးတယ်။ပြောပါလေဆရာကြီး။ဘာတွေပြောသလဲ"ဘလူးတကောင်သူ့ကိုလာခေါ်နေရင်လို့ပြောပါတယ်။အဲ့ဒါတခြားတော့မဟုတ်ဘူး။သူနဲ့ဘဝဆက်ပဋ္ဌာန်းဆက်ရှိတဲ့သူတွေကသူ့ရှိတဲ့နေရာကိုလာဖို့ပြောကြတာပဲ။တခြားရောဘာတွေအခြေအနေထူးသေးလဲ။ကျုပ်ကပြောပြပါ။အဲ့လိုမိတဲ့အတွက်ကိုဘရှင်ကမိမိလက်ဆက်မှာရှိတဲ့ညောင်မင်းကြီးရဲ့အောင်မှာအဖိုးကြီးတယောက်နဲ့တွေ့ရပြီးအဲ့ဒီအဖိုးကြီးပြောပြတဲ့အကြောင်းအရာတွေကိုပြန်ပြီးတော့ပြောပြတယ်။စကားဆုံးတဲ့အချိန်မှာဆရာကြီးဥပန်ကောင်ကဒီတော့ခင်ဗျားတို့သဘောအရဘလို့ဆုံးဖြတ်ထားကြသလဲ။ကျွန်တော်ကလည်းဒီကိစ္စမျိုးတွေဘာမှနားမလဲတော့ဘယ်လိုလုပ်ရမလဲမသိအောင်ပါပဲဆရာကြီးရေအဲ့ဒီစကားကြားတဲ့အချိန်မှာဆရာကြီးဥပန်ကောင်က
Jago Eco Pribio, Goya Yasani in it, Sesani Day, Adanjaroma. Dikesa Murisura, Adolio Sente, Kesa Ribebia, Yeswa Pia, Ditanaro Yema Pareda, Lupipi Dres and Pipi, those are the Boma Zelini Diet Tatuari Mandamia, Sumu Tosa Kere Durisura, Amyayo Shigeburi, Dama Luria Matina and Bime, Kamazeti Shire Bra Loga Tariaro, Bawasaka Sumu, Mamili Shireli, Triali Shitari. Time Rodria, Boa Tani Edra, Luina Drus Ram Leguro. Pajangalo Pia Alesiae. Bio Mesuino, Bra Loka Yami Edurie. Behadi Bomanda Anria, Matinde Liro, Luinine Dreamimbo, Matinde Arile Shili. Tonoro Taburaro, Tadri Osa Samia, Total La Lali Retibelo Piotare. Arao, Palo Quatara Leba. Bra Loka Tasura, Osa Sano Yogasolo. A dance on a pione, a nasal dance on your pite, Pope Pieta, Mesa, the year to see me. Thuri Marama, Pazena and Ekama City, Swari Shitaro, Bondra and Yumu, a Dundra and Yumu, Pazena and Tara. Uba Ganga Sakapio in it, beset him out, Guyago, Tretobe, she reads any alo till I day. Telosu, Tano Dali et Tinio, Beloshi the Lacey. Digilia Bawa hung up a tense she to win it, Lipianze, sunny day. Pua Mesuino. Two Okuni Basin or Kulu Lotaraba. Jote Pua, you know, Boa Hamarunga, Thoro Genui, Kerikawa Putake Zarari Shime Tene. Thoro Pure Dialola, you know, Along to Assembly Me Lutene. Tenorua Pama Namle Liro, Siaibe Gandalu Season Bibabia. Tenor Dali at the Tanaya in Tine Babi. Siaia Lago Aparevia. Erinama Siazi Ubanganga, Nimango Sita Biro. Now, when they have decama, go wash in edu, le grinsama she at Yamaji Ago Dabi, Simina Dari Tuni Buzabiro, le papue dene, Bibi Soe, Tatone, Tame well, you dabiro, le grinsama began it tatalai day. Bee, the soda cuckoo dined at Yosuni Ale, Lambiro Nini Ali day. Go washing arrow, Malamagani Yamada, Shantamama and Lanzini day. Kanataro, Laya Mompiapia Ama, le grinsama Ludia Shalarale, Lambiro Niari. Every luma, at that those days or you can she be, a yet tona mamane, yardazan tona biro, pianzan yimbo, inigo, wisent hare. Duha, uba gangi, a dancing yabiro, sagap yoni piena, uba ganga, just on it, tamibagangu, lampi like deca, ni shay sat out nili ori. A dance are etimaro, niyama tapi, la lantai pianali ori. Kubashima, every nigwingu tibiro, to end all pitali ori. A dance are uba ganga, do she any help, yabiro shalari. Kesaro Pitabi, Pizanari le Tigabi, Ailo Pioli de Kuna Tamela Sadwara Badulesiae Sosua Ladwara, Kamyaru Tane, a statue she, Lutia Suaro. Sosua la Elua, Tanotani Mane, a statue she, Lu, Honasiae Guashing at the Anto Muyane Milade Uganga Gangi Piare Tua Pirale, two to know the Kama Bimu. Kamyaru da tu matisabi me, tuaro kamyata ni mane patabiro, kamyaru tini de suaro li. Tua tanaru tide? How de? Kamyata ni ma imatima, matakana trinia tua e lube. Eri sakata gubashima, nyalon pubiro a tetele tetuari. Ya? Tapi, sozoa la elua, baluba hula. Bra loga da sura, tru lutene, bomandre, and mumu lulu yarabe gue. Daria Samau, Keke, a new Dazaya, a ne dama, Dita Sente at Tamu Pubiame. I know Piosobi, Niota inego Piawinaza Lidore. A neo de Kama, Ubanganga, a Johnson Pubiare. Kamiata Nimaha, Luenza diape. Tuma Pawa hunga, Swiss Musa Ritanigiri. Dura Nima, Samsha Guni beaten entirely. Darime, Nemi Tani or Baluma Guni Binaza, Pinitari. That's how Druga, Nima Dru by net name you Lassi Tenari. Drua to go to Hishiave, Benny Amasu Dalula Lumiaula. Totte me up when we light him today. Bra loca tarima by Neshide, Sishide, do by net, go by net, Tolumiau. The yellow tortile, by Shemigo Quinantari. Pissy Osa, business so in Ama, by net Tolumiatau. Tapi, tomorrow up, Benny out Yamalaysia. Aunia, a yet a cube. Every name, Louis Lolumia, Lequazi de Guashide. Aunia, a yet a cube. Every name, Louis Lolumia, Lazy de Guashide.
အဲ့ဒီလေကြီးကိုလုံးမိတဲ့သူတိုင်းဒုက္ခအမျိုးမျိုးနဲ့တွေ့ပြီးတော့တိတ်ကြရတယ်။အဲ့ဒီစကားကြားတဲ့အချိန်မှာကိုဘရှင်ကမက်ချင်မိပါ၊နေအောင်စလုံးကြောင်းရွတ်သွားကြတယ်။အဲ့ဒီတော့အဆင်မပြေကြနဲ့တခြားလူတွေအတွက်အဆင်မပြေပေမဲ့သူတို့နဲ့အဆက်ဆက်ရှိတာတကယ်မှန်းနေဆိုရင်တော့အဆင်ပြေမှာ။နောက်ပြီးအဲ့ဒီနေရာကျုပ်တို့နေတဲ့နေဆိုတော့တနေ့တည်းကကိုကြီးပေးလို့ရပါလေ။အဲ့လိုပ
lo, an enge sita ta yan yatari. Tigelo mapia musue, blue pimales yai. Mate mea a kesan e nene me la day. Mapia musueno, kalia jamai etinia, tekamu lamimimu. Tai a tani masuia etini shi. Tamatali shinao buadia, tolo a pimkane mouse yai. Timania le siena babe. Notania piangele, titata pubula tokayam tenawau. ဒီတော့ကျမတို့ဆရာကြီးပြောတဲ့အတိုင်းအောက်ပြီးအောက်ရကိုပြောင်းကြပါရမေးမတ်ကျေမရစိတ်နှလုံးတုံးတုံးထားလိုက်ရင်လည်းပြောလိုက်လို့ရဟုတ်ပါတယ်ဆရာကြီးကျုပ်တို့သားရဲ့အသက်ကိုတော့ထိခိုက်မခံနိုင်ဘူးဒီမှာစီစဉ်ဆရာကြီးစီစဉ်ပြီးရင်အပြီးကိုပြောင်းပါရမေးဒါပေမဲ့ကျုပ်တို့မှာအောက်ပြီးအောက်ရအသေးကျွမ်းရလိမ့်မရှိတစ်ခေါက်တစ်လိမ္မာလေးမရဖူးလို့တကယ်လို့ကိုရောက်ရင်ဆရာကြီးအနေနဲ့
ဒီစကားကြတာဝန်တာပါရဲ့ဆရာကြီးတလုံးလုံးကြပါလားကျုံလေလုံးလုံးဆက်ပြန်มาမဟုတ်သေးတော့တကယ်လို့ကျုပ်ပြန်မယ့်ရဲ့အစဉ်ပြေတခါလေးတလိုက်ခဲ့ကြပြီတော့မကောင်းဘူးလားကွယ်ကောင်းပါရဲ့ဆရာကြီးအဲ့လိုပြောဆိုတိုင်းပဲပြေးနေတော့ဆရာကြီးဥပန်ကောင်းကလေးတို့ကိုနှုတ်ဆက်ပြီးတော့ပြန်သွားလိမ့်တော့လေကျုံပြောရွာအဲ့ဒီရွာမှာအေးရွေတိုင်းဒေသကြီးဖြာပုံခရိုင်ဒီစာထရိတ်ထဲမှာရှိပြီး
ဒီမှာလူမျိုးအများပြဝင်ရောက်နေထိုင်ခဲ့ကြရတာနေတစားတစားနဲ့စီကားလာတဲ့ရွာကြီးတွေရဖြစ်တယ်မြေစီမြေနဲ့ကောင်းတဲ့ကရင်နဲ့တခြားမှာရွာတီထားတဲ့အတွက်တရားလုံးမှာအုံမြင့်ကူးသိမ်းပင်တို့ညာစွာဖြစ်ထွန်းလေးတယ်ရွာမှာနေထိုင်စားသူတွေအများပြမှာလေယာဉ်လုံငန်းကိုအဓိကထားပြီးတော့လုပ်ကိုင်နေတာငါရှာဖွေပြီးတော့အတံမွေးဝန်သူချုပ်တာငါရှာဖွေပြီးတော့အတံမွေးသူတချို့ရှိတော်လဲမဖြစ်ထွန်းလာပြီ မြဝကြောမတီတက်တာအရက်ဖြစ်တဲ့အတွက်ကြောင့်ရှင်ကြီးကကောင်းလာပြီယလေယာလို့သူအုံးချံကုန်းချံတွေစိုက်ပြို့သူရှင်ဝင်ရကရင်တဲ့တခြားမှာဓနိချံစိုက်သူတွေနဲ့အစဉ်ပြေးကြတယ်ရွာမှာအင်ဂျီ300ကျော်လောက်ရှိပြီးတော့ရွာထဲရှိကျဖြစ်တယ်တန်းကျီတခြားနဲ့ချောင်းရုံများရုံတွေမှာဆိုရင်တော့ဓနိရောဓနိချံတွေရှိပြီးရွာစဉ်တခြားမှာတော့အုံနော်ကုန်းတိပင်တော်တွေရှိနေတယ်ရွာကျင်မှာတော့မျက်စိတစုံတမျောတစ်ခေါ်ရ
ဒီမှာလောက်ကင်စားတာပို့လေမြေလေးများအငါချတာဘူးရှင်ငါပြေးဖို့လာပြောတာပါ
every sagaja tema ubomanga. Anna ziaro pini visia ye. Mudaga nibisuro. Topa sine lemi viale. Alo ngari let hill tabi la bibisuro. A cape ya. Tate. Come ya by ne. Who egana se she leguadio. Anga tabila. Siai ubanga media leguadima. Any net why ma she let marry. But do not malowinjari. Malogani leguadi repili. Any leguadima. Egana se can she be all. Shane manide. Gona zamba ma she be. Eric Leguadima, Nano Bore, Damandacula Shilide. Leguamianima, she can't worry to help you so no. Eric Damanima, Lingariare Dwe, Nayet Naku, Nating of Yima, Mabano, Nagal, Sari, Bonyala Dole, Saint Biro Mapanwanzabi. The yellow Mati Bennett, Saint Pammy Missoe, and yet the Zonda Kunia Dubiro, the Tusu no, a Diane Pitari. Eric Malo Garnet Ladima, Lelo to Mimilabe, the Nidakap Yanya Lady. Eric Lady Dango Dizare Yuagan again, Yaro, a carting with Palau Pibi, Savari Palau Pibi, Malowin Tabini, the Neda Zima Matizare Turiata, Laya Loka and Taram Yareli. Dodoli, the Neda Carta Bobby of Malone Tarobi. The two so ye, Savari Tainta Yami Malone Tabi, the one Libre Tribute Yaraka Nyalidi. Laya Loka and Turima, a garlandy Diabidia, Nitamakan Pibi of Dizonzari. The Suaro, Tango Tainan Boyam Nigrenigo Grimmi. Obi in yet trapped as at Lirori. The man named on a pen to be Mali, Boti Kayara got Nyapiro at that social day at Lili. The two Mali, Nigan down out to Mabi, Taylor Dangit Boyari, Dunyari does out, trapped Zayari. The man named on she be on it, Dipan Rigo, so like Birone, a safe unit, we win we have to go, a tree like Driati. Lu Yosumiata, she did Candelati Nia Bolati. Narigo permit Tapiro Mat Bianti Eka, the Gama Matriarote. The man at Malamagama, she at Dorsagani, Tanan Boya, Nigwenigo, Midriatin, Pitori. Dozali, Eric Leguadigo, Malogani, Leguadillo, Cobo, and Mipitazatin Pitti. Lay Banshin Pitti, the Ti Ubu Mamali, Eric Lady Net Batabi, the name at Lingaka Piwa Amya, she gave me. Tonsa and Dime Bosia, ye. I never got Ladari Duria, the Ned Kalado Lutin Ladia Solo, and Natala Bibi. Bad and Diam Limitu. Elu Ubu Manga Simagansone Pioli. Ibia Lodorle Peter and Mamli. Druale to Ago de Kunelela Tarasro. The Dinine, the Tatang on Yangalimia Shin Pibao. Eri Zagatare Tema, Malamagama Tiny Rit the Tigro, Don Ashria will be up Pioli. Gubuma. Go never ma, but do not load it, lay you to question him, Holado. Ho, Dinanaga, lay and go go purala. Ho, Dili. Ho, blue, did she lay go go pura. ชิบามลาแม่นั้นชื่อเอโอ้บามาบลัวไปดีได้เนี่ยแท้ซะเองตะคุกุลงเนี่ยเหรอวันซาลีบาลีเราก็อยากจะยามมาบ่ดออ้ายหลุอาจารย์ไปด้วยอุบมังอ่ะตะลัวชื่อเอซะยีติญญ์กงเนี่ยอนาภัณฑ์มาบ่ตัวมาไม่รู้ได้เลยยังกั่วตะกั่วดอชื่อเอเอียนเราเลยยามมีมาเวอะคุกุตัวมาไม่รู้ดาอะตู่จาไปซะโลเลยยามนี่ขึ้นเนี่ยเลยตะกั่วดอชื่อไปเอรี่นี่กั่วกูตรุอูชาไปไล่เนาะอะเซ็นพี่เมเทมมาเลยโหไตกงเลยกั่วกูเปล่าล่ะเปีย ဟုတ်တယ်ဟုတ်တယ်အဲ့ဒီမိကွက်ကဘသူပိုင်နာလေအရင်တော့ကပန်ရှင်တွေရှိခဲ့ဘူးလေထင်ပါတယ်အခုတော့လေဘသူမှမရှိတော့ဘူးသူကဘသူမှအတုံးပြစားလို့တင်းနေနေအတွက်လာမှာတင်းရင်းကြီးဖြစ်တမတ်ဖို့အောင်စဉ်းစားနေတာအဲ့ဒီစကားကြားတဲ့အချိန်မှာဥပန်ကောင်းကကိုပါရှင်နဲ့မကြင်မီလိုဘက်ကိုလှည့်ပြီးတော့ကဲကြားကြားရတဲ့အချိန်မှာဘလို့တပေါ်ရကြတယ်လေဒီနေ့ဖိုးကတော့တခြားလေတွေကသူ့လူနဲ့သူပြင်းနေပ
ไอ้หลูเปียวเลยเสียใจเอ๋ฉันรู้มีตาจูอาเสียอยู่อากูเปียวไล่ล่าจ้าเสียอยู่อากำเนิดเธอลูซีเจเน่ได้ไม่รู้บ้างไหมกูว่าเชิงสกังใจใช่ไหมอุบูมองอ่ะเก๋เธอลูซวยเลยชาวบ้านมาเจ้าเย่องเจ้าจะเชิญชีเลยเอริเชนีมาเอเจงาเชิญสังทายลูเรนี่เด็ดลงชีเลยแล้วล่ะสิโรเอ็มานี่ไม่สวยจูกับคนผิวบาร์เลยเจสุติมาเลยตัดสินมีเอ๋ ไอ้ลุงเนี่ยเสียใจอุบัติเหตุใดๆก็สั่งลามูจ้าจงพยายามกูยังไงกูว่าเชนุไม่ตั้งสุดเลยมาแต่จีอุบูมังกามูจ้าไม่เสียใจอยู่ในมังกาเบเน่แล้วก็ยังสาดเอาเสียเมียตัวกูว่ายังสิเกลี่เลยตัวโตเลยแล้วก็นู่นไม่ตั้งสุดด้วยทุกเจเน่จังยังรู้กันซีจูเลี่ยชินยังรู้ทุกหนึ่งเนี่ยจูเต็มไปหมดที่นั่งกิจวัตรไปนี่มาโน่ตาพันยาตัวยาลูกกันยาเรลี่ยมาชวนเนี่ยโตลี่วิลารี ชวนนี่มุ่งเล่นเกมตัวเมื่อสุ่ยมุ่งเส้นเส้นเล่นเนี่ยขามาเอริมีกับกูยาวเจ
ဒီမောင်းနဲ့ဖားခင်ဖြစ်သူကိုပါရှိနှုံးမှာမနက်မိုးမလင်းခင်ထားပြီးမချစ်မေးစီစဉ်ပေးတဲ့ထမင်းတို့တစ်ထုပ်စီနဲ့ဒါပေါတူစားရရေကိုယူပြီးတော့ညီအိုင်ခွက်ကိုသွားပြီးဒါပေါတူရဲ့နဲ့ခုတ်ထွေးရှင်းလင်းကြလိမ့်တယ်။အဲဒီမြေကွက်မှာတန်ဆိုင်တဲ့နေရာအတွက်ကြောင့်လုံဝင်းမဲတူမရှိဘဲနဲ့တော်ရိုင်းထုံရောင်းနေရထူရက်စွာနဲ့ပောက်ရောက်လျက်ရှိတယ်။တို့တော့တပင့်ချင်းငယ်တွေမရှိ
ကျွန်တော်တို့ဟာလေကွက်ကိုရောက်ကြတဲ့အိမ်မယူဆောင်လာတဲ့ရေဘူးထမင်းဘူးတွေကိုတနီယာမှာထားပြီးတော့ကိုင်းတော်မြတ်တော်တွေကိုခောက်ချွေရှင်းလင်းကြရအောင်ရဲတန်ကြတဲ့အခါမှာလေကွက်မှာအတော်ကျဝင်ပြီးပေါ်လာလိမ့်တော်တွေ မိမောင်နဲ့ကိုပါရှင်တို့မှာတနီယာရဲမှာနှင်းအောင်တူတူရှင်းကြရမှာဟုတ်ဖြစ်နေကြောက်ခိုင်းပြီးတော့တယောက်တနီယာစီခုတ်ထွေရှင်းလင်းကြရင်ဖြစ်လေတယ်မိမောင်မှာအသက်15နှစ်ကျော်ပြီးတော့16နှစ်ထက်ရောက်လာပြီဖြစ်တဲ့အတွက်အရာမောင်းမြင်မလာရုံမကလူလုံးလူပန်းအားလေကြန့်ခိုင်ဖွံ့ဖြိုးလာလေတယ်ကြီးမဲ့ဆိုရင်တော့တကယ်ကိုလူပြိုကြီးဖပါဖြစ်နေကြတယ်သူဟာမိဘအာကူလောက်အောင်လုံနိုင်ကြိုင်တိုင်းတဲ
Menaran Kolia, Shabai Dremabi, Nyayan Dori Ponglalia Shinidit Nikwama, Legwem Yipama, Ponglalagere. Denido, Gonayan Tianidit Nia Bagani, Ponglia Shide Gainorigo, Kotri Shalinia Gani, Madore Yadakugo, Dane Timilite. ချင်းနေတဲ့တန်ကြလိုက်တဲ့အတွက်ဂိုင်းမင်းတွေကိုတအုပ်နဲ့ဖယ်ပြီးတော့ကြည့်လိုက်တဲ့အချိန်မှာဂိုင်းတော်ရဲ့အယောင်မြင်လိုက်တယ်။အရိခါမှာအမှန်မဲ့တဲ့အတွက်နောက်ဘက်ကိုလမ်းကြီးဆုံးလိုက်ကြလိမ့်။အချိန်မျိုးစောင့်ကြည့်တော့လေညီတန်မြင်းညီတန်နေတဲ့အတွက်ကြောင့်ရှေ့ကိုပြန်တို့သွားပြီးနောက်တစ်ချိန်တအုပ်နဲ့ဖယ်ကြည့်လိုက်ပြန်နေ။အရိတစ်ချိန်မှာတော့ဂိုင်းတော်ရဲ့အယောင်တိချစွ
ဘလူးကြောက်ရုပ်ပဲဖြစ်လေတယ်အဲ့ဒီဘလူးရုံမှာကိုင်းနိုရဲမှာအချိန်မီညချောင်ရှိနေလေမသိဘူးရှင်ကြီးတွေအထက်ထက်တက်နေတဲ့အတွက်ကြောင့်အယောင်အစင်းအောင်မပေါ်တော့ဘူးတိုးတော်လေးထုလုပ်ပုံမှာအသက်ဝင်လာတဲ့အတွက်ကြောင့်ညနာအတွင်ပြအမူအရာမှာကြောက်မက်ဖွယ်ကောင်းလာတယ်အကျိုးတစ်ဖြစ်ညလုံးမှာလူကုန်မျက်ခြေမပြလိုက်စိနေတဲ့ကဲ့သို့ရှိလေတယ်ဒီကိုင်းနိုရဲမှာဘလူးရုပ်ကြည့်ပါ
ไอ้หลูด้วยดอบิโรไอ้หน้าตะไวมาชื่อได้ไก่เมียนเนี่ยเป็นเมโกเชิญเล่นไล่เลยค่ะบลูยองเนี่ยเชิญเล่นเล่นจีปอลาลีโรดิบลูยองมาตางงตะคู่บ่มาดูตะเพ็ดทาวตะเพ็ดเล่นในทางในทางในเซ็นဖြစ်တယ်จောက်เตมงโกปะคงบ่มาทันทายาติมามันปาลาดิตะเกรอบลูยองชื่อนี่เนี่ยญามากงนันซาวญามาชื่อได้ด้วยจ้าสบ้าใส่เปียวเมเลกวนเนี่ยไม่ใส่ละตอเลยนีมางะเสดนาเนี่ยอเปมันขั่นไปแล้วเชิญเล่นไปไล่เซ็นဖြစ်တယ် นี่แหละแบบทําเมซานาเรด้วยตาพาเนี่ยเอาส่งเนี่ยถ้านี่มองอ่ะเสดนาเนี่ยอะไรจังกูเปาะๆไล่เตตาดีแยกเดต้าริอ่ะดุริอีเยเนี่ยไม่ดูเนียนๆจ๊ะเนี่ยญาติชื่อเยหลุเปาะตันจ้าเรไม่ต่อไม่เตียอะไรริเราช่ําไม่ลงเนาะบลุบ่าวอูพี่เยจนว่าอนามาชื่อเยไก้น้อเม็ดด้อริรามาชื่นลิ้นไปไล่ไปดีเอกวยเอกูว่าเสดนากองเนี่ยหลุดตาสรแล้วเวဖြစ်ๆปราหลอกตาริเวဖြစ်ๆกูอาจารย์เมรอันนี้ไม่ไปจ้าอูอลุ้งๆอยู่เนี่ยดีป
Taman Sata Pia Kama, Ta Pania, a shake on it, the Pingi Ama, the Tamo Abio and Ayuta Lady. Every time I be any mama, Tozare, a medical go, me mede. A metema, don't let Matame Evil out, she did Luyetia Yalari. A Luyaga. Mia Lama being Ama, Leo Yarregua, a cool lobia, Tesutene. Nimanga delight or Taman Ludia Piatoli, Zantan Catane, Dunbian Lacana, you mu pinni. Mia Badule. Ma, me and Miss Ritia Pepo. Mia Pemaniali. Martinia Dwaymaniali. Teloso in Le Gauna Bogua. Do I Diego Biana Amatadiro? A team may swim she de Ugua. Mia now, Miss Willu Sasaino. Male Guni Biba me. Ailo Pio Pio Piaque Doriori. Now dear De Kama Nimaha, and me to be like it to me dogo. Beluyo yet Dimbo Tapiama Tapi a low lady. ทมิ้นซ้าเจียเอาไปแล้วทมิ้นเจ้าก็พี่อยู่เลยเด็กค่ะพ่อบอกลีพี่นี่เรื่อยๆมาเต็งอะไรด้วยพี่จีไลเด็กค่ะทมิ้นเจ้าเทมาทมิ้นยองหิมาจะซีมามชีโร่ทมิ้นเจ้าก็จีไปแล้วนี่มาเหตุใส่เทมาสวีสวาพี่ตัวเลย
มาเยทเมนเดอร์เดียทเมนเนฮินเวียเบียตัวไปเลยมันนักอาเมียมีบิดออกมาเทลายมีอะไรอเมียเราถล่มมีเหมือนเทมาอูทับเย่ทเมนเดอร์กันเลยเชียร์อะไรอย่ามาเปียเพเน่ดีเดียวที่อาทเมนเวียเบียตัวเลยทูซังไลด์ดากว่าเอ๋อเดียวเทสวีสวาพี่นี่เลยเอรีน่าทเมนไม่ใช่ทเมนเดอร์กูกลายมีอเพียชี้เอาตัวไปรออจูจามเปียพยานอะไรยังกูว่าเชิงอะไรเอออันนี้เลยเมียมีอะไรไม่มีอยู่เนี่ยเดี๋ยวเราลงมือมาเทมู เมื่อเราลงในร้องที่อายุกันในซาบิโร่ถูกกูเปลี่ยนเทท่าเลยพิเศษพิมาบ่ไอ้ลูกพี่เราทำไมเราจะถูกกูตาพานี่อยากคุยวิชาตาบีแต่ยี่ตมอันนั้นอยู่จากพี่น่ะเลิกสลับใจเลยตัวต่อเลยทำไมว่าเอามาซาเรตัวจ้าเชิงกูดีที่เริ่มเล่าในจ้าเวเน่สาวๆเลิกเต็มบีโร่เปลี่ยนใจเอ็มยี่เอาบีโร่เอริจังกูไม่เจอเมกูเปลี่ยนเปลี่ยนเลยค่ะมาอันอันนี้มาเข้าเปล่าดอทำไมเราเทมาทำไมให้มาป่าเวเน่ถูกกูดีใจถูกไปเลยยาวเราที เจ้าตรีมันไม่ได้ดูเดียวยาวกายอยู่สารุพี่มาแม้เพียงน้อยเช่นเนี้ยสิเชื่อมาเรื่องเจ้าเตตีชาชาเทวีไรป่าเมย์ไอ้ลูกพี่เราสูบอยู่น่าจะหนีมากูว่าสิ่งเมื่อสิเชื่อมาเรื่องทำไมเราหน้าเท่ากูเตตีชาเทวีเราเท่าไรเจ๋เลยกว่ากูอยากเจอขามาเท่าไหร่ได้ไหมมีมังอ่ะปลาไหลทำไมเท่ากูไม่รู้ยังยึดเดิมบ่มาใช้ทับีเอาเราเลี้ยงมันนี่อ่ะทำไมเดียวได้จังงูไม่ตัวเลย ทำไมซาจะยังเดินใจมาทำไมเด็กกูอยู่บิจิไรใจขามาทำไมเด็กเทมาทำไมเนี่ยเห็นหนุ่มชิโร่นี่มังอ่ะเป็นเวนเจนตัวไอ้กูไล่แรงที่ชุดตัวเลยอันนี้เป็นเวนเจนตัวไอ้มาแต่ช้ามาเต็งอาเซียแต่อุติยามาไม่ตัวยาเวเน่ตัวเนี่ยเป็นลูกยูทูจิตาชิลีนี่มังอ่ะเป็นลูกยูทูจิโอมาจิโร่เป็นลูกยูทูยาเลตัวเปลี่ยนจีนี่เฉยนี่มังยังใส่เทมาที่เจ้ายูจิโอจีอาระตัววันนี้ตัวเบ้งาทำไมเด็กกูสาบิดาตัวเบ้พี่อาเม ไอ้ลูกจุ๊บิโร่จะโยกตานี่เขายังหันไปไล่ตานี่ตัวยังยังสีเลยมาไปลุยโยกกับตาเชยไล่ไปโร่ตัวเจมบ่เนี่ยทุยยังหันไปนี่ยามยังไล่เตะเด็กเอ๋สมูเจมบ่ทันทารีไปลุยโยกจี้ยาจะแข่งได้ทันเนี่ยทันเนี่ยตัวเลยนี่มันยังยังสีเลยมาไอ้ลูกยังยังจะพี่ไปเลยขมยาเจ้าทำไมเนี่ยโคซานี่ยามเขาล่ะเอริกาไปลุยโยกกับกางยิบยาเร่ถ้ากางนั่นล่ะเจ้าตัวมีตาสัวเสียงลุงลุงแต่ในที่นี้เดียวลาไปโร่แล้วลุงนี่จะอะไร ที่อาเปียโนเล่ตุ้มยาลุเล่ลูกเสียมชิลูมีไอ้กวดิวเป็นเหมือนเป็นแม่ลูกนี่อะไรที่จ่ายขมยาปาลาที่มีทำไมหนูโคซาเปียโนเล่เป็นลูกเล่ามาเลยซีมสัวเนี่ยตั้งยังไงงาซาลุลูมีทำไมหนูโคซามีเดมีอุทำไมมุกยันบีบามีกว่าไอ้ลูกเปียโซเปียโนตุ้มปังเอามาอุ้ยจะเจ้ากูทบีเดอะคุเชมาเมนเปียงอุ้ยจะเจ้าทำไมอาปูเปียโอเยจีเดทำไมมาสายยันเอาลูกในมามาพบูอุ้ยจะเจ้ากับไก่ซาลุมยาว นักข่าวอยู่ใจโนมีเนี่ยงาด้วยเบ้ไอ้ลูกนี่มองอ่ะไปซานี่เยอะด้วยโตตาทวันนี้เยอะด้วยจ้าใจมาเปียวสุไลเจ้ซีมสัวบ้านเนี่ยตั้งยังไงงาก็มีเยอะทำไมอยู่เลยยุ่งซาระวาวงาไปเรื่องงูจะเจอเนี่ยทั้งยังงูน่าจะไปบ้านเมย์ไอ้ลูกเปียวสัวไปรอป้าเอามาน่าแท้งงูจะเจอก็ทบไปรอไปดีแต่เกี่ยวสัวมูน่าจะสุดตัวงูมาเนี่ยงูรอมาเข้าไปแซนต์พี่จะเจ้าตั้งงาจะเวทไปตามงามูตัวแม่ซีจะเสียดาบยาตัวเส เงยจะตัวหนูมางานยาบุเสียยาบุสวยเนาะตะขาจะนะขาจะยาเลียเสียตัวเรียบผู้เงยจะเจ้าเนจ้าสุราเนี่ยเงยจีรมาเข้าผู้จ้าพี่จีละดอยอะไรมาเงยจีเรียลมิวนี่เสียงเงยมีนิยามมาเข้าเพเน่ตะลากูจะเรียนจารามาตะขาเดียเงยมีนใจยาลีเดปลุกอาสับโยเร่ทะลุเลิกกว่าตั้งยังเจ้าหน้ากูเมื่อทำไมเจ้ากูเลี้ยงอายุมาสาวงานด้วยทำไมจะไปรออยู่ลาปีบาลาดูมาเดลาวเสียนี่นะเมื่อด้วยบลูบลูบลูทำไมปูชาปีไหนมาเลย ไอ้ด้วยมาปูเน่งาด้วยตอนนี้ทำไมบุญนั่นจะงาปีเม่แซนด์บีอตางาจะไปตานี่ไอ้ยัดตะควักกูนี่ยังอยู่ลาปีบ่าเดี๋ยวโตทุนี่เอาดูทำไมซาจาระบ่มกามุลาทะเลไปไม่สวยเนาะชอบไปยังรังเวมลีลาวเวมไปเนาะปลุมาชอบปูปีไหนมาไม่ชอบปูไอ้ด้วยเสียงมาปูวานเอกว่างามาช่วยเรื่องเวียมย้ายชีเดงาเมนูสีมาทำไมลากาปีซาเอทบ่บ่มกามุลากามาเลยเราไปบ้าเม่ทำไมเม่ไม่เอาตะครุ่งกระดิบไปบ่า พะโล้กระดิ่งเลยแต่ชาเราไม่เข้าเปล่ากว่าเดี๋ยวเจ้าหนูเมนูมีตาสูตรต้องยากเลยลูกแต่ชาตุรีปุ๊ดมาไม่ตีภาษีเนี่ยอะไรเอาโรกระดิ่งไปมาใช่ชาบอกว่าปุ๊ดมาไม่ตีเสียวลูเลนี่มาพะโล้ยูจีนามาทำไมเราจีกันไม่รอเดี๋ยวเทปุ๊ดเนี่ยจะกลับย้อนยาเลยพากันกูว่าใช่อนาญาลาไปรอประคองเงาปอบีตรีไปไรโตมานี่มาว่าเอ็มมาแล้วนูลาตัวปะมาตรีเปียยาลาลีโรเลยทำไมซาจะยังลาลาเรามา มียาไม่ยาลาติลุเสียมชาในไรลาราหัวนายยาดอกจะกับยอดนี่จ้าลุจีไรดอกไม่ได้เอาเทไปด้วยอะไรสะสมไม่ประตูเนี่ยจะกับยอดนี่อะไร
ก็ว่าเชงอ่ะเป็นเวนเจงูอเกคัดจีเนี่ยไม่ไรดีนี่มามาเอริกาจามาสาวๆบลูยงเนี่ยจะกับเปียวในบงูตรียาเรด้วยไม่มีอะไรเท่าจีไรด้วยงูเนี่ยจะกูตรียาเรเอริงูเนี่ยจะกูมีโน่เนี่ยเอาสลงเอาตัวเรงูเนี่ยจะปะล่ะมิ้นเปียยาลาเลยตุตุตุปีละหึดีบลูยก้ามิ้นงูเนี่ยจะปีเลยเฮาล่ะเฮาเทพีตัวจะน้อยทำไมเดาที่อ่ะทำไมนิวยูซาลุทำไมโมเปียนไปยาลุเปียวเล พี่ป้ามาลากาเฮตัวจ้าทุกข์ด้วยนี่บ่าวเมย์ป้ามาเจ้าเสียมลูบ่าวพี่เอตัวจะน้อยทำไมอยู่ซาลุทำไมโมเปียนไปยาเราเปียวเลยน้าพี่ตัวเปียวที่ไปเลยนี่มางะเป็นลูกยงเนี่ยตัวเนี่ยกรีกวุฒาเกจารีปนิโกเปียนเปียวเปียนไรเทขามากูว่าเชื่อมาเอออนุเนตว่าภาษาอาหารเนี่ยพี่นิลีโรเลยน้าป้าเอตัวมารอเป็นลูกยงกะ มาเรตายเซนต์บีจัดการเช่นอายะตะกั่วกูนิรันดร์อยู่ตอนนี้บลูยูกาเล่ตู้ทำไมอยู่ในจับปีเดย์เลยเราอยากเจอขามาทำไมเดาเห็นเราด้วยกูบลูยูเย่ทำปูมาเชยสวยทำปีไม่มีรถเราด้วยกูเราจ้างทำไมซาเจียวเจอขามาบลูยูชิมาชีเร่ทำไมเห็นเนี่ยอายะขวัดด้วยกูชาบีทำปีตัวตาพานิยากันรู้สาเนจัดเป็นเอามาตัวอย่างสาตว์จารีเร่เจนเดลูปยาลาวิสุยอายะเนี่ยทำไมอยู่เห็นมาเจ้าหน้าด้วยเร่ กูว่าเชิงอารมณ์ปัตมามาเจ้าอยู่ในยามบีแค่ไหนเงี้ยจ่ายเข้ามาไม่มีรู้ก็เอาเช่ามาเป็นแม่ตีลายอะไรเข้าใจมาอันนี้เงี้ยสิตาตายายาลีเลยนี่มองอารมณ์อารมณ์เสียชีอาเซมบิลอบิโรนี่เลยนี่แกนี่ปุ่นเลยใช่ไหมขนาดเดียวนาเลยใช่ไหมบลูอายังลาเลยชีเลยตุลาเลยใช่ไหมบลูตัวมีเนี่ยยังลาเจมิโอมาเฮเปแต่ข้าก็เอเมทใช่ไหมลุยเป็นตัวมีเนี่ยยังลาเจมิโอที่ตุลาเลยเข้ามาจอริยานี่ทุลาเลยชีเลย ตัวลาเรคามาเซเวนซาเซียจังยาริโกเปียบยาลีเดงาจะช้ามาเหอบูตั้งยี่จีเย่จับลูไตเกิลสังวาเรจับลูงาจีเบงาไทยเนี่ยเอามาอุซาไตชีเดทัพที่เมื่อทำไมบูอยู่ในเดปเซนวิอาเอริทยาอยู่เป็นยาปอเฮาลาอีเฮาเดงาเล่ไม่ยังลามาเวทำไมว่าเอาซาโรเรกว่าเจ้าจะไม่รู้เจสุเตเนจีฮัดที่นี่เอาลูมิลาจาวลาลาโรลาจาวาเรกว่า ไทยแม่ตัวร้อนใส่ทำมาเก่าจ้ารอจ้าเชนี่ลูกมีอาเจ้าเงาอยู่นานเนี่ยจะขายเรื่องพิจารณาไปไม่อาเจ้าเล่าลูลูลามาเข้าเปล่ากว่างาเช่าลูกพี่ยามาเข้าเปล่าตัวลูกพี่ตัวลูกแหลมพี่รอพิจารณาแต่แกส่วนใหญ่ที่เล็กกว่ากันเลยยังมาเข้าบูยี่สิบยี่นี่เอ็มดังเก่าเนี่ยเล็กกว่าเพย์งาพี่รามีอยู่ในสังจีหนูยาวต่อสบายหรือยายยาลีเม่ถ้าพี่จะเช่าลูกเนี่ยป้าเจ้าลาพี่รามาเล่าจ้าเลยทีนี้ไต่เก่าหนูเนี่ยนี่รอต้องลุยลู
ลาเลาได้ตัวนั้นตีลุปดูมาเยี่ยชิลุลุไม่ฮะเจ้าอะไรบาปเชลุเลยเอริเลจีเดียจะมาเช่าเอามาอุตส่าห์ได้ชื่อเดแต่สาวหนุ่ยอะเอริเลมาลุยมาเล่าในอารมณ์ตะเพียนีราปดูมาเล่าเงินเจ้าอะคุเลเล่าในใจแบบนี้ต่อจากนี่มาเก่าเมียพยองพี่ใจยาเลวเมียน้าตาเท่าหน้าไปดูฮีเอริจะงาใจใช่ไหมนี่มาเยสใช่ไหมอันนี้ไงเราเอาตัวลีเอ้ยเนาะเอาเชื่อเป็นนี่เดียมาคังสุวารีกู ไปยี่ดอกที่อาร์เรย์อยู่ไปอ่ะในทบีไม่เอาละไปยี่ดอกที่อาร์เรย์กูเส้นนี้เนี่ยปลาโลกาตาเรียพี่เด้พ่อพี่ตาจะเสียแต่ยังไม่จ้ากเจ้าจ้าไปไหมแต่ชอบปลาโลกาตาเรียจ้าโรอะไรอยู่มาเจ้าเด็กเนี่ยนายอยู่เจ้าเด็กปกุริเลชีเอกว่าปลาโลกาตาไรไปยี่ดอกที่อาร์เรย์มาเจ้าเจ้าทับเพี้ยเอริเลวลุลุยางเป็นลุลุว่ามาเลยตัวเนี่ยไม่สวยเพียงลุงยิ่งหาปอกว่าไปยี่ดอกที่อาร์เรย์อยู่ยังตัวเนี่ยยังดูพี่ต้องหาปอก อะคุเมเนงาลุไม่สวยเพียงลุงยิ่งหาปอไอ้ลูกเป็นลูกอ่ะเปียบยาลีนาวไปยาจาลาเรคามานิมาวเนี่ยเป็นลูกหาเชนี่เนี่ยไม่สวยแต่เงี้ยเจนี่เอพี่กูยังชิลาไปอ่ะเดี๋ยวอาจารย์ชิบิสุยเต้ากากูยิบไปจ้าเลยถึงเงี้ยเจงาจัดการเราจบวิโรจุลาเคปีบ้างามิวเล็กกว่ากูวิโรชิบิบ้างไหมกว่าไอ้ลูกมาจาลีอ่ะนิมาวงามาจาเรด้าจะจบการกูยุลาไปเลยไอ้ลูกคาเป็นลูกอ่ะถึงเงี้ยเจไม่เลยแบบแต่ยี่ตมอเอเย เมื่อไก่เนี่ยมีเข่าดาวงาชิมาเท่าหน้าปีบ่าไอ้ลูกเปลี่ยนด้วยนี่มางาเปลี่ยนได้ดาวเท่าหน้าปีไรเด้เอริคามาตัวเองนี่เสมานาเรมาลุติอาโตเข้าหนีแต่งูจ้าเร่สวีสวานเนี่ยยังลงพื้นจีโรเล่ปามาไม่ดูยาบีตัวโตเอพยามาโนลาปีโรจะเล่นเดคามาเนี่ยยังโตอัตโตมียามาเข้าถึงเชลินปีนีเราดูยาเร่นายยามาเล่เปลือว่าเตเจเป็นยากาเตเป็นรถล้วงว่ามาเข้าเน่ไอ้นี่ยามาประตูชีเร่ เป็นนักการเมืองหรอล้วงว่ามาดูเนี่ยมีพ่อเป็นลูกชีเร่ไอ้ลูกเปียบยาอย่างมากามีเนี่ยเมนูอยู่อาตีตอนนี้ประตูว่าเป็ดเต้เป็นมาเต้เพราะว่าเนี่ยนี่อะไรประตูว่าเราเป็นลูกกุฎกามุรีจ้า
ဘလို့ဘုံဘဝကိုရောက်သွားပြီစားတဲ့အကြောင်းအရာတွေကိုပြောပြတယ်တခါတည်းရန်ဘလူကမိမပြန်သွားတဲ့ခါမှာဒါကိုယူထားလိုက်ပြီးကိုင်းတော်မြတ်တော်တွေကိုရှင်းလင်းပေးတတ်လေတယ်ညဘက်မှာရုတ်ထုတ်ရှင်းလိုက်ဒါထောင်ခါခဲ့ရပြီးရင်တော့တနေ့သူတို့ရောက်သွားတဲ့ခါမှာမြေခွက်တစ်ချို့ရှင်းလင်းပေးနေတာကိုတွေ့ရတယ်အဲဒီခါဆော့ဆော့အသားအတွက်စိုးရိမ်နေတဲ့အဖေဖြစ်သူပါပဲမိမမင်းရဲ့တငယ်ချင်းကတေ
ပြောလေတယ်မိတော့ပင်ဖြစ်စေမိမာတို့မိသားစုတွေမှာကြုံပြောရာကိုရောက်ခဲ့ကြပြီးတဲ့နောက်ပိုင်းမှာအတန်အသင့်ချောင်းလေးမှုရရှိခဲ့လေတယ်ရပိုင်းလာပိုင်းတွေမှာစီပွားရေးချောင်းလေးလာတဲ့သူတို့ကြည့်ပြီးတော့အားလုံးကအံ့ဩနေကြတယ်တကြီးကဘလူးရုပ်ထုတ်ရှိတဲ့နေရာအကွက်ကိုလေလုတ်ဖို့ချပေးလိုက်စင်ကတချို့ကတကြီးကတော့လေတနေ့တကြီးကဘုံမသိဘာမသိနဲ့ရောက်လာကြတဲ့သူတွေကိုဒုက္ခပေးပြန်မိနေတူတယ
ตัวจ้าเป็นนิบาดันจ้าไม่เลยไม่ติดอยู่ตัวเลี้ยงเชี่ยลูกเวทายเป็นนิทวีย์ไม่เลยสุราสาวน่าจีจ้าไปรอัญญาตาไปรออ้าวพี่เอาอย่างอาจารย์ไม่ติดเวเน่ดูข้าด้วยจ้ารอมาไปไอ้ลูกอเมียวเมียวมาจากไปจ้าเลยตัวต่อเลยตัวรู้เทนรู้พิมลาเวเน่นิมานุมีตาสุมาแต่นิดสั้นเสียงพิลาเราเมียนอ้อนิจ้าเลยไอ้ลูกเนี่ยมูจ้าอยากเจอขามาราดเชงอาไปรอทุ่งยากาสบายใส่ผิวนายจ้าเลย สบายเป็นไรสบายเป็นท่าเป็นไรขามาเลยมาตัวมันนี่นายจ่าเลยด้วยจ้าที่ใจเมตตาเลยอะไรกันนี่มองอ่ะตัวยังไม่สวยพี่ว่าเลยตั้งใจมารู้ว่าที่มาในเสียงเต้นไม่ใช่ที่รอลาพี่รอมันนี่นายจ่าเดียวที่รอสบายแค่ไหนมาเปียเสียงไม่อ่ะเนเน่จีบีมากกว่าอีว่าจีบีว่าเมย์ถ้าแท้ไม่อ่ะเลยเดี๋ยวมาลาเราละลาเราลามาปุ๊บไม่เอาทำไมลาปุ๊บพี่เอามาไม่เข้าปุ๊บนะเจ้าสุภาพเป็นยังไงเจ้ยงเอาทำไมเนี่ยเห็นเราลาปุ๊บพี่บ้าเ
ကျွန်တော်တို့ရဲ့အနောက်တောင်ဘက်ယွန်းယွန်းမှာနေထိုင်ကြတဲ့ကျွန်တော်တွေကိုတင်ပုတ်ထန်ထားတဲ့လူတယောက်ကလိုင်းလံချောင်းလက်မောင်းနေပြလေတယ်။မိမောင်ကလည်းနေစဉ်ထမင်းတဲ့အဟင်းကိုမှန်မှန်သွားဖို့ပြီးတယ်။သူတို့မိသားစုတောင်ရမှာလေကြပလူပြည့်တဲ့ငွေနဲ့ကြမ်းနေမယ်။တနေ့တနေ့စားလောက်နေလျာတနေ့တစားအဆင်ပြေလာတယ်။သို့တော့ကြောက်ဝက်အမေတန်းကားတွေကိုနေစဉ်တပိတ်တာခန့်အမြဲဝေယူနေတာမြင်တဲ
เนี่ยเวลาจีลาเฮ่เขาเดี๋ยวยิ้มยาเย่เวลาเลยเนเน่มาหอบูไปต่างอะไรจีเบ่ชูมาอยู่ใจลำตัวจ้าร่ารู้ตัวเดียวเสียงลุงดีบ้าก็เสียงอาจารย์ลูกพี่ต่างจ้าเบ่ถ้าเจ้าตัดจีอุบูมองอ่ะประตูมาไม่ลงวันเนี่ยเลยยังงูอ่ะข้าไม่ชอบไปท่าเบลีแต่ชาลุยตาลุลุอ่ะเสียงไม่พี่จ้าตัวลุลุจ่อเลยพาแต่มาไม่จ้าบ้าละเขาเดี๋ยวน้องยิ้มยาเย่จันเวลลุงลุงนี่ละพามาไม่พี่จ้าลุอ่ะคู่ก้าวไซเชนเอาอย่างลุก้
ရာရုံနဲ့စမ်းတယ်လို့ပဲတခုခုတော့တခုခုပဲအေးရှားသူရသားတွေမှာတလောက်တာပြောနိုင်တော်လေအရာထတော်ဘသူမှပို့ပြီးတော့မသိကြဘူးရှားသူရသားတွေမှာအဲလောက်တာပြောနိုင်တော်လေအရာထတော်ပို့ပြီးတော့ဘသူမှမသိကြဘူးတနေ့နေမောင်တယောက်တည်းဒါတလန်းနဲ့ထမင်းတို့ဆွဲပြီးရွာထဲမှထွက်လာစဉ်သူတို့နဲ့ချန်နေခြင်းဖြစ်တဲ့ဒုမောင်ဆိုတဲ့လူရဲ့တယောက်နဲ့လေဆက်မှာဆုံကြတယ် သူဟာရွေးရူးခြင်းနဲ့ဖြစ်ချန်နီနာခြင်းနဲ့ဖြစ်တဲ့အတွက်ကြောင့်တယောက်နဲ့တယောက်တည်ကြလိမ့်နေမင်းဘယ်သွားမလို့လဲနေမလဲလေလဲဟုတ်သွားမလို့ကွာမင်းတို့လေခွက်ကစပားဆိုင်ပြီးပြီမဟုတ်လားဟုတ်တယ်လေလေဆိုင်ပြီးနေရတာမှဘာသွားလို့မလို့လေဒုမောင်မီးရဲ့အလေးတံမှာတင်္ဃာမကင်းဖြစ်တဲ့အလေးတံမျိုးဖြစ်တယ်လေဆိုင်ပြီးလေကျွမ်းသားတွေဝင်မှာဆိုလို့ဒီလိုပဲသွားကြည့်ရတာပေါ့ကွာမင်
very naria no light on it, any near bago dajara. Tabi me, every lepe yaw dane, tembo kind high ludia tra light on it, trapezari, lupiota jari. Marua of Duma Samatabau, Bawenzi aluria, Sasha Binia Pimabo. Elo Zagao, tempi up your night day. Duma on in yaro, every Zagao, yonzi, tempi up machinabi. Paluleso, every near the waima, lunia de machine, Malamakama, then I go next a year half the sauna, she had dress on pity. Tata, Milatia, Parozile. Tomato Lee? Mintia, please, I met Tomato Gali, Tila Tilagua. Nyamia, you doro, but when Tama, she a lure, Tuyara, Pogua, Kekke, Nimmy making at all I may he. Elope, your beer, Nimanga, Yakota, the pet, Tomato showed her at the Bogo Tambi,
ဒဆိုင်ဆိုင်နဲ့ထွက်သွားရောင်းနောက်မှကျန်နေတဲ့ဒူမာမှာနားမလည်တဲ့အမူအရာနဲ့လှမ်းပြီးတော့ကျင်းနေလို့ရတယ်။တနေ့မှာအဖေရောမိပါရွာရဲကိုတွားနေတဲ့အတွက်နေမောင်တယောက်တည်းအုံစံနေမှာရှိနေစဉ်သူနဲ့ရွေရူခန့်ရှိတဲ့မိန်းကလေးတယောက်ရလာတယ်။အဲဒီမိန်းကလေးကိုမြင်တာနဲ့သူတို့မိသားစုရဲ့ကျေးဇူးရှင်တကြီးဦးဝောင်ရဲ့သမီးညတိနာမင်းတိလိုက်တဲ့အတွက်တဲအတွက်မှအပြင်ကိုထွက်သွားတယ်။က
เอ็มอาร์เอเดียวยังนี่ลูกพยายามอุ้งดีลิงาลูกเราคุกคามไล่เดย์เชิญคุปินเอ็มล่ะเอริสก้าเจ้าหนีมางะอาจารย์เซตต้องเซมีเนอเมงโอโมจิไล่เดย์ที่เกี่ยวตัวอุ้งมีมัดตาผู้อันยามานีสิงะมัจิเป็นลาวตาตาผู้เลยะอคุลูอากายมัชีเดอเมงโอตะลุยาบามลาลูดุนิมีเดย์เชิญอุ้งมีมัดตาผู้ล่ะตะขามารอมัดตาผู้อุ้งมีตาตาลุยบาร์เดย์ประสบกันเลยยังลูกแต่มาไม่เฮยกงตีปันเนตเชิญกันเลยเลยยาร์เดย์ เป็นเลตพักก้าอุ้มงูพัดหาเจ้าเนี่ยเลตพักก้าเชิญแบนเนี่ยมาที่อย่างต้นท่าปีปีรอกันได้ตัวเหี้ยบารีเจ้าหน้าที่ว่าเมย์พี่บ้ามาล่ะตัวจ้าพี่จ้าหนิงเมย์ใช่ของตาป้าเมย์นี่มางะปะโซนจะเข้าปีรอกวนไล่เดย์เอรีน่าถ้าเดลกูข้ามาทูปีรอกยาตีร่าเปลี่ยนใจซาเดย์ปัจจามารอเซมีพี่ลาบีตัวอุ้มเป็นลงงูแล้วเนี่ยเพนเนตอาพัดหาเรื่อยจ้าเชิญแบดเรย์ปงกูปีรอกอโปมียาผู้ ไอ้ลูกแต่เนี่ยยังแบดเรย์ปงกูปีรอกอโปตัวเนี่ยพยายามมาเลยเช่นเลตพักก้าอุ้มงูพัดหาปีรอกเจ้าเนี่ยเลตพักก้าอุ้มเนี่ยยังแบดมาที่อ่างต้นหาปีรอกแกนทำมาอโปยังมาโปอะไรเจ้าไม่ใช่เอ็ดว่าจ้าทะลุโรเลตุมาแต่วันบีดาวยังมีเนี่ยมีอะไรอ่ะไอ้ลูกมาแต่วันยังอากูเปลี่ยนเส้นหาปีรอกกงดีเป็นเนี่ยละกันกวนเราปีรอกได้ยังไงตัวเชนอนในใจทำให้ไม่รู้ตาตาเลยนี่มาอากูเปลี่ยนเส้นหาปีรอกมีอะไรอ่ะปีรอกได้ กันที่เป็นเนี่ยละกันกวนเราไปน่าจะเห็นแต่เด็กขามาเล่นเล่นเงียบๆมาหูต่อมาเส้นพิษวานิอปอยังอ่อนใจนี่อปอยังใจขามาเช่นนี้เลยองค์ที่กันจะขายงูตานให้เขาชาวบีน่าชาวชาวมามาอากูเปลี่ยนเส้นอะไรอากูเปลี่ยนใจขามาเช่นแบบจะคุยเรื่องนี้ไปเส้นพิษเปลี่ยนเพี้ยนนี่ตัวเลยตู้เย็นเนี่ยมาเจนนี่เลยพาลูเลสโรตู้มันตีเดียดด้วยจังจะคุยกูยังไงเด็ดด้วยจังไม่เฉลยเลยเชียงอ่ะเอาเหมือนจะขามามาจับผู้ละ นี่มางะเนี่ยน่าบอกมาช่วยกูประสบสานในตรงนี้เนี่ยกังขาพยาไล่ดีแต่เพื่อเชื่อเบสโซลูเล่ที่ว่ามาไม่ที่ว่ามาจีเอลูยามาเอาไม่มาจัดเดือดเลยมีอาชีพชิจารีมาจัดลงมาเล่าเพนี่เปรอมาแต่มาไม่เข้าบูบยาเปรอมโซยังนี่เราใช้ยาบ่แต่ช่วงที่ยังทันจัดเดือดเนี่ยเลยแต่ช่วงส่วนยังตอนนี้เรายังจ้าราไปเลยแต่เพียงยาไปเพียงยาวิจุดคู่ไปเพียงกูบอกกันแต่ส่งตะคุบยามาปีเป็นเนี่ยเปรอมมาไม่ยานายมู เอริสกาจารุมีอะไรอยากจะบอกจ้าสอนเนี่ยเป็นไงจีเชื่อใจตัดยาเราอยากจะที่ออกมาชี้เต็มชี้ไทยเด็กสวยตัดดีมีเว่ปลุกเสียทานิวชี้เด็ดดุริยาเป็นเราไม่ซีอยู่หรือจะมาจ้าบุรีแต่เช่นนั้นไม่ปลุกเขาเลยนี่มามาจะมาหน่อยไหมที่อยากลูกเขาเลยเช่นจะมาลูกชายเนี่ยมาในเด็กค่ะลูกเอ็กซ์คุณยิ่งเชื่อแล้วเปล่าจะสุดจะมาเอ็มมาลีจะมาเอ็มมาลีลูกเขาวันนี้อาลงอารมณ์ยาลีลูกเขาจ้าเลยเชื่อตัวนี้เขาตัวลูกเขาป่ะ โอเคว่ามันยาลีมันยาลีเลยมันเลิกไปไหนเช่จะมาเช่นนี้อยู่ลาเพชียยาลีรู้ไปคอมาฮะโอเคแต่เช่เช่นนี้ดูยังไม่เอาไหมอะคุณเราได้เลยกว่ามาเช่นนี้ไปรู้อนาคตมาไม่ตุยเอาละไม่ตุยเอาเปล่าปารู้เลยเอรีเนียเจ้าเนี่ยสุลาปาละไม่ตุยเอาเลยแต่ยังมาเนี่ยเปล่าไม่รู้ไหนจะเอาทับยี่จ้าราจีเวอะไรปาพี่รู้เลยจะมาเลยตีดอมไม่ตุยเอาลูจีเนี่ยเปล่าแต่จ้าราโร แต่กงชื่อสุลาบาลาเวจนรู้ว่าตัวเปียสียงลงนี่ละมาไม่เข้าไปเนี่ยกูว่าจะเอาตัวกูเล่าตาเวลีอันนั้นใช่เปียสียงหรือเปล่าหืมนี่เราทุ่งสันตุลเวนอไทยเมชโนเลตุนยาริลูแต่ไม่มากกว่าเราในมามลาสัวสังสียงเมเอลูเปียวปีรอกยาติยากะเปียยังเห็นเดนเฮกะนี่มางะองไงแทนเปียวไลปุเปรีเลยเลยาเราจะคุยกับลูกกันใจตัวเรียบุสบายใจเปียวปีรอกทนเอาไปยาติยาไปสวยแต่ถ้าเราเจอกับลูกกันใจอะไรเลย นี่มาโนมาโรจับลูว่าจะนิ่วน่าจะไปบีทำไมล่ะค่ะไปซานิลียาปูปูชันชันไม่ใช่ตรงเลยทำไมสาวรอมาปูใจยาบีเลยาลงยังไม่ใช่เรียดดีมานี่มางะแต่จีอู้อันนู้นเองมาวิญญาณวิสาเอาตัวนี้เสียสิอาจีอู้บังกางยังเองอาเอาตัวกูตัวยาเอาการไปเลยเสียสิอาจีอู้บังกางะนี่มังไม่เนี่ยมาตัวยาเราจะไปจับลูโยชิเดียมีกว่ามาเราเล่าว่าเส้นเดียละที่มาเรียบ้าบารีตัวจงยาเดลสุรางาเลยเปียบเปียบเอา นี่มางะจับลูโยเนตุยาบอกเจ้าหนุ่ยกูเปลี่ยนเปลี่ยนไปไหนดีตัวเปลี่ยนตัวเมียรีกูเสียใจอุบัติการ์
ကွန်တမျိုးမျိုးဝိုင်းနေတဲ့နားထောင်နေစကားဆုံးတဲ့အခါကျမှဒီနေရာကမင်းရဲ့ဘဝဆက်ရှိတယ်ဆိုတာတော့သိကြတယ်အဲ့ဒီနေရာဂျပလူတိုက်ရှိတယ်နေမြေကျန်းလုံးတော့ဘယ်သူမှလုံးမရတာအမှန်ပဲဒလုံနေရာမျိုးတွေသူတို့နဲ့အဆက်အသွယ်ရှိတဲ့သူတွေကဒါလက်ခံကြတာအခုမင်းကိုလက်ခံပြီဆိုမင်းရဲ့ဘဝဆက်ရှိတယ်ဆိုတာသိကြပြီပေါ့ဂျပလူတိုက်ဆိုတာဘလူတိုက်မျိုးလဲပါရှေးခါဒီနေရာတွေတဝို
ဒီနေ့စပွဲရဖြစ်ခဲ့ကြပြီနော်ဆစ်ရှောင်းပြီးတော့ပြေးကြရလေဟုတ်ကဲ့ပါရှေးကကမုံလုံမျိုးရနေတဲ့မုဒ္ဓမနေဘက်တွေမှာဘလူးနဲ့တူတဲ့ဆမေလူမျိုးတွေရှိခဲ့ကြတယ်တကယ်တော့ဆမေလူမျိုးတွေဟာရှေးဘလူးလို့ခေါ်လာရအောင်အယုတ်ဆိုးရတူတွေပဲနောက်တော့မုံလုံမျိုးရနေထိုင်တဲ့နေရာတော်တော်များများမှာဘလူးရတွေတွေ့ရလိမ့်ရှိတယ်အများအားဖြင့် အောက်ပိုင်းရဒေသတွေမှာနေကြတဲ့သူတွေဟာရှမ်းကိုကာကွယ်စောင့်ရှောက်တဲ့အနေနဲ့ဘလူးရုပ်တွေထားလို့ရှိကြတယ်လေ။ဟုတ်ကဲ့ပါ။ရှေးရတေးရဒေသတွေမှာနေထိုင်ကြတဲ့သူတွေထဲမှာကျွဲဝချမ်းသာတဲ့သူတွေရှိခဲ့တယ်။သူတို့တွေကွယ်လွန်ခဲ့တဲ့အခါမှာတော့သူတို့ပိုင်ဆိုင်တဲ့ယန္တနာပစ္စည်းတွေကိုမြေအောက်မှာမြှုပ်နှံထားခဲ့ကြတယ်။အစီအရင်တွေပြုလုပ်ပြီးတော့အဆောင်ရှောက်တွေလည်းထားခဲ
ဆိုလဲဆော့ပေါ်မှာရေးထားတဲ့စာတွေကိုတွေ့ရတယ်။ရေးထားတဲ့စာကတော့ချက်သူအတွက်မောင်းနှမ
ไอ้หนูผิดเองมองยังมองอ่ะแล้วสู้ป้ามาสาวพับไปเหรออาจารย์จะเอางานไปเหรอเซนซานี่สิแต่เนี่ยมาอาจารย์จะดันจ้าไรเด็กกูนั่นมาแล้วสู้กูเปลี่ยนไปบ้างอาจารย์จะเอาจีไรเด็กขามาไม่แล้วมาแกเนี่ยมาเย็นเย็นเมงกลีตัวตัวใหญ่เอริเมงกลีอ่ะอามองยังมาเปลี่ยนไปกูทลายยังตัวมาเย็นเย็นเอาเนี่ยเนี่ยขามาเหรอมองยังมองยังใส่เทมาสวีสวาผิดตัวเองเอริเนี่ยน่ามีแต่เนี่ยมาตัวบุ๋มยังบุ๋มเรื่องไม่เทเน่กูจะมาไม่มีเดียร์ละ ตอนนี้อาม่าร้องเมียนบุตรบุรีลูกเสียที่อาชีนีมาเลยทวิเม่เพนี่อาม่าตัวบุรีสุราโรไม่แม่นี่อย่างเพนี่เลยมองยังมองอาแมนได้เปล่าเลยเด้ลุงเกย์ตอนนี้นันนี่เล่ากะกูกูพากันตื่นเล่าตาวันนี้ก็มาอยู่เอาลาลงอ่ะกูกูพาลาเกย์มาหูละเข้าใจพาลาเกย์ก็มาอย่างยาวโจ้ประตูยี่มาเต็มใจอ่ะไม่มีที่ละไม่มีอะไรไอ้ลุงอ่ะก็มาอย่างกะแต่จีอุตาลายไอ้มาเต็มกูเกย์จ้าร่าไม่มีอะไร ไอ้ลุงอ่ะกูกูตาพ่อทำไมเห็นเนี่ยชอบอยู่จมูกเกย์เมงกลีอยู่ยอทรีนี่อะไรล่ะโอ้ไม่มีวีไม่มีวีไอ้ลุงอ่ะแต่จีทำไมไม่ช่วยมีอ่ะไอ้วัวจีอ่ะชอบอยู่จมูกเกย์เราไม่ยามาบีหึคุณมาทรีอะไรแต่จีทำไมไม่ช่วยมีเยอะอย่างมีเงี้ยนานเนี่ยต้องเลี้ยวดูเนาะตัวมาบอกกูเกย์จะมาไม่ช่วยมีเบลีไอ้ลุงจะกางจ้ามองยามามาเขาหน้าแบนจีตัวลีกมาอย่ามาแต่จีทำไมไม่ช่วยมีเดียว ลุงเกย์ตอนนี้แข่งกับตีสองตัวเองด้วยตู้พากันโน่เอริอาร์ติวันตีสามด้วยตัวอยากเข้าใจเรื่องนี้ก็ตีอาร์ไปรอเที่ยงตอนมีเซ็นพี่เด้ตัวตอนนี้สิ่งก็เต็มไปรอไม่แน่งาเพราะว่าชาตัวบีกูไม่พาตัวลาลีไอ้ลูไม่ไรเด้จะมาอันนั้นได้พี่ว่าไม่สวยกูก็มาอยู่อยากพี่รอจะมาอุ้ยมาลาเดจารุกูก็สาดด้วยกันเลยชีบว่ายิ่งจะจำเองยิ่งเซ็นแม่กูก็พอมาเนี่ยแต่ส่วนเรื่องมุกพี่แค่ไหนหึ นับไปกูกูเปลี่ยนตัวไปเรียนนับไปมาเลยจะมาสร้างเลยดีสิตัวเลยดีสิเนี่ยกูกูบอกมาส่วนเลยสิพี่เคยนับตัวไปดูว่าจะมาเอาใจไปจ้าเมลูจ้าโรจะมาใส่เทมากูกลัวเลยไปประตูมาแล้วมาขนาดอย่างพี่อะไรอาจารย์ที่บอกว่ามาป้องยังเลยนับบอกว่ามาป้องว่าบาสิลูสุดทางไปโรจะมากูกูตัดทีกี่ละพี่อะไรนับมาเองที่เจ้าหนูกูกูเลยพามาตีกี่วันละ เอริสกาใจใช่ไหมมองยังมองเห็นยังไงมาอะคู่เรียนพิเศษนี่จะเกิดขึ้นจากนี้อะไรกูกลัวเราอยู่ที่นั่นตัวเป็นน่ะจะมาสิวจะเข้ามาเตรียมลาโรที่เจ้าหนูไปที่ไหนนอมเลยกูกูเย่จะมาด่าเอริส่วนนั้นสิเนี่ยตีตัวเป็นน่าจะว่าอยากเที่ยวได้อะกูกูเลยชาในกีฬาอะคู่มาเตรียมด้วยอะไรเว้ยเอริรู้ตั้งนานสเวียบอยู่เลยไม่ใช่ไหนนอบ่าวน่ะมาเย่ไม่แน่กูเนี่ยเพราะว่าชาในมาบีแต่รู้มาไม่นิสัยไหนนอบ่าวกูเย่ ไอ้ลูกตาใส่เต็มไปหมดอยู่อ่ะตัวเลยมองยังมองใส่เทมามาเก้าหน้าไปนิสัยไหนมาเอ้กูกูเย่จะมาเนี่ยกูกูเนี่ยปังเต้นไหนหมดด้วยเพราะว่าทุกคนเราอาซาปีกี้อะไรพลูปีกี้อะไรจะมาลูกเดียวเนี่ยปังเต้นในไหนหมดด้วยที่บอกว่ามาเอาแทบเป็นลักษณะปีบ้าไม่สวยเพราะว่าเจนเล็กแค่ไรทีเบ้ไอ้สังการใจข้ามามองยังมองมาใส่มาเก้าพี่ตัวเลยพี่มาพี่อะไรหน้ามาเอ้ทารีโอจุ้ยไปเราใส่มาเก้าพี่มันในบ้านเราโกโก้เย่ นับว่าเรามาพาไปพี่ๆแล้วเราใส่กุ้งเนี่ยพังหัวตาฮีจีเลยไอ้หนูสุดยอดเลยอะมองยังมองในนี่เลยไม่มีปอมาแต่ย้อนเส้นจีรุเนี่ยชุดตัวเนี่ยดังกูอุปยิ่งขามาพี่ยอดไปเนี่ยชุดตัวบ่าวยาวใจอะไรรู้เลยไอ้เรื่องใช่มาซาบีมองยังมองฮะนี่เส้นลูลูนี่เวงแกนี่จะยาวไปสวยคุเรียนี่เปล่าตัวเลยปัจจุบันเราเสียพงยาตรีมุมวิวนับไปยามาละลามาในตัวยาวใจขามามองยังมองเดียวนี่เวงใจยาวตาเนี่ย กูเอ็มอ่ะเปียกๆตัวเราแต่ที่พี่มีเรื่องไม่รู้เลยเฮ้ยยังมั้งยังมีเวทีอย่างไปสูงยังนี่เขาใช้ชีลูชัยมาดูอย่างอู่เป็นชาวตัวนี้อะไรเฮ้ยแต่เวลากูดูไม่ถึงเว้ยมีรอแต่ยาทันนี่ละว่าพี่อ่ะเอริสกาจ่ายค่ะกูเอ็มอ่ะนี่เสียงที่อาทุนนี่พอหน่อยจะไม่ยอมจีบีบาลูเลสุรอตัวอันนี้เนี่ยที่อาทันนี่เลี้ยงแต่เวทีตัวมองยังมั่งกูเอเกเกจีเลยค่ะนี่เสียงที่อาทุนเรื่องขนาดมิวแล้วว่ามาดูอย่างไรด้วยจะไม่เฉลี่ย แต่นี่ยังไม่เป็นใช่ไหมมองยังมองไม่ใช่ค่ะแล้วก็มีเรื่องแค่ในกลุ่มยาจีชูเลียมองยังมองเองยังเอกที่อันนี้ช่วยเลสโซตัวเองอยู่ด้วยสิอาพงยังเลสโซก็มีเนี่ยค่ะแต่ชาจีเลียเลสโซพอมาอยู่ทางนี้ชุดตัวจะมองมาสุดโต๊ะสากุมยังเนี่ยค่ะมาตัวเปล่าตัวเดียวเลยเลสโซก็ตัวดีลูกเอ้ยลูกด้วยบีร์เอริเลสโซก็กลายเป็นกูเอ็กกูเหมือนไรตัวเลยค่ะแล้วก็นู่นนี่กูเนี่ยไม่ได้มองไม่มาชีเด จ้ากูเรียกมามองยังมองเนี่ยไม่เคยเดียวสกาลส่งเจ้าเราจุยอะไรเอริกาพูดหน่อยจี้อะสิที่อันนี้
ตลอดเช้ามาแต่แม่มิงกลีเดียวกันรู้เอเยสุบิโรลามุมามโฮฟูอ่ะคือลูกเช้ามาเจ้ากูเรามาตุยอะไรมิงกลีอะแต่แม่รู้ว่าเป็นยังไงมาเช่นไหนมามโฮฟูจะอุตส่าห์สาเหตุเพราะเราการทารุแพ้เส้นท่าเจ้าพี่อะไรไอ้ลูกจุดดอมีเอ็ดวันเช้าหันแต่ไปไล่เด็กค่ะมองยังไม่หนีมาทันยังมิงกลีเลียบยาวพ่อหนี้เลยเทมากันให้ช่วยเหลือส่วนเลียบยาวกว่าตัวลีโรลี เอริคามาเมื่อเราไม่ใช่ใจเขยมองยังไม่หนีกูตัวเอริคาสกามีอาบิโอรีตัวจ้าจ้าอย่างจุดคนอะไรเอริน่าชาวมาแล้วเขาเห็นมีบาริโกมาบีจู่จ้าเปียบยาเปียบยาเปียเทไลเดชาวเปียบใจคามาแล้วเขาเห็นมีบาริกาเสียมีมีเนกูตาจ้าตัวเลยมาเปียบเกมเน่หรือแต่เนเองานี่เปียบยาตัวเทเดไล่ชาวมีส่วนจุดกูเรียมาเปียนตัวอะไรเอริคามีบาส่วนมีมาเกมเน่ชาวตัวยาลารียามาสิบปูจ้าเร ไอ้ลูกเนี่ยเลี้ยงอะไรใจเขามาชาวกูเชื่อใจเดียวยาวนานเลยหรือมีบาริยาเอริกเชื่อใจเนี่ยอันเนี่ยกูต้องเสียแต่ยามาไอ้ตาเดียวกูเนี่ยปุ๊กเกอร์ไปรอจังส่งกูเปียบยาเลยจมารุ่ยเช็ดเชงกูไม่ค่อยมาเนี่ยเสียเย่จมารุ่งมาตาเดียวเราอย่างนี้มาบีเนี่ยบาจ้าตุนยาตาตะมีอยู่น่าเชื่อเนี่ยเลยนักกูน่าเชื่อใจมาพิลเลเน่ไอ้ลูกเปียบเลยเขามาหัวใจไปรอจมาน่าเชื่อลุยมาหัวเบาเชงจมารุ่ยเนี่ยจังกูตีเจมาเลย กูยังไม่เอาตามไม่จีบารู้ไอ้ลูกเปียวเลยไอ้ตัวจ้ามองยังไม่เอาโจจ้าไม่จีเลยค่ะตัวเนี่ยไม่ช่วยมีดูจ้างูเปียวเปียเลยไอ้ริสกาจ้าเดียโนอารมณ์มาเสียมาคำพี่อะไรไอ้ริจ้างูตีอะไรค่ะมาเสียจี้อะสมีเลยเนี่ยเป็นลูกเสน่ห์จ้วยกูเร็วยังนี่อะไรจะมาลูบัวกะจ้วยกูเร็วพยายามบุตรเขาอยากให้บัวเลยไอ้ริใช่ไหมอุตส่าห์จ้างพบุเนตุยไปรอตัวเนี่ยดูแลในบุคคลอะไรจะมาลานีว่าไม่รู้กระดิบไม่ได้แต่เนี่ยคุณอยากให้อะไรไป
ပါရဲ့ဖဖွားကိစ္စတစ်ခုရှိလို့ခီးထွက်သွားကြပါပြီခူရဲမှာကျမနဲ့တာဝန်ကျမရဲကာမီနောက်ဒီတငယ်ကိုအနောက်ရှက်မလုပ်ပါနဲ့မင်းတို့ဘဝချင်းကမတူကြတော့ဘူးသူတို့ဘာသားသမီးကိုအနောက်ရှက်ပေးရင်ဒီတဘဝမှာလည်းမကောင်းဘူးနောက်တဘဝမှာလည်းဝတ်ခံရတယ်ကဲမင်းသွားလို့ရအောင်သွားပြီးတော့ကောင်းပါပြီရှင်ကျမပြောရတဲ့အတိုင်းကျွဲကူရဲဦးတော့တစ်ခါလောက်တော့လာကြည့်ကြပါအောင်ရှင်ကိုယ်မှာကျမသွားတ
ဆောင်နဲ့ရှမ်းစီအာဂျီကိုအပြန်အလှန်ပြောရတဲ့ဇာတ်ရီမှာရှမ်းဘာသာဇာတ်နဲ့ပြောရတဲ့အတွက်ကြောင့်တခြားသူတွေကတော့နားမလည်ကြပါဘူး။နောက်ပိုင်းရက်တွေမှာရှမ်းစီအာဂျီကိုတာပေးမှုတွေကြောင့်မောင်ရမောက်ယောဂါမှာတတပြောက်ကဲမှုရလာသည့်စိုးစိမ်ကမှုမောင်ရမောက်ရဲ့စိတ်ထဲမှာမက်ရွှေမီယိုသာလွမ်းဆွတန်တားလျက်ရှိနေတော်တယ်။သူရဲ့မျက်စိထဲမှာလည်းမက်ရွှေမီတယောက်ကလေးကိုချီပြီးသူရှိရာကိ
ကျွန်တော်ကခွေမရတော့ဘဲနဲ့အဝေးမှသာအမှုရနဲ့ပြတ်တရရလီတော်တွေမိသားတွေကတော့မိစိတ်ထဲမှာဆွဲလန်းနေလိုပါတာရေဒေချောင်းတွေကောင်းနေရဖျားလိုက်ပါတော့အဲလိုဖျားမြပြောဆိုကြတယ်အဲလိုရှိနေရကနေနောက်၃ရက်မြကြာရခါမောင်ရီမောင်တရားကျောင်းကိုဥပုသ်တဲ့စောက်တည်ရန်သွားဖို့အတွက်ဇေယျပေါ်မှာလဲလျောင်းနေစဉ်အချိန်တန်လို့နေရာမှထမလာတဲ့အတွက်သွားကြည့်ကြရခါမှာတော့ခွေခွေလေးအသက်ပြောင်းနေတာကိုတွေ့ရရတော
ကျွဲကူကိုတွားရကြည့်ရှုကြရခါကိုတွင်းတနေရာမှာဗုဒ္ဓရုပ်ပွားဆင်းလို့တော်ရီဥစ္စာထားရကြောက်ခွက်တွေကြောက်တတ်တာအလုပ်တွေကိုတွေးရရဒါကျင်၎င်းနေရာမှာကြောက်ရီကန်တကံဟောတွေးရရအဲ့ဒီရေကန်ကိုဘယ်ချင်းကဘသူတူးခဲ့တီကိုမြေသူမအတက်မပြောနိုင်ကြပါဘူးနောက်ပိုင်းမှာတော့မောင်ရီမောင်ဟာတကယ်ချင်းဖြစ်သူမောင်ပါမောင်ကိုကိုထင်ဖြတ်ပြီး၎င်းရဲ့အကြောင်းတွေကိုဖြစ်ချောင်းကုန်စင်ကိုပြောပ
Mary Pony Michie Kama, Mongi Manulim, Duyaro. Tanya Konasa Takunia de Kama, Diga Ushu Daga Zimubiro, Nisin Niwenya Wari Zima Lagayang, Tanya Shasa Konakunia de Kama, Daka Wupida Dreza, Asuya Minuga, Nyawe Zima Zingo Baby, Niwel da Zeba Wit Bulidi. Eri Puri Zimanese, Dreguri Mashie Tahigan Drino, Mimari Silly Dolagal, and Yetiri Sitolin Dolagal, Gandrima Yiri Kanda Dali. Tigesomu, Lungere Nibantia Winsinga, Dregu Dawaima Tibia Kiri, Mangi Mane Osaza, Mashremu, Nyakizari, Pipia Driaro, Eri Nedazoma, Holy Dodo Piket Lirori. Osazane Libua, Bohatani Ari, the Lubanta Sasalo, Tatamia Suaro, Pinai Mam Labae. Uber Gaye Zagasone Kama, Nimanga Milite.
ซีอาจีอุบังกังอ่ะสก้าอุชิลยาสวาเปียวไลเดดวนอาชาวตัวเองเนี่ยและพี่จันตะควักงูเงี้ยเปียวตาวนี่เลยเปียวมาพี่ไหนนับบอกว่าไอ้ลูกพี่จะดูยังคุ้มว่าชีรามโฮเป็นเนี่ยชีกันยังยังชีกันอะไรปลาลูกก้าอุซ่าสาวเนี่ยลูเนี่ยยังเปียวกลีเดียวยังบีกามะมีบารียาควยรางูอุซ่าสาวมาไม่เจนลูพี่สีมาโงยูตายจากเกออมุมยูหลังชีกันอะไรถ้าภาษาเนี่ยเลยหึที่ชีกันอะไรไป ชีเกนาโบกว่าลูกพี่เนี่ยพี่ชาวทะเลเป็นลีบงูฮะกามาบงสะดับบงเนี่ยมันลูตีรอกามาบงเนี่ยพัตตาลามีสวยมาชาวนายจาราปัญญาสัญญาทะเลประกันยาสวยมาตุยเอกาพิจารณาเนี่ยเป็นสาบลูมาเมวันนัยจังปาลูช่วยพี่นี่ช่วยพี่เลยตานี่อยากทุ่งอาเกียร์เทียนชาวเวชีเกนมหัพุลาเมวันนั้นฮะปลาลูกก็ตามเข้าไปอยู่ละเข้าไปเลยปะไอ้ลูกเอ๋สุลาตันบอกว่ามหาตันบอกว่ายีนานูฮาเลย แล้วก็งูตัวนี้สิกลัวกันยังเราสนามมุขีพลูมากับกูเปรูพี่ก็ยังกะสุลาตันบอกว่าเมื่อไหร่สนามมุขีพลูมารู้อาจารย์ปารู้ไปแต่โน้ตที่เชียงแปนทราที่เกิดอะไรยังสวยมาเทียนชาชีนาเวลีอาบ้าพี่ก็รู้สวยปลาลูกก็ทารีเดมาแล้วพลูเนี่ยอุตส่าห์สั่งหาลูเนี่ยต้องนิสัยใจเวโน่เขาเจ๊กเวยยังสวยนี่เดมาพลูเนี่ยลูเนี่ยอาจารย์ปากเกจารีสแลนุยังยังชีตลูอุตส่าห์สั่งเนี่ยลูเนี่ยยังเกิดอะไรเลยยังชีกันอะไร จนเราจับบุรุษละบลูสุราเนี่ยเราพิพิวอสเวงงงงเนี่ยเจ้าเสียเก่าเนี่ยปงตระมีชีเลือดเทนิยาบีบลูสุราแพนเซนไอเนี่ยก็มาเซติชีเลือดเจ้าเสียงตัวมีงูใจตลุแพนเซนอยู่ยานไอนาบีนับพี่ยอบลูสุเอเมอาจารย์จะมาดูรายละเอียดที่เราคุยแต่ก็ชีเลนับบลูเวชีตลุอาจารย์จะบลูช่างเลือดเตะบลูทูรูอพยาพยาแพนเซนไอเนี่ยบลูตัดเสียบลูมีพ่อบลูไต่สาวบลูโซบิโอเมียวซานยาชีราเวลี มีอุกุนีเป็นหนึ่งในผู้ลงเงินที่ได้สั่งผู้พิมพ์มาบอกบาปย่อมมาเป็นที่อันรู้เลยจนเราบอกผู้ส่งอาลูอุดรุลูเป็นที่นิจาราบีได้ไม่ตะคุ้งเอาชีวิตกูมีผู้ลงเงินที่เนี่ยเข้มงวดในใจงูช่วยเรียนรู้เรื่องมติสิเนี่ยบ้าจังเลยบ้าตัวไต่สั่งผู้ส่งไต่เสียในตัวเองตัวเองอันนี้ชีอาบอกกูที่ตัวเราเสียชาวบ้าจนเรามีตาสูบยังประตูมันมติเสียอู่ไอ้ลูกพี่สูบย่อนิมังอ่ะเปล่าเลย เราไปยามยามมาเลยเลยได้มาเราไม่ชีดเลยจะไปลุงเงี้ยเจ้าทำไมเดาตัวปูปีอะไรเอาลูกกูร้องแม่แม่ลูกปีอะไรช่วยเรามาลุงยากาเลยเลยได้มาเราไม่ชีเวเน่ทำไมเดาจะเท่าเน่เลยได้กูนิสัยตัวนี้เรียนนิมังงมยเน่ค่ะมาเต้นอะไรด้วยสักสุดเน่ทบอเน่ไม่ใช่หรอปอเฮ้นิมังทำไมเดาจะเท่าเน่ไปตัวมาเลยเฮ้เลยได้ตัวมาลุกแต่เรื่องจะตัวเมย์นิโนเลียคุณได้ดีเลสามตัดดิวลาเฮ้สบายใจลูกปีบ้าบี ยี่สิบล้านกังลูกระเตงลีบาลีพบตัวมาบ้าเดี๋ยวเทตัวอันยาอีนี่ทำไมเด็กกันเลยจีน่าจีน่าเฮ้หัวยอดอพอวิวจุยฮาร์โบนิมังอ่ะอะไรเปียวเปียวทลายเกลี่ยเอ้ลูเน่ทเรนจุลากงเปียวจะสามมงลาอย่างเจคามานิมังนุเลกเวมาสบายเกมิมังเลยทชาเลมยามาสบายเกมิทเปียโปโมเปียวเพียดงาสบายเปียมีพงศ์จับอยู่ลาบี เลี้ยงเพื่อนเลยแต่ฉันเลี้ยงจอมยาเธอเป็นปูมูกามูนี่เดือดจังอ่อนใจจังเลยแต่สามมงลาใส่ยาเจ้าค่ะแต่จีอุบมังอุสานเป็นชาวจามากระเทงเขียนซีเซนสังเกตใจชาวมากระเทงเปรย์มาแต่เนื้อขาดจะพาเรือจ้าใส่เมื่อเงี้ยเปรย์เนี่ยซีซีกากาจิมบะจารีเลยเสียชนะมีเวแต่เองเลี้ยงเวจะแสงกระชากใส่อารมณ์เสียวิกลเทวันลุยันจารุเลย นี่มันเอาเองอะไรเลยไปลุงเงยเปียเด็กเงยเนี่ยจะเที่ยนี่ปูเอ็งเงยเลยกูอังลุงเงยเพี้ยเทปไปเลยจ้าเองมีเงยเปียท่าเป็นสันหรือปะพี่ลุงลุยได้เลยไอ้ลุงลุยไปเลยโตไม่ต้องเงยเจงกูตัวยาบ่ได้ไอ้ลุงลุยตัวกูตัวยาไหนได้เลยยาบ่กูไอ้ลุงกูตัวกามูรินยาไหนตัวคุยยาหนีเลยเพราะว่าจะไปรอลูกบ่าวยาไหนนะบ่ฮึแต่ลุงส่งให้จ้าไป ไอ้เราจะไปเอาหน้าตาเนี่ยทำไมเราตัวปูเรียกหนีมังงะเปล่าเลยเด้ไม่ได้กูดูยามากระเทงเวจิมารอมีไอ้ลูกปูเรียกูไม่ลูกเวทมาลาแต่เงี้ยเจ้เอ็มยาเปล่าเลยไม่ยิ่งยาลูกไปลูกเชี่ยดีบอกว่าจะไปรอน้องบอกว่าอย่างไหนนี่เรียกว่าลูกเราลูกจะมาเรียกว่าปลาลูกอะไรเงี้ยยิ่งยาวุจอมยิ่งยาลูกบอกว่านี่มังงะอาจจะต้องเปล่าเลย งาอุตส่าห์จะซีรีส์สร้างชายาเรตังเวเมชิรากว่าโกเทนโลมยาอยู่ต้องลุมยาอูหึท่านพี่ทำไมบูปีนี่เรื่องเงินจะกายอ๋อเปียยาดเลยอะไรกะใต้เชิดบูบัวงาด้วยคนผิวปีเรื่องเงินอยู่ปีหากว่าท่านพี่บลูลุยกาวเลยกระเทงสุราเลยตอนนี้จะขาดเจ็บบาดสุด
Now so ye lose in a so in a mamma lugua. Say ye let yet to die any mouth, say beyond the dia beyond a day. Telugua, not to me will suit high and weary at, we to say be like me. Ming out to me don't I yet lamapunero. Every Sakazari tema, Nimon sutema, same account to dami lady. Balloon the dima, Gamagan a damalari dreza, Pawaso, Yania dolly, Togato dos, Sidna no shiva lalo, Jimmy de Kama, the day dread, Nyaswa, same account to meet lady. Marua, Yalu, see it a day, Boam Hotobagua. Mikuni big yellow attendant, Tale Boam, you yummy be. Maybe Sama be nile, Tomato Guru, Mamma Bubiba me. Jesu to my day, eh? I look also be up balloon at the yard, like our bar alma with a sail to be day. Tata, contain boy any tie, mamma like him along a day. Malay look baby malay thing is a ye. Mammy, Luria, lamb your tributa marble. Did I lay little baby malaygua, Luyan Samuel lama pimabo. The loose ye, my poo poo, quen out to me, quen you like him, Ellie? I look your head red nimangale, shrunk up yana gaily. Contain boy yet need a car. ตีวาลงมีนิโลเลาะตุยกูยะนาเปกะเทงปวยตรัดวายวนลุกไกจาลีเยจอดะลีเยท้องซันดายอะลุชีตะเนี่ยมะคูมะกะลุกไกเปจายาเปียวเสียกางาเรอะลุเยนีแกลาเรคามาเมตตะปิรอปวยงาตัวงาติงแกปี้คิยาอะลุอะตรัดสีซาเงยกจะถองเวตัวเวเนอะลุชุจาตะลุชวามาจันนูรียาเลจองเปอวนอะตรินเจนตันชีเยลุตัวโลพะยาตะซาเมโกท้องโตตัวโตชีแกนตันชีเยลุตัวโล ကနေဖြင့်မန်တက်ထိုးသူအားထိုးထင်ခွဲသူအားခွဲမြို့သီးထောင်းတဲ့သူအားထောင်းစက်တုံလီသူအားလီနဲ့မင်းကလေးရောက်ရောက်ကြားလေးတွေပါတူတောင်ဝင်တဲ့သူမအားလက်အောင်ရှိနေကြတယ်ဈေးရောင်များထလေတိုင်းယောက်ျားလေးမင်းကလေးအပြိုလူပြိုတွေနဲ့တနေ့လုံးကိုလို့ကိုရှုံနေကြပြီးတော့အခုလိုအလူတန်းရှိတဲ့ရက်တွေမှာယောက်ျားရဲ့အတွက်အေးအေးဆေးဆေးတွေ့မြင်ကြရတယ်ထင်ခွဲရေခန့်မန်တက်ထိုးနေတဲ့လူငယ်လူရွယ်တွေက ကျက်တုံလေးငချောက်တင်နေတဲ့အပြိုလေးရှိရနေရတဲ့မနေမဝေးမှာလူလုံးပြနေကြသလိုမင်းကလေးတွေကလည်းမိမိနဲ့တက်တဲ့ယောက်ျားလေးတွေကိုအပြုံးဆဆမျိုးလုံးလှလှလေးတွေနဲ့လှမ်းကြည့်တကြလေးတော်တွေတခါတည်းမျိုးလုံးချင်းစုံနေခိုင်မှာကိုရွှေကတာကြုံလို့မှာအိုးနေရမလို့ခွနေရမလို့ကတောင်ကနေဖြစ်ကြရပုံတွေမှာလှပတဲ့တင်္ကာရမြင်ကွင်းများပဲဖြစ်တော်တယ်မိမောင်နဲ့တိုးမောင်တို့နေရာမှာကန်ထိတ်ဥမရှိတဲ့ဇေယျတော
ตรุษิยาวลานิจาเออนาวยาเดคามาญาติยากะเนโนเปมันนี่ลูชินวยจันเนละพะตุลาปุปิยาเอลูเปียวปิยอบังโกชินเมนอมามาติงะไลเตญาติยาวจุเยคามาโตมาญะนาบอมาจินเนมุริกาพอมิยาพิเมียปอลาปิยอญาติยาเนียอะคุลูซูโรเลเปซูลูเนโตตริยาบอญาติดาเบนอตริยาบาเอโตมาเยดาจังละพะเนยินวยจันลาปุราบอเฮ ไทเม้เนงาจิเวซุยนออคุลุลาปูปี้แมมะเทมาอูโตมาเนสกาบาเลงาเนนีเนียบาผิดทาลุเนอมะปูเวเนนีมาเลลาสกาเปียราอะนัมลออตวามลุเนบาแมเลมติอูญาติยาญะซางเลโทปิยอเปียวไลเลยาโตมามาตะฮาฮาเนตะโบจะมะซงผิดอองชินีโรรีนีมางาโรญาติยาเนเอเนียรามะฮอเตตวนตะโรเนียเยสกาเรโกมะจ้าหันปิยอปิยอทองตองเมทองเนรีเกเกเก นี่นัวเสดนาเนลาปูปิยอเลซ่าตาวราโพเอลูเปียวปิยอโตมางาชินีจันตะขวัญเก็บไปละพัดตวยอายาปายาซานีเยเฉยญาติยากะเฮ้โตมางเมเดียวแค่ซานีลูเพ่ผิดมะเลโหเตียกูเลขอไลอูลิเฮเอลูเปียวไลเตตั่วโตมางาตะโบจ้าสวายเยไลปิยอซ้าสิเจนิโกไรต้อขอไลปาล่ะฮะเฮ้งาขอลูเปกามามะเลตูอะตะช้าหยาเปียงลาเยลูติสรอมะขอเบเนเบลามาเลงาเล่มขอไหนมาง เนนัวเอ็กแคนจูมุยมาปาเรมะพูลาเนตั้วขอจีเอลูโตมางาตะเมนเปียวเลียญาติยากะนีมองชิอองชอกตั้วปิยอนีมองคณะนาปิยอละพะลีลาซาไลอองลีเอลูตั้วขอเยคามะนีมองงาพะย้าบอมะเซนลาดิอะนาวยาวเตคันโตมองงาอะซะเรยางามะเปียวหูลางาเตียวแท้ดาซอยินเนอะคุลูลามะปูปี้บาบูลุเอลูทับเปียวเยตั้วญาติยากะชะสนูมูยาเนโตมองเนาะ นี่ปักยาเยอตออเปียวตะเตงาผีเนี่ยเปลี่ยนไตล่ะมะล่ะเปียวเอ้หลูเปียวเลียตู้มามาเปียเปียตะเลอมูยาเนตะจี้โหรอไตมะเปียวบาเนฮางาคินโลซ่าหาบาเอ้หลูเปียวปิยอเนียมาถั่วตวายเอริคามะญาติยากะกุนีมาอตออเปมันนี่บีลายเปเปมันมาอูอะคุโลละวะราเปียวเสียก้าวมาเรฉันเนมาเนียราโออะเซนปีเยล่ะอะเซนปีบาเร
အခုလိုနေခွင့်ပေးထားတဲ့အတွက်ညလေးကိုကျေးဇူးတင်ပါတယ်အမှန်ပြောရမယ်ဆိုရင်ကျမတို့ကတော့ကိုနီမာနိုမိသားစုကိုကျေးဇူးတင်နေကြတာအရင်ကဆိုရင်အဲ့ဒီ channel မှာခြံဆောင်ထားတာဘယ်သူမှမနေကျင်ကြတာနဲ့ဒီတိုင်းထားတော့ channel ရအုံပြီးလေဆိုတာအရင်ကပျောက်တာပဲအခုကိုနီမာနိုရောက်မှပဲစိတ်ချလက်ချထားလို့ရတော့တာစိတ်ချပါဗျကျွန်တော်တို့ရှိနေတဲ့များတော့အဲ့လိုတခြားနာမပျောက်စေရဘူးကျွန်တော်တို့ဆောင်ရှောက်ပေးပါမယ်ကျေးဇူးတင်ပါတယ်ကိုနီမောင်ရေအဲ့လိုပြောဆိုနေစဉ်တုံးမပြောင်းရောင်းလာတဲ့အတွက်စကားရက်သွားပြီးတော့မြတ်တရာတို့ကမန်တက်ရှိဟာဘက်ကိုပြန်သွားကြလေတယ်အဲ့ဒီခါတုံးမောင်ကညာလေးကမင်းကိုဘာတွေပြောသွားကလေးနီမောင်အဲ့လိုပြုံးဖြီးဖြီးအမူအရာနဲ့မေးတယ်ဘာမှမပြောပါဘူးကွာခြံကိုကောင်းကောင်းဆောင်ရှောက်ပေးဖို့ပြောတာပါညာလေးကသဘောမနှောတော့ကောင်းပါရဲ့ဒါပေမဲ့မာနတော့ကြီးတယ်ကွာတော်ရုံလူဆိုရင်အဖက်လှုပ်ချင်တာမဟုတ်ဘူးမင်းကတော့ခင်းနေမင်းနဲ့ပုံပေါ်ရင်နော်ညီမကဘာမှပြန်မပြောဘဲနဲ့ပြုံးနေလိုက်ပြီးရင်တော့လက်ဖက်တစ်စုံကိုခက်စားပြီးဖျားဘက်ကိုထွက်လာခဲ့တယ်။အဲဒီအခိုက်အတန့်လေးမှာသူ့ရင်ထဲမှာဆော့ဆွားနဲ့မတူဘဲတက်ကြွပျော်ရွှင်လျက်ရှင်နေလိုတယ်။အလူပွဲရဲ့မတိုင်ခင်လော့စပီကာအတန်ချဲဆက်ကတရက်ကြိုရောက်တယ်။လော့စပီကာရောက်ပြီးတော့ဇက်ထုပ်တွေဖွင့်ပေးခဲ့တဲ့ကတရားလုံးပျော်ရွှင်တွေ့ကြကြန်ရှိကြတယ်။ရွာလန်းတစ်လျှောက်မှာလည်းပြားပန်းခက်မြသွားလာလှုပ်ရှားလျက်ရှင်နေကြတယ်။ရွာလေပိုင်းမှာဖွင့်ထားတဲ့တရုတ်လူမျိုးအထောင်ရဲ့ကုံဆောင်ဆိုင်မှာလည်းလက်မလည်အောင်ရောင်းရတယ်။ညနာချိန်မိတ်ကပ်ပေါ်ဒါနှခန်းနေပါနေစူးစီးအဝေထိန်လုံချီမအစလက်မလည်အောင်ရောင်းရတယ်။ကျင်းလက်တော်ရများမှာနေကြသူတွေမှာစပားပေါ်ချိန်ငွေပေါ်ချိန်မှာဝယ်ထားတဲ့အဝေထည်တွေကိုတစ်နှစ်ပတ်လုံးတစ်တားရဲမှာထည့်သိမ်းထားကြရပြီးအလုံးနဲ့လက်နဲ့မပြတ်အောင်လုပ်ကိုင်ကြရတယ်။အခုလိုဒီနေ့တစ်ခါကျင်းပါတဲ့အလူတန်းရှိမှတစ်တားရထုတ်ပြီးအစွမ်းကုန်ဝတ်ဆင်ပြင်ဆင်ကြရတယ်။တချို့ဆိုရင်တော့ဝေပေးဒီတိုင်းတိတ်ထားကြပြီးအလူတန်းရှိမှထုတ်ဝဲကြရာကော်ရီကော်နဲ့မပြောက်သေးပဲမမတန်းတော့ညီအတိုင်းပဲရှိနေတယ်။အလူအကျုံလေးမှာဘိုကလေးမျိုးမှတောင်းရောက်ငားရန်ထားတဲ့စိုင်းနဲ့ဇပွဲရောင်းလာလေတော့တယ်။အဲဒီခါနီမောင်ဟာသူ့မိတ်ဆွေဘလူးငတိရှိဟာကိုတွားတယ်။ငတိနဲ့တွေ့တဲ့အခါမှာငတိဒီညရွာမှာစိုင်းပွဲဇပွဲတွေရှိတယ်။မင်းလာကြည့်ဦးမလား။ငါလာလို့ဖြစ်မယ်မထင်ပါဘူးတကယ်ချင်းရဲ့။ငါရဲ့ပုံမှန်ကတောင်တွေ့ရင်လူတွေလန်ပြေးကုန်ကြမှာပေါ့ကွာ။မင်းကဒီပုံစံအတိုင်းနဲ့တော့မလိုက်ခဲ့နဲ့ပေါ့ကွာမင်းကလေနည်းနည်းကြည့်လို့ရှုလို့ဖြစ်အောင်ဖန်ဆင်းပြီးမှလိုက်ခဲ့ပေါ့ဖြစ်ပါမလားဖြစ်ပါရဲ့ကွာမင်းလည်းတင်ငယ်မှုအလူငွေထည့်ထားတာပဲလာတင်တာပေါ့ကွာလာတော့လာကျင်တာပေါ့ကွာဒါပေမဲ့ငါ့မှာအဝတ်အစားမှမရှိတာဘယ်လိုလုပ်ရမလဲငါအဝတ်စားတွေဝတ်လို့ရမလားငါယူပေးမယ်လေအဲ့လိုဝတ်လို့မရဘူးကွာငါတို့ကလူနှဲရပေးတာအဝတ်တွေဝတ်လို့မရဘူးအဲ့လိုဆိုရင်မပူနဲ့ငါအထောင်ဆိုင်ရပစိုးနဲ့အင်ကြီးဝင်လာပေးမယ်အဲလိုပြောပြီးတော့နောက်တနေ့မှတရုတ်ဆိုင်မှာပစိုးတစ်ထည့်အင်ကြီးတစ်ထန်ဝယ်ယူသွားလေးတယ်ကဲမင်းရဲ့ပုံမှန်စံတန်ကိုလည်းငါ့ကိုအရင်ပြပါဦးကွာမင်းကလေငါရဲ့ကိုခဏောင်ကြီးမင်းလန်သွားမှာပေါ့တငယ်ချင်းမကြည့်ချင်ပါနဲ့မင်းနဲ့ငါနေရတငယ်ချင်းဖြစ်တာကြာပြီပဲကွာမင်းရဲ့ပုံမှန်စံတန်ဘလို့ပဲဖြစ်ဖြစ်ငါကမကြောက်ဘူးပြမှာဒါပြပါကွာမင်းစိတ်ထင်ရမကြောက်ပေမဲ့ငါ့ကိုမြင်ရင်မင်းရဲ့တွေ့လန်သွားလိမ့်မယ်ဒီတော့မင်းကြည့်ချင်တယ်ဆိုရင်ငါ့ကိုလက်တစ်ဖက်လောက်ကိုပဲအရင်ကြည့်ပါငါရုပ်ထုရဲ့နောက်ဖက်ကိုကြည့်လိုက်အဲလိုကြားတဲ့အတွက်နီမောင်ကရုပ်ထုနောက်ဖက်ကိုလှည့်ကြည့်လိုက်တယ်အဲရီကစောင်းကြောက်ထိုင်နေတဲ့ဘလူးရုပ်ထုနောက်ဖက်မှာတဘိုးလုံးခန့်ကြီးရဲ့လက်ကြီးတစ်ဖက်ထွန်လာတယ်လက်သေးချုံချုံအမွေးမြင်တွေနဲ့ကြောက်မက်ဖွယ်ရာရှိတယ်ဒိုးစီကမှနီမောင်ရဲ့အစိတ်ထဲမှာတော့မကြောက်မိဘူးဘာလို့လဲဆိုရင်တော့သူ့ရဲ့စိတ်ထဲမှာဘလူးငတိကိုကြောက်စရာကောင်းတဲ့ပရလောကသားထက်တနာစရာကောင်းတဲ့ပရလောကသားဖြစ်တိတ်ထားတဲ့အတွက်ကြောင့်ဖြစ်လေတယ်။အေးဟုတ်တယ်ကွာ။မင်းရဲ့လက်တစ်ဖက်တောင်ဒီလောက်ကြောက်ဖို့ကောင်းနေရင်ဒီကုံလုံးဆိုရင်ဘယ်သူမှကြည့်ဝင်ကြမှာမဟုတ်ဘူး။ဒီတော့မင်းအနေနဲ့ငားနေလိုက်မယ်ဆိုရင်လူတယောက်ကိုကြည့်ပြောရှုပြောဖြစ်အောင်လုပ်ပြီးတော့မှလိုက်လို့ရမှာပေါ့။ဒီလိုလုံးလေငားဖန်ဆင်းပြတာကိုမင်းရဲ့ထဲမှာကြည့်နေအနေတော်ရောက်ရင်ငါ့ကိုပြောပြ။အေးကောင်းပြီ။ညီမောင်ကဘလူးရုပ်ထုအရှိတ်အဟုန်မှာနေအောင်ထိုးကြနေတဲ့ကွက်လက်ရှိရာကိုကြည့်ရင်ခနာကြတော့နေအောင်ထိုးကြနေတဲ့ကွက်လက်ထဲကနေအရင်မဲကြီးတစ်ခုပေါ်လာတယ်။အရင်မှာထမ်းမေပမာရှည်လျံလွန်လာတယ်။အရက်သိရှည်လွန်နေတဲ့ငတိကအများဆုံးလူတရက်တတလောက်ထပ်မပူစင်းနဲ့။အဲလိုပြောလိုက်တဲ့အခါမှာနေအောင်ကြီးမှာပေါ်နေတဲ့အရင်မဲကြီးကပျောက်သွားပြန်နေ။ခနာကြတော့ပေါ်လာပြန်နေ။အရက်ကအနေရောဖြစ်သွားတယ်။ကိုလုံးကပုံလုံးလောက်ကြီးဖြစ်နေတယ်။အရက်ကတော့တော်ပြီ။ဒါပေမဲ့ကိုလုံးကတိတ်ကြီးနေသေးတယ်။လူတရက်ရဲ့ခန္ဓာကိုယ်လောက်ဆိုရင်တော်လောက်ပြီကွာ။အဲလိုပြောလိုက်တော့အရေးမဲကြီးကပြန်ပြောက်သွားပြန်နေခဏကြာတော့နေရာအောင်မှာလူတယောက်ရဲ့အရေးတရံကပေါ်လာတယ်အရက်မောင်းရောအလုံးထည့်ရောအနေရောဖြစ်လေတယ်အေးအဲ့ဒီတိုင်းပဲဟုတ်ပြီ
งาดีมาปะซูเนอินีทาเกเมญาจายเมลาเกงายัวไทกะทั่วซ่องนี่เมเนาะงาลายเมยะมั่มิบะมะลาลูโอมั่มมิดิเมงาเวลาเยปะซูเนอินีอะเซงโกงามั่มิยาเบนาบีเมยะงารุยัวตามามะหุดาตรียาเนติไนนาบอกวาไอ้หลูเปียวซูปิยอนีมางาเปียนลาลีโรเรမင်းလေးပိုင်းချင်းလောက်ခရေကဆိုင်ဝိုင်းကတင်းနေပြီဖြစ်တဲ့အတွက်ကြောင့်တရားလုံးပြပန်းခမ်းရစီကနေလေးတွေလူပြူအပြူကာလာတာကာလာသမီးတွေမှာအစွမ်းကုန်မုန်းမှန်ချေတာပြီးတော့အဟိပြနေကြတယ်။ကာလာတာလူပြူတွေကလည်းမိမိတို့ပူပန်းနေတဲ့မင်းကလေးတွေမြင်တာအောင်လူလုံးပြကြရလေးတွေအဲလိုတခြားလူပြူလူရွယ်တွေအလုတ်ရှုပ်နေကြတဲ့အချိန်မှာမိမောင်တယောက်မှစိတ်ကနာမနေအောင်ရှိနေတယ်။ဘလူးငတ်တီကိုတွားခေါ်ထားပြီးတော့မှတကယ်လို့ရောက်လာပါကအစင်မပြေးပါမလားလို့စိတ်ပူနေတယ်မတေတရဘလို့ပုံစံနဲ့ရောက်လာမယ်ငါအရေးထက်ကြည့်နေရဆိုတော့သူ့မျက်နှာကိုလည်းမမြင်ခဲ့ရဘူးအရင်အမောင်းနဲ့ကိုလုံးကိုရီကတော့အနေတော်ပဲဒါပေမဲ့ရုပ်ရည်ကဘလို့လာမယ်မှမသိသေးဘူးတော်ကြာကြောက်စရာကောင်းတဲ့မျက်နှာနဲ့များရောက်လာမယ်ဆိုတော့အခက်ပဲကွာအဲလိုတွေးတော့ရေအဲရီခိုက်မှာပဲဒိုးမောင်ရောက်လာတယ်မိမောင်မင်းပွဲသွားကြည့်မှာမဟုတ်ဘူးလားဒိုးနဲ့အတူတူသွားကြမယ်လေမင်းသွားနေတော့ကွာငါအဲ့တဲ့တယောက်လာမှာဆိုလို့အဲ့ဒါချိန်ထားလို့စောင့်နေတာကွာဘေးရဲ့တယ်လေကွာမင်းကလေအထက်ဘက်ကအလင်လာမဲ့ဒိုးရဲ့မိတ်ဆွေပါကွာမင်းကလေဟာတကယ်ရကြမှာပဲဧည့်သည်ကရောက်လာသည်လေငါညနေတုန်းကညာလေးနဲ့တွေ့လို့ तू ကမှားလိုက်တယ်ဘာလဲလေ तू ကတကြီးသမီးဆိုတော့ပွဲကြီးဖို့ဖြာနေရကောင်းကောင်းရတယ်လေကွာအဲ့ဒါဒိုးနီးယောက်အတွက်ပါဖြာတစ်ဆက်ပို့ယူပေးထားမယ်တကြီးသမီးကိုနော်ကန်တယောက်နဲ့အတူတော်ရဲပြီးတော့ပွဲကြီးခွင့်ရတာနည်းတဲ့ကုသိုလ်ကမဟုတ်ဘူးနော်မင်းဧည့်သည်ကိုထားခဲ့ပြီးတော့ငါနဲ့တောင်လိုက်ခဲ့စမ်းပါကွာမင်းကလေအဲ့ဒီစကားကြောင့်နေမောင်ကတက်ပြင်းချလိုက်တယ်။အဲ့လိုမဖြစ်ဘူးဒိုးမောင်ရဲ့ဧည့်သည်ကတနေတစည်းရလာမှဆိုတော့ငါမရှိလို့မဖြစ်ဘူးကွာ။ဒီတော့မင်းဖတာမင်းတွားလိုက်ပါတော့ကွာနော်တကယ်စင်။အဲ့ဒီစကားကြောင့်ဒိုးမောင်မှာများစွာစိတ်ပြက်လက်ပြက်အမူအရာမျိုးဖြစ်သွားတယ်။မင်းကတော့တကယ်လူပါပဲကွာ။တခြားကာလာသားတွေဆိုရင်ညာလေးရဲ့အနာကိုကတ်ချင်ကြလို့နေမျိုးမျိုးနဲ့စူးစမ်းနေကြရတာ။အခုမင်းကတော့ဟိုကလာပါလို့ခေါ်ရတာမှမတော်ဘူးဆိုတော့တကယ်ကိုအံ့ဩစရာပဲ။အဲလိုပြောဆိုပြီးတော့ထွက်သွားတယ်တခြားသူတွေရွာစင်ရွာယိုတခြားပြားပန်းခတ်တယ်လို့တွားလာနေကြတဲ့အချိန်မှာမိမောင်တယောက်ကတော့ရွာနောက်ဖက်အဝင်လမ်းတစ်ပေးမှာရှိတဲ့ပြင်းမပင်ကြီးအားမှာတယောက်ထဲထိုင်ပြီးတော့ဆောင်နေတယ်အဲလိုထိုင်ဆောင်ရမှာလဲမြင်းမြင်းထင်းထင်းနေရမှာမဆောင်ဝင်ဘူးတခြားသူတွေမြင်ပြီဆိုရင်တမျိုးတမျိုးထင်မှာဆိုတဲ့အတွက်ကြောင့်အမောင်ရဲ့နေရာကနေထိုင်ဆောင်ရလေတယ်ဒဇာမုံလာဆန်း14ရက်နေ့ညရဲ့အလင်းရောင်ဟာအစွမ်းကုန်ထုံးလင်းလျက်ရှိတယ်မိုးရိပ်မိုးနဲ့အငွေတက်မကုန်သေးတော့လေနေမောင်နှင်းဖွဲတွေကကြာစင်းစပြူလာလေရာအတန်းငယ်အေးစပြူလာပြီးရွာဦးကြောင်ပန်းမှဆိုင်းချီတန်းတွေကိုအတိုင်းသားကြာနေရတယ်။ရွာစဉ်တခြားမှာလေသူ့ရင်ရှိကိုရင်ရှိထွက်ပြီးမိဟိမိတိုင်းတွေထွန်းထားကြတယ်။တချို့ကဝလုံးတန်းတွေတန်းပြီးတော့ဖျောင်းနိုင်တွေစင်းမီကွက်တွေကိုထွန်းထားကြရာလင်းထိန်လေရှိတယ်။ရွာလန်းတခြားဥတဟိုသွားလာနေကြတဲ့လူတွေကိုအတိုင်းသားမြင်နေရတယ်။ညာဦးပိုင်းချိန်ရောက်လာတဲ့အချိန်ငတိယရောက်မလာသေးဘူး။ဒီကံခုထိဘာကြောင့်ရောက်မလာသေးရလဲလာလို့မရရင်လားမသိဘူးအဲလိုတွေးနေစဉ်မလန်မကန်းမှရှိတဲ့ဒေါ်ရန်ဘတ်စီကနေစူစူဝါဝါအွန်လိုက်တဲ့ခွေးဟောင်တန်တွေကိုအရင်ဆုံးကြားရတယ်ခွေးဟောင်တန်တွေကတစားတစားရွာလန်းဘက်ကိုနေလာတယ်ဒီမှာမှအဲ့ဒီခွေးဟောင်တန်တွေကြောင့်အနေငယ်ရင်ခုန်လာတယ်မတီလာပြီထင်တယ်ဘလို့ပုံစံနဲ့များရောက်လာမလဲမသိဘူးအဲလိုတွေးနေစဉ်လာရောက်အောင်မှရွာလန်းဘက်ကိုတင်းပြင်းပြင်းလျှောက်လာတယ်လူရိတ်တရံကိုလှမ်းပြီးတော့မြင်ရတယ်။သို့တော့ငတိဖြစ်မဖြစ်ကိုတော့ကံတီကံမမတည်နိုင်ပေ။တခြားရမရွာသားတွေပွဲလာကြည့်ရလဲဖြစ်ချင်ဖြစ်နိုင်နေ။အနားရောက်လာတော့မိမိဝယ်ပေးထားတဲ့ပစိုးနဲ့အင်းကြီးကိုမှတ်မိသွားလေ။ငတိမဟုတ်လားဟိ။ဟုတ်တယ်တငယ်ချင်း။ဟာမင်းရလေကွာလာလာနောက်ကျလာရည်လား။ရွာရဲဝင်မှုအတွက်ရွာဆောင်တဲ့ကိုခွင်းနှောင်းနေရလို့ကြာသွားတာမလို့စိတ်မရှိပါနဲ့ကွာ။ဟွန်းမင်းတို့လောကကလည်းအတော့ရှုပ်တာပဲနော်။ဟုတ်တယ်ကွာ။မင်းတို့လူလောကနဲ့မတူလူလောကမှာကရွာအုပ်ချုပ်တဲ့လူကရွာမှာပဲရှိတယ်မြို့အုပ်ချုပ်တဲ့လူကမြို့မှာပဲရှိကြရလေပရလောကမှာကျတော့သူ့ပိုင်နဲ့ကိုယ်ပိုင်နဲ့တွေ့ရအများကြီးရှိတော့သူတို့နေရာဖြတ်သွားရင်သူတို့ခွင့်ထောင်းရသေးတယ်ကွာအဲဒီနောက်လာရောက်တဲ့ငတိရဲ့ပုံမှန်တရံကိုကြည့်လိုက်တဲ့အခါသူဝယ်ပေးထားတဲ့ပစိုးအင်းကြီးတွေနဲ့အစဉ်ပြေပြေတွေ့ရတော့မှစိတ်သက်သာရရသွားတယ်ငတိဟာရောင်တဆောင်ထုံထားပြီးတာမန်လူတယောက်ကဲ့သို့ပင်ရှိလေတယ်ဘလို့လေဒီတော့ဆိုရင်တော့ရပြီလားရပြီရပြီဒါတော့ဆိုရင်ရပြီအချိန်တော်အတော့နောက်ကျနေပြီကဲသွားကြရအောင်နှစ်ယောက်သားရွာလန်းအတိုင်းရှောက်လာကြရင်ပွဲချိန်နေနေပြီဖြစ်တဲ့အတွက်အားလုံးပွဲခင်းတဲ့ကိုရောက်နေကြပြီဖြစ်တဲ့အတွက်ကြောင့်ရွာလန်းတစ်လျှောက်လူသွားလူလာရှင်နေတယ်
တရုတ်ရှောင်းလာတဲ့တချို့ခြံဝန်းတွေကနေခွေတွေကစူးစူးဝါးဝါးနဲ့ထိုးဟောင်းနေ။ခြံဝန်းတွေရောက်တော့လူတွေကပြင်နေတယ်။ဒေတာအတွက်အစားအသောက်ရောင်းတဲ့ဆီဟာလေရှင်းနေစီမိကွက်တထိန်ထိန်နဲ့ဆီကလည်းရှင်နေတယ်။စက်စင်ဟာမန်တန်နဲ့တဆက်တည်းဖြစ်တဲ့အတွက်ကြောင့်မန်တန်တိမ်မာလူတွေပြစ်ချက်နေနေတယ်။ဒီမောင်နှုံတွေရောက်ကတော့လူရှင်နဲ့အမောင်ရဲ့နေရာနေရပ်ပြီးတော့ပွဲစီတွေခနာကြတော့ပွ
ဘာမှဖြစ်ပါကွာတခါတလေလာတာပဲစိတ်ဤတာနေပါမိမောင်ကစိတ်ဤနေပါလို့ပြောတော်လေမတရားတော့ကနာမငယ်ဖြစ်နေတယ်တကောင်ရဲ့ချင်းကရောက်တဲ့အခါမှာငတရားတကယ်ကြီးဟိုမှာတော့တစ်ခုခုဖြစ်နေပြီထင်တယ်ငါလည်းဘယ်တွင်တင်းကျပ်ပြီးတော့အယံပူလာတယ်ငါနေလို့မရတော့ဘူးအဲ့လိုမျက်စိညံ့တာပြန်နေပြောတယ် အရင်ကငတရားမိမောင်တန်းနေတဲ့ကြားပဲရုပ်ပြက်ဆင်းရဲအမူအရာဖြစ်လာပြီးတော့ပြန်သွားလိုရတယ်။မိမောင်မှငတရဲ့အမူအရာကြည့်ပြီးတော့နားမလည်အောင်ဖြစ်မိရဲ့။အချိန်မီများကြောင်အေးပျော်နေသေးမသေးပဲ။နားရဲမှာမိမိကိုခေါ်နေမှန်းသိရတဲ့အတွက်ကြောင့်နှလုံးဖွင့်ကြည့်လိုက်တယ်။အပြင်ဘက်မှာအမောင်ရဲ့တွေ့ရှိနေသေးတော့ကြောင့်ဘာမှမမြင်ရတော့လဲအတန်ရော့ကြာနေရတယ်။တကယ်ချင်းငါ့အမြင်လာခဲ့ပါဦး။ငါဒ
ไปเสียเรียงลาบิโอเงาเท่าตาจ้าเลยเอาสาเปียสีรูเลยอยู่ตาจ้าบีเมียนี่ลาเกว่าทั้งยังเจเอ๋งาคุเรียงลาเกเมเอ๋ยลูกเปียวเปียวนี่มางะเนี่ยเข้าตาตะเลกูอยู่บีโมมลีมีเลกเวชียกูทลาเกเลยเลกเวชียนี่เอาเยาเจก้าปลุงเงติจ้าอยู่จีมาตงลงจีเลนี่เปียวละก้าวไทยเนี่ยเนี่ยเอามาเลยมีเจนจีพี่นี่เอาจุยารีจ้าบีเทรูจ้าจ้าอยู่จีเลบีมา แต่งเงี้ยอย่างเนี่ยดูเรื่องจุดขึ้นเนี่ยปัจจัยทางเราจุยอะไรแต่ปลุงเงี้ยเดียวดูข้าวปีกันเลยยันดูเรื่องแล้วจะไปพี่ยามีไอ้ยังงงงายเอาด่านเนี่ยตุสกับพี่นายเนี่ยคุสกับมาพี่นายนะที่จุเนี่ยเลี้ยงหัวสุดท้ายลูกพี่ยามีไอ้ลูกจุดดอกพี่ยอดด่านเนี่ยเอริเลี้ยงจูโก้สับพี่นายดอยไปลุยเอาจิวเนี่ยมาพี่ยันทางไปได้ด่านเนี่ยตอนรอเราจะมาเผยเขาเนี่ยนี่ยี่ตันจีปอทลายเลยแต่เจ้าเอริแต่เนี่ยที่พี่วีพี่ยอดอยาก
นี่มองฮะญาเอเป็ดแต่ชิงจ้าไอ้ฉันเนี่ยด้วยตึ๊บเป็นไอ้ยาออกมาแต่ยี่ตัวเอลายเนี่ยจะเชื่อไม่ไอ้เบี้ยตัวนี้เลยไอ้ลูกไอ้เบี้ยตัวสิไอ้แม่เทม่าไปลุงกันเดียวเปลี่ยนด้วยมาดิสะสมีไปตัวนี้เลยไม่เกลียดลูกบ่ตั้งยี่จีงามิชิลงไต่ตมารุยังลาไปเนาะงาเอาทุ่ชิมังกุเนสุดท้ายจ้างามาไปลุงมาลุงมีอารมณ์ไอ้ลูกเช่นนี้รู้ตัวงาเอาทุ่เอากายนารุยกูยูเปียทัดตัวจ้าเลย ถ้าพี่พามาไม่จะนอกบ่ฮู้ล่ะคุณรออารมณ์อยู่เพียงลาเลยเอรีใช่ไหมไม่ยอมลาไปเชื่อแม่กวนโจเพียวไปเลยตาเนี่ยงาตรู้น่าเลยตัวไปรอเต็มป้องเนี่ยทุ่ตาไปรอเห็นอาเจี๊ยสิริอารมณ์เจียลาเกลี่ได้ไหมตัวที่อาเดียวกันเราเลือดตัวเอกว่าเชื่อเลยกว่าไม่ยอมงาขอดามีเราทะลุเพียงเสียมกามูพามาเสียมกามาเพียงเนี่ยตั้งใจเมื่อกูยี่ไปรองาลุ่มยาคุยยาเกลี่ด้วย ไม่เอาเจสุดที่เอาไหมถ้าไม่แม่เนี่ยงานนี้เราคุยอารมณ์ยังไงจริงเหรอฮึมมาลุเลยมาลุยเอาสาวไทยนี่อากูลุยอาตีตัวพิศรอดีนี้มาสั่นหนุ่มยาเราถ้าจะพูดว่าตีนี้เอาพี่มุ่งไม่ใช่เลยเอริสกันใจข้ามานี่มาอย่างไหนมาเสมาการเพื่อเชนเอตุฮากันเนี่ยพี่ตัวลีเลยเช่นเดียวกันเมื่อตอนสุริมาตีเอาเนี่ยคุยข้อยอารมณ์มีเกิดตุขันใจยังลีเลยเมื่อที่นี้มาเวสั่นหนุ่มยาเราหลังกันดี ทีเกลูใต้เสียเวลาเมื่อสุ่ยเมื่อเรื่องหากรายมากาเกวี่ส่งชาวบีบ้าเมื่อตั้งเอเจมาเพียบผู้ตั้งเอเจลูลูเจเชียงยันใต้แคลุยาบีเมื่อมันยาร์สวาเรจาร์เมื่อเชียงยันนามาโมฮอบเอาเอริสกาจาร์เอเจมาหนีมางาเสียเปียลเปียมุยานีไปลุงเอเดจ้าอยู่หนีมาทันชาไลเดแต่เราเลยเสียเปียหนีมาเนกว่างาเมื่อเรื่องยันนี่เราพบอุสารีไปทากีบ้าเมื่อเปียงวิวเรื่องงาไม่รู้จะมาเอากว่า เมื่อเนี่ยคุยอาหมาไปเสมาการพิมีนาบ้างาปีเดียงวิวเราอยู่ทะเลป่าตั้งเอเจงงามาชีเรน่าเอเยจ้าอยู่ทุ่งจีชีเรอามาชาจีเมนตุเลเมนาปีไม่ออกมาจากชีดาเรชีดีเรพามยาเลดิอาเนี่ยมาวิไลเนียมาเอกาเนเซลาเจเรเลยตัวชีเรเมื่อเราได้ดูแลตัวข้าอยากไปรับทบีจ้าลูเมื่อเราเก้าเนี่ยเลยลุนเมจีเนี่ยเลวจีเลยอะไรของเมื่อที่เรามาเอ้ยที่เอ้ยเลยยาพระเจ้าลุยเลวลุมีอาเดเลสุโร
every layer out there, ma, she on tight to the tashi, that's how Louis Lulumiarabe. Tavian Beloloa Male. A council arrow, Mentorone may sweep Pueblo Lomeso no Yalime. A good dinner gulubo. A jingala lotamia Lurigo, Nan now Shaniro, but Duma Malowin's other lobo. Meninga may sweep Pitaroma, Pamam Pitoli, Popula. Dio, me a let you lote, throne at Missway Piana Lopiro. Eva Gua, maybe you're a dinga lobame. Gay. ငါတော်တော်မဲတငယ်စေမင်းအိယာနိုးလာရခါငါပြောတဲ့အတိုင်းငါရုပ်ထုတ်စီရဲ့အောက်မှာရှာကြည့်ရင်မင်းအတွက်ထားပေးခဲ့တဲ့ငွေတွေတွေ့ရလိမ့်မယ်။နောက်ငါ့ကိုတရားရခါအလူတန်းလုတ်တဲ့ခါမှာအမြပေးဝေလိုက်ပါတငယ်စေ။အဲလိုပြောပြီးတော့ငါတရားလကောင်းလက်ထဲမှာတင်ပုံနဲ့ရုပ်ထုတ်ကြည့်ကိုရိုက်ဖြိုချလိုက်တယ်။ပြီးရင်နောက်သူ့ကိုနှုတ်ဆက်ပြီးတဖြည်းဖြည်းနဲ့ဝေဝါးပြက်ွက်သွားလိမ့်တ
ตัวเอี่ยมาโนเลโนเจ้าโยเจเชียตุลันจิไลตอมาจุยาโรบีอันออเซเนเนียมาทาบีอันเอาตัวจีเรคาเอเมเทมาจุยมีอะไรได้เจ้าโยทุจีมาแต่ซาเซียวกวยบีมีบ่ปงจานีเราจุยาเรนิมามาเอริเจ้าปงยูจีปิโรยินเนมาโซเนนีเรไม่สวยยินชาทามาโมโหตาเจนเดียเปียเซซงซงตัวตุลูแคนซานีอะไร พี่มาพี่อะไรเงี้ยดิเมื่อคุณลูกพี่อะไรงาจำยาลาแต่เงี้ยจริงเหรอไอ้ลูกตาเยี่ยยุ่นในมีอะไรเนี่ยสิเรามาเลยตัวเวลาไปเนี่ยประสูเนี่ยเอ็งยี่ก็วิสันอะไรเงี้ยเปิดมันแต่งูทรียานี่เลยไอ้เรน่าเฉยเลยไม่ชีโร่เลยด้วยเงี้ยมาท้าให้ได้จะปองจีพี่เนี่ยกูตัวสาวชาวกุยจีเรียกเขาตัวเอ็งไปเนี่ยเอ็งยี่เนี่ยประสูจุยาไปรอไอ้ยี่ด้วยมาไม่ตัดทางหัวจุยาลีโร่เลยไอ้เรียมาซาปีน่าไปมาพลุงเงี้ยเดียวลงมาไม่จุย
อเพเนสยาจิอุบังกานุเนตุยฮาเรเมมะนะลิงเนยะเอียถั่วตวาราโมจุเตติเปียยอมลาลุอเพรัวไลลาจาราตาเยอะราเนสยาอิอุบังกางาบาอะเชนีบาทุตะเลนิมังทุเรสยาจโนเอียอดออะจองซงโกเปียวปะเมเอกวาโดแลเมโอเซมะซาเนกะเทยเซ่ฉะบียาเนไลลาจาราเวกะยอดตาเอ็นเปียยอดอญาอุบังเฉิงโกยองเนเจวี เอ้ยเอาจอกนี่มางะบลูงะติไปแก่ได้งวยดอกกูปะไปแล้วอจ้องซงกูเปียปะไล่เตหึดาเพ็ดตูไม่ชื่อหรอกบ่ဟုတ်တယ်အမေဘလူးငတ်တီအဲ့နေရာမှာမရှိတော့ဘူးသူနေရာရွှေသွားပြီအမေရဲ့ချင်းရလေကွယ်ငါးစိတ်ထဲမှာတော့တားချင်းတယောက်ဆုံးမသွားရတယ်လို့ပဲစေမကောင်းစွာနဲ့ပြောလိုက်တယ်အဲ့ဒါနဲ့ဒီမောင်ကငတိမာသွားတဲ့မလောက်ကောင်းတဲ့လေကြီးအကြောင်းကိုပြောပြလိုက်တယ်ချင်းဆရာကြီးဥပန်ကောင်းကတလူပြောတယ် ခမရုမိသားစုဟာဒီအရင်နဲ့အဆက်ပါဝင်ရတယ်ပရာလောကသားတွေကလည်းခမရုကိုလက်ခံကြတယ်အဲ့ဒီလေကြီးကလည်းတနေ့ကျရင်ခမရုလက်ထဲကိုရောက်လာမှာပါကျုပ်ခမရုအဲ့ဒီအရက်ကိုခေါ်ခဲ့တာအဲ့ဒီအကြောင်းကလည်းအဓိကပါပါတယ်ဆရာကြီးလောကမှာဒီလိုစမ်းချေတဲ့အကြောင်းမျိုးတွေရရှိနေသေးတယ်နော်ဒီလိုအကြောင်းမျိုးတွေကအခုမှရှိတာမှမဟုတ်တာကွယ်မြတ်စွာဘုရားလက်ထက်ကလေးရရှိခဲ့တာပဲဘယ်မှာတာမင်းကြီးကိ
Erika Uba Shinga Chanomatilo Mibia Sia Blungati Sure Jayojia Sagapionai Losha Dwalan is Raho Pamala Jayojiaro Sagalemapionai Lole Belone Mamalili Taime Tu Ami Punide Bra Locata Pete Taisa Bluani Pansen Pianida Down let the Saluria Mamia Matayau Tune Assashire Duada Mia Jara Blungati Puri Atane Losha Mugo Nima Tiaga Lebiro Janetu Riale เนี่ยเลยไม่มีไหนจ้าเลยไม่จ้าไหนมาอูอะโตสันใจอาเวเนาะจ้าโยโก้ปลาโลกาทาเรียอามีปิวเอสุราลูโก้วิญญ์ปุกัดอะไรตัวเลยลูดิอาโก้วิญญ์ตะคุกาลายาปุกัดเอสุยอามังปิโยกาปุกัดเอลูเทนะจ้าเอยาสุยตะคุเรมังตั้งแต่จีเมนและแทมีบียงเงี้ยตัวกาเมนจิโอมีโยมเตปิวอาโก้เนี่ยมีบียงจีอาเซซูโรมูปิโยดีจงโยมาปตัวอ่วนทั้งอันนี้ไอ้ลูยี่ยูไลเดคามา ตะกาวามาท่องท่าได้จ้าโยกะยกชี้ลุช่าลาไปรอลาท่องในด้วยมีพี่อันนี้สายยาวชาเรอแม่นอจ้าโยกะรอไปลาท่องในบามเลยลีปีเจ้านั้นเจ้าเนี่ยอายุกูปูกะไปรอวันท่องลุตียาลาไปเสียงจีอุบันกองเยสกาวจ้าเรคะปลุงเงตีเนี่ยนิมานุพิมาแสนเจริญลาตีรอมหาจาวีกระเทงเวปีไปรอตะเบกันจ้าเรคะมานิมานุนี่เนี่ยชนะกูยาตียาอย่างไรยาวเทมยาตียาไม่ได้
ก็ทิ้งไว้เนี่ยก็จะมาดูมองในมาเลยด่าตัวมาเปลี่ยวละตัวเราลาเปลี่ยวมาเลยเอรินี่เนี่ยก็เอเดียวยาวนานลุจะนอนมาลานายนาบ้าก็ทิ้งไว้เนี่ยเลยแต่ในลองกูนี่มาไม่ตัวยาวเปิดตัวเนี่ยเลยเอรินี่เลยเอเดียวเปลี่ยนลายปูเปียเนี่ยจะเอาไปกูไม่เอาตัวละคุณล่ะจะนอนพักให้เสียชีวิตเลยให้เสียไม่ใช่บ้าอูเปียกูนี่มาโนตาเผาเขาใครลายลุลาโคราบ้าทะลุโซยมีอะไรเปลี่ยนเลยจะนอนเอาไปกูขอบีร์นักการไล่ลากันบ้าไหม ไอ้ลูกเปลี่ยนลายเดียวจะมีอะไรก็เปลี่ยนอะไรเดี๋ยวเอรีน่าเปลี่ยนจะจำเปลี่ยนไปเลยนะแต่จีอุบงวังเองก็ลากันใจเลยแต่จีเอาจ้ะลูกจะโชคดีอะไรเอรีลุยมาแต่ซาดูมาพูดเดี๋ยวนี้มาจงเปลี่ยนยาโก้จะลาไปรอมาเล่าเก่าแน่เลยจีก็ง่ายยังเล่าไก่ในใจตัวเองเพื่อเดย์ตัวตาพายาวตัวรอแต่จีอุบงวังอาจจะลูกเปลี่ยนเลยอุบ้าเฉยขมยารู้ขออะไรเราจะทำให้เปลี่ยนอุบยาตัวเราเดี๋ยวนี้มาจะเย่เอกานเสียชีเลยอยู่ ง่ายยังลูกไก่เนี่ยลูรีเว็บยาโอเคบ้าแต่จีคือเลี้ยงลูกอะไรเงี้ยล่ะเวชีดีเลยสมัยเราไหนเนาะลูกเปียแอนนี่จ่าเรียบยาอะไรจะมาเลยแค่ตัวนี้อันนี้คุณลูกขมยารู้ขวาราเวจะนอนรับไปลูกกูนี่เปียมาเลยแต่จีเพียวว่าขมยาเปียมาเลยอาณาบาร์เรียบยาเลี้ยงอะไรคู่ที่ไม่ปีเดียวยาตัวมาเลยตัวแค่เนี่ยตัวชินิจาร์โอ้ไปลูกมาสับเปียมาลูกไหนจ่าเราเรื่อยอะไรแต่ไหนไม่สวยเนาะขมยารู้แล้วกูเวชเนี่ยยา ขมยารู้เว็บพี่ของสลบไปสิจันเองเอริสังอาจารย์เฉยมาหนีมางาเลี้ยงแอดูริโกจะเช็ดจีไรเดออูจิรัวบ้าจังพี่อาจารย์เลยเจ้าดูบ้าจังพี่เดสุราเทเมนูอันเล็กแค่แม่เล็กขมุดาอายุพี่ไปบ้าแต่เดี๋ยวเล็กแค่แม่สุยอูจิรัวมีเปล่าพี่แอมพี่อะไรสุราอายุที่พี่สิเจ้าดูเนเน่เลี้ยงยอซาจิลีบ้าลีอาเราอย่างเจนน่าป้าเมย์หนีมางาพากันพี่ตัวจะเช็ดจีไรเด้อ อุบาเชงะนิมาอุตบอหูเรนี่เนี่ยเปลี่ยนจิตลีโรเลยวิโรเปลี่ยวเรซีนงาเต็มยาปารีวิโรมาเล่าไหนเนี่ยเลวจันโอรุเล็กขามาเมนิมาอุตมาเอริสกาจาร์เอชัยมาเอริมีตาสุริมาอตีตีแต่เพียงชาในจารีเลยเอริลูตบอจูปิยาเนี่ยนิมางะเปลืองเงตีเปเกเรงวิตาทาวเนมะงุลียาโกเปียงปีเอนาแต่จีอุบวังและเทโกเทปิลายาแต่จีอาเอริลูริโกงวิปยาแอมปิลายโดเร ทีนี้อาซาบิโรเอริเลเน่เลมีปมาชีเดตีเป็นวิมานมียาอุบาเชโนไปสั่งตัวบาบีใจตลอดาสละแล้วกันจาบาโรเจ้าไปสายเนลเลียนีเชตอนยาเลแต่เนตตัวมารอพี่ขมยารูไปเนมีพี่ดามาบียาแต่จีอุบมองงาอคุมาใส่ละปอบาตัวเรลีดานีอุบาเชโนเลอลีโรเรเอริคานิมองงาอุจิอคุส่งขมยารูเลเลมาฮอดเอาอุจิโรบาเจ้าสำลอดอเรจังอุตสิลาตีพี่ฮะสิเอริโอตามาไลเดคามาเอริลูจิยา มาตีเจมานี่รอมาเย่ต่อจากเส้นนั่งเช็ดเช่นนี้บ้างไหมมาเปียบพี่อาศัยนี่รอจะนอนรอตีเจลงไม่ได้แต่รู้ที่อามาเลยไปรู้ชาวมาเมย์ไปรู้สาวว่าเมย์สุดที่มาบ่เปียบตาเปียบว่าจะนอนรอตีนี่น่าเลยจะเอาเรามาเล่าหลังปีมารอพามาไม่เจ้าได้ทบ่าวอ๋อตีนี่น่าไปรู้เงี้ยตีเลยกว่ากูเล่าเงี้ยนะมองหนูกูเว่เข้าไปเลยแต่ที่อารมณ์ไม่เล่าไว้เว่แต่รู้ส่วนเลยจะดูจะดูแกอะไรเรียกแต่คุณนักคุณเล่าดอกเปียบพี่บ้างไหม ไอ้ลูกอาซาทีบีเนาะตัวพี่แกเคยอาจารย์ยาริโกเปียบยาลีโรเร่อุบลูเรามามีตาสุชายาชิบีเนาะจงเปียวยาจีแต่จีอุบลมองโนไปใส่เนี่ยอีกการนั้นเสมาชีเอเลจิโกแต่เนี่ยจะขังงานยังเล่ากันใจตัวมีตาสุฮะโบกเลนเนี่ยเป็นมาอยู่ที่ยามานิจารุรีพี่เดรัจจาเอริเลจิเอตเรงโกกังสวามติจาวีตัวโตจะเซนสกาแต่เซนจาริโตแต่เรนจะโชว์รอจารีแต่โชว์ที่ไม่สวยยาร์มาเล่าโพดรับพี่จารีเร่ กูว่าลูขมยาบีอากูเนี่ยเป็นมาลูกเสียแต่เราเลี้ยงยิ่งช้าลูจะเนี่ยพ่อแม่ดีก็เลี้ยงยาล้างอะไรลูกยาดีเลยอะตามยาเลยมาหอบผู้บีอะนั่นไม่ต้องชี้เลยไปลูนั่นไม่ยูเลยบีอะมาเล่าเก่าเนี่ยเลยยิ่งสบิโรทีเนี่ยต้องไว้มาเนี่ยไม่จีนี่เลยแต่ช้าเข้าไปอยู่แล้วบีอะกูขมยาลูเลี้ยงไม่เลยพ่อบีอะพ่อเจ้าเอ๋ยอยู่นั่นไม่ช่วยอะไรบีอะเอ๋ยเลยมาเล่าได้ตัวตีได้ไปเลยกูส่งยิ่งเลี้ยงอาช้าเราต้องชี้
Jaro Paduma alone at Lumashiro Vene, Lejoani, Lea Boa, Yoni Babola, ya. Dine Dune Dariaro, Lagape now Lome to Mushitauli. Joduara Dario Debido Yonzi Mushiauli. Pawe Pipi, the Netawaro Pier Samuel Loti, maybe. Elo Pioso Biro, the Ti Ubu Mountani, the Ningayan Biro Loka Itali, eh? Throwing us out to Yama, the Depe, Laya Loka and Biret Yadariga, Ubo Lurupia Noire Kama, the Tiruaro Hentamia me.
အလကားလောက်ပါဆိုနာမှာလုံးမဲ့သူမရှိရဲ့လေယူအခုအခကျင်းဝင်နေငားရန်လောက်ကြိုက်မဲ့သူတွေပေါ်လာတာတော့ဟန်ကြတာပဲဖြူတကြီးကျုပ်တို့ကတော့ထမင်းတန်းတော့ကြွေးတက်มาလေဗျာရှားပါနေကွာမင်းတို့ကလေကိုရတာအချင်းချင်းတွေပဲကြွေးရမှာပေါ့ဒါပေမဲ့ကျုပ်တို့ကတော့အဲ့ဒီလူတွေကိုတနာတယ်ဗျာသူတို့လည်းရှေးရလူတွေလိုပဲဘယ်နှယောက်တော့တည်ပြီးတော့ဘယ်လိုပြန်ပြေးရအောင်လဲမသိဘူးဟေးကြမ်းကြားလေးစားစကား
ဒီနေရာမှာမင်းလာချင်းတူလို့မရဘူးဒီနေရာမှာပိုင်ဆိုင်နေသူရှိတယ်ဟွန်း ဒီနေရာမှာပိုင်ဆိုင်နေသူရှိတယ်ဟွန်းကျုပ်တို့တကြီးဥပမောင်စီကလင်ကားထားပြီးသားပါဗျာဒီလေရသူပိုင်နေလေလေမဟုတ်ဘူးလားသူကအခုမှပိုင်တာဒီနေရာရှေးကလေးကပိုင်ဆိုင်ခဲ့တဲ့သူတွေရှိတယ်ကိုထင်းနဲ့တိုင်ရှောက်လို့နေရင်တော့ရှေးရလူတွေတိုင်ဒုက္ခတွေးကြလေဦးမယ်အဲ့လိုပြောပြီးတော့တောတဲ့ကိုပြန်ဝင်သွားတယ်ဥပုပ်လူတို့မှာဇဝေဇဝါဖြစ်ပြီးတော့ကျန်နေတယ်တကြီးဥပမောင်ပြောတော့ကတော့
ตาจีอูมามาอูบอลูโกจุเรคามาเมซิเนียนาเปียตัวเร่เลรามลาวาทีเวเน่เปียตนาปอบิโลเทลามีเอตัวจามีเชติอูบอลูบะบะเกซาชิโลเลียตาชาเราไม่เข้าบ่าวตาจีเอเมซิอาลิชิโลลังเกราบะมีบะมีบะตาชาเราไม่เข้าผู้บ่าวโจโจอคูเลวเดเลตไวมาตาชาลูเลวเดไปเน่เลนยิมยาปาดิตลาลูลามีราบะมีชิบ่าวมีชิบ่าว ไอ้หน้าตัวใหม่มาชิดมีอาเมียนมีอาเมียรีเลยฮะเจ้าไปเนี่ยเลี้ยงมีเรื่อยไปขมยารู้แล้วกูอัฐาพิมารู้ขมยารู้ใส่ใจตาเราจ้ามาแต่ถ้าบ้าจังคุณลูลามีอะไรบ้างโอ้บ้ามารู้พี่เปล่าเลยแต่ชาลูรีเอไปใส่เนี่ยมีเนี่ยไปพี่ว่าสุรับเช่นนี้มาสู้ลูกว่าไอ้ลูกพี่สู้พี่ว่าพี่น้อยเลยไอ้หน้าไอ้หน้าไอ้เนี่ยมาไปพี่เอาสับพี่ว่าสั่งอะไรดีทุกตัวไอ้หน้าต้องพี่เรียกมามาจากขนาดเป็นหน้าปอลีเดไอ้หน้าตั้งในเ
เองดูเองน่ารีเลยที่อาเปียที่อาในไทยมาการพิจารณ์เองไอ้ข้าตาตมีวิยาเฟ่เองน่าตาตาที่เย่เช่าแค่นี้อะไรฮอลูจีลาเบลต์ลูเอรินี่ยามาเองน่ามาเศร้าสุราห้องเมทเน่แต่ท่านี่ยามาช่วยเศร้าใจกังเลยเม่ไอ้ลุงวันวันเบลโซใจด้วยน้าตานี่ยามาช่วยยังไรตัวมาตาตาเกวียรีเลยตัวตัวเลยกิสาอะไรเนี่ยไม่ได้ดูแต่เป็นวิสัยเปลี่ยนยี่เจนตุยเลยที่นี่ยามาจูเน่ฮอลี่ยามาเล่าเน่ไอ้ลุงมาจากขนาดนายเอาเบลโซเลย จะเนี่ยตมีเพื่อตัวตัวเป็นสายพอดวนยี่เจนตุนี่เซนตุนี่อยู่ดูแลชีเล่ไม่มีประโยชน์อย่างลาเปียวตัวมาเอาขาดเอาจีเลยถ้าบาลูด่าเลยเอ็งสาวโจ้เห็นที่เห็นแม่สายพิวดันเจนตุนี่นะวะนี่รู้ที่รู้ยาเต้าใหญ่เนี่ยตุ้มยี่แม่มติโก้ยี่แม่มติแล้วว่าแม่นี่แม่มติมันเล็กเก่าเนี่ยแม่มติสักเท่าไหร่เล็กนี่จะรับไปถ้าเจ้าเลยทุกข์ยากจะบังเลยยากด้วยถ้าตัวตัวที่นี่มาบ้ามาลำลูกจานเนี่ยไอ้ลูกเปียวโซปีเนาะ จอยกูเปียงเวนตัวลีโร่เลยพากันเพื่อตัวเลยได้มาเจอลาบีแต่ไม่เพื่อตัวก็ตัวเป็นสายพิวยามาพิวโลยาข้างล่างโซบิโอมีตัวเปียวโซลีเลยเนื้อว่ากูสาวอุปเป็นสายดาวมาปีสยามเล่าเชียงเอาเพียงเลยจะมาเล่าเชียงเอาเล่าดาวมาเข้าด่าเช่จะมากูรันเจนตุนีโรมาไม่มาเดียวยังลาบีโอไอ้เนี่ยมาเล่าเอาลูลาบีโอลมเล่าว่าลาบีเอไปรู้ว่าตุ้มยี่กูมีเต้เต้ชาชาไม่มาทารอคุลบพิจารปอดีเนียดงอาทารีเลยมีเรื่องมาปาราเวลี แต่ไม่เอาประตูอ่านลาเปียวตัวอะไรจะมารู้อายุเราชีเดไม่เลยเดียวกันลาเปียวตัวนะดีเนียบาเล่โฮฮาเล่มาเล่นเนี่ยดีฮาเล่มาเล่นเนี่ยประตูเรียลาตาเนียเลยดีเนียคุณเจ้าตัวง่ายยังปีบีสุรดีเนี่ยจะเนี่ยการเราเจ้าตัวไปเนี่ยเจ้าตัวใจตาเล่ไหมดีจะข้าลาตาให้ลูกเราทุลุจังกางเอาตีไหมเฮ่ดอตาทัดทันเนี่ยเปียวสุใจมาเปียวเปาโจทะเลกุสเวียเปียวเซนอะไรอาจารย์ใจใจมาจะเนี่ยสีมาทุลุเดียสุสุวาวาอาจารย์ใจด้วย เองดูเองนาฬิกาพี่ตัวพี่ตัวจีจารีค่ะทุลุที่มีบ่มาปงเลต้าเลจาร์เราจุยารีพับจีจารีพับจีจารีทุลุอ่ะตัวเอชาร์กุลันยูทูบยานลียาเอรินียากุจิไลเตค่ะชาร์มาตัวเรียมีมาเก้าชนีเราจุยารีพับจีจารีทุลุเย่
ไอ้โลเน่วันวันช่วยเปย์บิโรเอโม่คนละจ่ายเอโม่ยาวตัวมาจึงไล่เด็กหาทุ่งเยี่ยชราวมาปาวตูเขามีเยี่ยทายาจีมามีมะกะห้องชินิโรเร่ทุ่งลุงมาเอริทายาโกกูตานิยาเอตัวจ้าเล่เร่อุรามะเซนไอโนบีเอริเทมาซาบิโรอุบลูรุมาเล่ลุงเนียมาบีแต่ชาแนลชาดเวตคูบีตะคูเน่จงอาเอตัวจ้าซาบิโรมาเล่เว้นชาโรเบเน่ชักคู่เกตุยาทีมะกงเกมาเล่เบียนอาจารย์เอชินิโกยาจ่ายเอ นิมานุฮะอุบลูโกงเวลียาแอมบิโรเอริเลจิโอตเนปิอังลูโปรเจกต์งานยังไรลีเลยมาเอกาเนเซคันชิบีตะโซเลกวัดดีมาสบายสบายบิโอบีพิจโตเลตะโซมาเลสามาตยาทีบีตะจามงลาบิยาบีพิจโตจ้าตั้งยันสบายเกนุมาพงษ์จับยูเนจีบีอุบลมังงาเลเอริเลโกนิมานุสลาวเตดวัจจาวันตานีเลตุรุมิตาสุโกลูลาเรตุริยาโรตุรุอัตเนยนาจับลุงเดชีเลจาวรามาลูลุยาทีรา ทีเลวเลวลุยามาบ้าไอ้ลูกเทนเจไปเปียบเปียวสู้ใจมันน่ารู้เรื่องทุกอย่างจ้าโรอันนี้ถ้าเรารู้บุ๋มตีบ้ามตีเนี่ยเว้นเล่าจ้าบีเบจีบ้าแต่จ้าเปียบทับยี่ห้าเหมือนมติอยู่ไอ้ลูกมีโอกาสเรียนเปียวใจตัวสีกามูนิมานัวเราท่องแสนได้ประตูออกมาก็ยังไม่ใช่เป้เอริเลจิโกสั่งเล่าใจยันเปียเซนซาลีเลยเลยอาจีเอตัวจ้าน่าจะลุงงานเอาเทศยานเลยตัวต่อเรื่อยเลยมาเล่ากายามีสุกเรียก ประตูอามาไล่ไปว่ามาลงเว้นเนี่ยชิลียงน่าสมัครจะใช้ยามาสอที่เนี่ยเงี้ยไม่เอาโน่เนี่ยกูงานยังยาชิลีโรเลยสอที่มาเกี่ยงลุมิโอพี่พี่รอเงี้ยไม่เอามารักใครลุมิโอพี่เลยเอรีเนี่ยกูงานยังยาชิเอตัวนี่มามาอัดเอาอาชิตอนนี้เลยตัวเจ้าที่แบบมาเลยกว่ามาเพื่อนเนี่ยไม่กูทักแกพี่รอตัวต้องยาวกะอุบลูโรสังทักแกเด็ดเจ้ากูยังช่วยนิทานใจยังซีเซนเลยช่วยตัวยาตานี่ยารอตัวต้องยาวเหตุที่กูเชื่อตัวเลย เป็นเนี่ยเปลี่ยนพี่ลามเลยสูบเพราะสังจีนี่เลยตัวเลยเปลี่ยนเปลี่ยนเสนเสียงยาตียาเนี่ยเดียดว่าตัวมาไม่ได้กูนิมาเลยเปลี่ยนนี่จำเลยสูเขาใจมีอะไรเหรอโหต้องยาวเทเน่พี่ป้ามาไล่ไอ้ลูกเวตัวนี้ยามาเบ่เลี้ยมาไม่ปีดีละลูกอะไรชาลูมียาวไอ้เนี่ยดาวมันเนี่ยยาวไรชาทาระลูกจีเดียร์ลาปาร์ปูเก้าหน้าโบกูนิมาเย่ชาวบ้านเรียนมีอะไรเย่มาพี่ดาวเลยเดี๋ยวเวพี่เดียร์นี่เนี่ยเลวมาโบ กูนี่มาเหตุที่รู้ว่าอารมณ์ฉันจู่นี่จ้าฮะพี่รู้ว่าเราต้องไปจ้าหนี้จ้าฮะถ้าเธอกูนี่มาแต่ยังน่าเลยเราต้องว่าจับลูกเนี่ยแต่ยังจะลูกนี่จ้าเหรอฮะไหนเอริสก้าจ้าเอชัยมานี่มาเจดีย่าเลี้ยวประตูอับอยู่อะไรจะมาสาเราไม่ยอมมาอู้น้ำมาพี่รู้เปลี่ยนมาตียาระกูเอริจับลูกจีสีได้ไหมไม่ใช่หรอวะอู้ตัวนี้อับยาวหน้าบี เอริสกาเปียวเนซีนิมาอุสิเทมาจับลุงกันที่อยู่ตรียาเอตัวจ้าซีมาเก้าพิมีเร่กูนิมางะเอริบลูมาจับฟูลาตัวจะโน่บ้ามาม่าแอนนี่มาปีละเจ้าเสียมเลวเลยที่เกี่ยวกับเราเก้าตาเรศุราเจ้าเสียเถอะแต่น้าเสียผู้กองจ้าราบลูแต่น้าเสียเก้าหน้าเลยตัวใหญ่ยิ่งเสียงเอริยะเพราะว่าปีแกมาเก้าจ้าลูสุนีจ้าวิเมตัวลูรีอยู่เจ้าไม่รู้แอนนี่มาปีจ้าอูทับเช่แต่ยังเช่าเด็ดแต่เสียเช่าเด็ดสุราบลูหามูเลย ตัวลูเรียน่าเอาลาบิโอโกเทนพิจารณาสุรากะสายสัตว์ตั้งใจลูเวพีพีอันนี้อาจารย์ลูเจนลูเวพีพีถ้ามาโม่ตัวจะพิจารณาลูเวพีพีอะไรจะลาจาระถ้าพี่เมย์ตัวนี้ยูเซนเองอาริยาสุนิโรตัวเอตัวแลนบิโอพิจารณ์ลูเรียเลยมาเก้าตัวจะเล็กแค่จาระโปลีถ้าพี่จับลูกันตีลงอ่ะกูนิมามีบุราปนอืมมีบุเร่เจ้าเสียกังนั่นไงตัวเอมูลายกุมมีอาร์เจ้าเสียกังนั่นลาบาลาเราไม่ได้ยู ฉันเอาที่ทำยาเราไปลุงกันดีฮะเจ้าเสียเถอะเขมรเสียปูพี่เราเก่าเนี่ยกูนิมังสักอะไรไปลุงเขมรเสียเก่าอะไรลุงจะเนี่ยพะเพะถ้าเธอตุ้ยเชียวงาโกนิมังงาในไรทำไมตัวช่วยสุรายอเฮาล่ะอืมเฮาเตลีตัวโกนิมังพับยันไปเลยทำไมโมพยันไปเลยอืมไปลุงอ่ะทำไมล่ะก็ไปเปล่าทำไมสายเฮาล่ะอืมเฮาเตจะมาเราเชื่อเปล่าลุงตายยังว่าเลยแต่ข้ามาไม่จ้าบุบุอ้าวเสียอีเบนอ พามีอ่ะเอ๋อเสียชิลูเลยมีอะไรเย่ปลาล็อกก้าตาเรียเลยลูน้องก้าลูเอ๋ปอตะคุลูเจนตะคุกุรอเปลี่ยนปีอามาไปเลยถ้าเจ้าอภิรู้มีรัวเปลี่ยวจ้าระลุงเอเดมารู้กูนิมาลูลุงเอมีว่าเราใช่เลยถ้าเจ้าตบหัวจ้าหนีจ้าลีจะนอนอะไรตบหัวจ้ามาเลยกูนิมาปะทุตบหัวจ้าเลยอ๋ออย่าลืมมีตาสุยกูยีเป็นมูจ้าเดนเอเดจี้อะไรจะนอนรู้มีตาสุดเลยตะคุลูเจนี่ยังลาสุรอารมณ์เจสุเจนี่มีจ้าบ้า กูนี่มาสกับพี่เราเราเจ้าเก่าเนาะถ้าเจ้าลุยเรื่องมาเก่าไปเนี่ยเราล็อกการทารียาว่าเขมรนี่จะหนีมาปอไอ้ลูกพี่สุรี
Now yet ma, ni ma sorting a mail no tonga, lay deo piani jari. Ailo yao deca ma, ni manga, teneniago pioli de, sorting yang a mea. Menonia gonga piosia shide, papio male. Diniaga a yeti de, did all menonia a leopo sonaro, tene kisario tena milotabane. Iba, nabi, nini da, yaria, terga, we be at tagua. Palo pulle, le de mula, lea de tendiama mamma hoda. Mahapu. Any genuine may put any net, Hingwa Kayamequa. Diniama pay any ten shillule. Dinia doima do it, little machiam hovula. How dolly, hobare, shawty out the tire, looted it, young lie. Go any genuine may put out the way. Diniama the talu in the demishiri may, me emmy a pokuri, my shitare. Throne may say Puyamequa. I look yolia, salty young may ama, namely a muyane can go tare. Nilevama saltya, shwarema tagane, a yet a belin willare. Nanny by our day, Tima, Namianga, Eri Tago, Kala Tata Talidore. Bidore Kama, Nimanga, Hingo, the way Quabi, Pingo, Udore. Dosago Yante Kama, Mabioba, the Tago, Kimbio, Tamene, Tata Hingo, Bone. Iniana Shido, Ni Amami Ato, Ini Tanyago, Tanoruga, Mapia Swipi, Hingwa Gamare. Tanorua, May Swipi, a team of you, Lakamaga, Luadario, Lakuni, Sasha, Bitaba. I love you also, Biena Karagere. Being out Leguenza go Dwaga, Packing Biot Tamina Henry go Bombi, a yet Belinguba Tata Biena, Shane Dan Joso Biot, Deshiago Biana Galilee, Erinina got the road on Yama, Tata Hine Tamingo Nisha Sata Tabiena, Eric Day Mare Etaya, and now Shed Gensone, Gamonsa Eset Daya Lady. Not the name of Nelene Kama, Nimanga, but when sent away go Lanan to Shureka, Ubo Ludo Biotone die, the Pensaya do Satai near Hanigo go to Yari. Nile betting out de kama, sorting in a meano niaga, lego senatane. Erika ni manga, bow to the lego you be, Eric gona niago danabi, nirego do swapi or bowte. Canazaro, now pama, Luyelu lumi ned red lady like deca, a third session that you can shoot at Migleta ugo duyare. Migliya doda 20 nanane ni mounti. Shepalo dali. The best I bomb meet in Dunidaba. Shinonia daria, do katabe. I yet a carawale, the loma semitim lolo pizare, a cool lobia mila. Tonorua looted resoro, Dinia zango matillo lomia quilobiba. Elo dama like de kama, mingle at Nianaboma, dota hedri, and enge yota doliore. Tonorua say da resoro, once I dress on loaraba. Tame, dimashini, Luigo, Kimmy yeni, teno yaldeni mabe, hinkwa gamina mesui petamare. Tonor gane hinkwa go yarim hola. Shari, now lay hinkwa sabiro gambiba me. Tabime, to know Penny Arimam Luau, Penny Arima Luame, Swaro, the sail of Pia Pigeva. Ello Dama Piosure Kama, Megalia. Tomorrow, Alongumatiu, Shintitanari, a Bayalaroma, Mitibiro, a Kulalose, Diniamaro, Mits and Sabatune, Hokeva. A Kulashi Santare in Aule, a Napaku Shibila, Nabi. Eric Megalia, Pennyama Pamalune, Pennyamaro Palopa Supiena, Unebene, she at Dorsa Pago Tatariori. Every Mingle Pianare Kama ni Mama Wanta Dore. Mingle Pioga Niarego, a data matata piena, sortine me ano pianareca, a danzo no pianite. Pea Mingle Legua, diva villa. Mahopu. Mena tilo la durala. Mahopu. Tafetu apemani ale. Tinata wai maveni da pimabo. Me as a carle, showa da qua. Tu malone so in malone po, mea loshime, mima tile pidave. Ailo Pioso Biro Nyasa Tamesa and Piesaneca, Nimanga Triaretra, Hintoqua Cayubiro, Nilia Mingle Mulare, Unebe Ago Dabiro, Dinama Tasaya Bogurigo, Tonoruka Hingwa Gamare, Tonoruko Mesu Yentapi, Dima Pui Lacantaba. Ailo Pioso Biro Hingwa Go Tara Gabi, Deshiago Piala Kelly. Ailone Unebe Ama, Hingwa Gambiro, Donya Nyate Nani by Saint Pede. Sorting and a meano niaga, Legua Tema Catin Pony, Papo Drat Dani Taya, Tema Nima Diaute Tanidi, Nima de Shi Trapiro, Tondari Conizi, Napama Adan Tire Dread Lady Light Date, Adan Nazet or Yakan Shide, Luzi Diago Diare, Eric Luzia, Nakamui Gaga, Shantazango Tontapiro, Shimbo Inginet Basson Quatongo Wissen Tali, Tono Conid Made, Hobai Uzi. Kidwa Edesro, Dede Wimbiro, Shibu Yi Itang in it when I wowla. Nimanga Eri Luzio, the Saint the Kama, and Yen Boom Dre Buddy Red out, E Saint the Yellow Timabiro, Loko Sagasolide. A Nero Muinova,
มองเนี่ยสกาสมีเปียวจันโอลาเกลาเบฮอกเกอูจีแต่ถ้าอุยยาเป็นมานี่อะไรเจ้าก็ดีน่าตัวไอ้มาเวนี่ลาเบตลอดว่าขี้ตัวยาเนี่ยคุ้มอาเปียงลาเรย่าอยากเชิญตามียาโจจังเปียวเปียงเนี่ยลาเกลาบะเอริสกาจ้าหนีมองเนี่ยใส่เทมายาสว่าเอออตัวมิลีโรเรย์ตลอดสวยเลยเตเร่เวมาเอาลาอูจีเอมาเวนอว่ากูดีนี่มาสกาเปียวเลยยาลาเบ มองอ่ะเอ็นี่เจ้าเปบีตาตาเนี่ยเห็นกว่ากันนะกูต้องยังสลงยาบารีคุณลุงเห็นกว่ากันเปียร์ตัวกูเลยเจ้าสุดเทมารีโอเคว่าอุจิเจ้าดูดีเลยมานุ่งเอ็นี่เจ้าเขาหนีเนี่ยไม่สวยพี่อาร์เข้ามารีเย็นอะไรตุเรียนรู้ไม่เอาเนี่ยยาวตาเนี่ยพ่อบ้านยังยามเส้นเจ้าเทียร์เลือดจ้ารู้รับไปไอ้ลุงเลือดรู้จีวินเนี่ยตุเรียนก็สามีชิวตีขนาดเนี่ยตีขยาราบอกว่าคุณลุงนายเนี่ยคุณลุงยาราบอกทำไมไม่ เส้นเงินเรามีอาชีพลุงเงินเนี่ยด้วยรอเดี๋ยวข้าไม่อยากเต้นเนี่ยเดี๋ยวข้าอยากจ้างอาราบอเขาบ้าไปเลยเปล่าโหดนี่อาราเปียร์เจ้าเหยื่อตมีลีลีตัวอายุยาเลงเงี้ยสิกาเลจีเลยตัวเมียสีเดียมาไม่เข้าตาตัวยาเนี่ยจะเชี่ยวทารุดเด็ดจังอาชีเลยตัวเด็กเป็นเจ้ากาตั้งมาเรื่อยชาวมาเรื่อยอุจิเอตั้งมาเสียมลูบ่าวแต่แกส่วนจันนรัวเอเดียวว่าอุจิรัวเอเชนีพี่เดลีบ้าไปพี่เอเชนเจน่ามาเอเดียสุราเนื้อไทยลูกก้ามาเรื่อย เอเดสุราเอเชียมาสกายเอาลูจะน้องมีบารีอาตอนเดินมาจากทาวารีเปล่าเข้าไปเข้าไปมองยี่เอตบอมันว่าอยู่ตาพิเศษมองยาบารีจะน้องมีตาสว่าเสียงลุงอันยาบ้ากันนี่ที่ยังกูเสียมีรักกันซาตาจาราบะเดียยาวจ่อประตูมาบลูเพนเนี่ยพิจารณาเลยยังจะกว่ากูรักคุยยาเลยเอรินยามาเลยบลูงก็ตีเนี่ยไม่สวยพิจารณาเลยพี่ยังลุงนั่งเก็บบารีบลูงก็ตียาติจันเนี่ยกังเม่เมื่อตุเนี่ยตียาวนี่นั่นเนี่ยสุกเรีย มีเอเซจการอปปอร์มเฮาผู้ใหญ่จันวาโรปทุนเนปสูตรที่ยังปังเจเนสนาชิบารีคุเลดินิยามาชิเรอุจิโรเนไม่สวยพิลูรานะเห็นกว่ากันจินพิบารีแต่เราตบมือเสียงก้ามารีกว่าถ้าเจ้าจันวาลุงเอริจิสุโรมาราชินเลติแข่งคนละบาไม่ใจด่าชินเลพิวาบยาไอรูติยามาจันวาลุงอาช่างเลมาพิบารีแต่อุตบอแต่อุติลาวิสุโรนิทานสัสสารุพิบารีกว่าดินิยานะปัตตาลุเซนเจียมาริโอเล แต่ไม่เอาไปเอาคืนในเนจันนี่หรอตัวเนปตาตาเรตัวเล่นในนี้เราที่แข่งไปจ้าวชาวมาเรอุจิเอตุลาเปียวเลยจันนรู้กุญย์ปีเอลเวทว่าทำมาเมย์อีบ้ากว่าถ้าแท้มานัวเอ็งนี่จะเอาไปบีเห็นกว่ากันหน้าตัวเลยเจ้าดูปากกาเราพามาไม่ต้องยันเดียวมันแท้ใจมองยันอยู่อะไรอุปยันยาอุมาลาโอเคตอนนี้จะเข้าดอกยามาเลยพามีอารมณ์ชีวันเลยอุจิมองตัวเมย์สวยเห็นบุญเฮียเลยไปบีว่ามาไล่ฉันรู้บ้า มาว่าอูจีรู้เราเลือกไปบ้างไหมจริงเลยอยู่บ้างเฮียมีอะไรมีอะไรชอบไปรู้มาโน้ตเอาไว้อยู่เจ้าดูรู้แต่ว่าตาไปบ้างถ้าเจ้าดูเอ็นี่จริงอ่ะเห็นกว่าแกไปรู้ไม่พอแล้วแค่เนี่ยตัวเนี่ยเห็นกว่าพยังไงหน้ามาไปเจ้าสุดที่มาเลยเลือกไปบ้างไหมพี่ถ้าไม่ได้คุยรู้มาแกพี่สิดีจังเลยรู้มาโน้ตเอาไว้พี่รู้ประตูมาไม่ตีมาสิเนาะใช่ใช่ว่าอูจีน่าจะคุยว่าเจ้าดูเห็นปุ่นเรียกมาอูกาอูเต้สว่างป่าวสิเนาะโอเค มันนี่ยังสีนันชอบอยู่บ่เนี่ยนี่เป็นมาลาบุปิบามีเฮอปูเรียกาเป็นยาปูปิเกียมเลสวาตาแต่สิลาปิบยาปิเกบาเอริกาลูจิยาโตซานามาชีเดอุเนเบงูลันยูทูบยาปีเอรินิยามาตาชานาปิเกบาลูสูบิโอเปียนวาลิโรเรย์เนี่ยนี่เป็นเชียงเจคามาโซทีเนงเมย์อโนเปียนาจาเรย์ปลุเลฮีเอลลูวาราเซนพิเกจายลาเซนอปิบาเรกว่าตัวนี้เอาลูลงนี่เราลูเดียวยังลาปิโรฮุนิยาเราเมลเน ทีนี้เราเล่าสูบบุหรี่ลาบอยู่เนี่ยในจานว่าอีไอ้หนูลาบอยู่ร้านเก่าเนี่ยตัวเราเปลี่ยนใจน่าเล่าแต่ชาบ้ามาปูเปลี่ยนมาเล่าจานเนี่ยถือว่าเลยไม่เปลี่ยนทารุติดแต่ลาบตีไทยเลยบ้ามาเปลี่ยนมาเปลี่ยนนี่เราตัวเปลี่ยนใจมาเล่าจานว่าเว้ยมาสิวเลยลาตัวพี่บีกว่าไอ้หนูนี่มองอ่ะเปลี่ยนอะไรเด็ดวะโซทีเนี่ยก็ไม่เอาหนูเนี่ยเอาสโลงเซเว่นสาตัวจานเลยบ้านเราเปลี่ยนตอนเดียร์อะไรเนี่ยนี่มองอ่ะจะเอาส่
ไอ้เมงกลีอ่ะตรุ่ช่อตะล่ะอืมช่อเลยชวาเรียมญาลีเนี่ยบะตัวปูไปแล้วล่ะตะเลเตี่ยวตะမျိုးสิยอล่ะบ่ไดแม้ญาลีอ่ะตะบอกางเนี่ยดิเมงกลีอ่ะเสร็จจี้บ่ยาเลยชอกเปียวมะนี่เนี่ยต่อจาจ้าตัวลูกนอกตะนี้ลาไปแล้วยันด้วยนิยมเมนี่มาดิตะกาไอ้เมงกลีเนี่ยด้วยเนี่ยแม้ๆลิบาลิเมท่าไล่บาล่ะบาด้วยเลยเมเพชสวยเพชตีอ่ะนะปอกว่างาเราบ่เมเจ๋มูเมเนี่ยด้วยมาเว้ยเมกูไรเมจี้ไปแล้ว
ฮ่ามาลงเนี่ยมาลงเนี่ยงานเนี่ยด้วยเลยค่ะเมนเนี่ยด้วยตัวโลชอชอลาลีมาหอบเนี่ยเจ้าเสียกาวเนี่ยปงอีพี่นี่มาพี่บอกมาเนี่ยไม่กว่าต้องยาวตายเย่เย่มามาเปลี่ยวสูบเปลี่ยวยาสาสาดาวจับไปเอียงเวนใจนาดนี่มานี่มากรายวารีเปลี่ยนวารีเปลี่ยวอภัยเนี่ยไม่รู้กูเจ้าส่งเปลี่ยวไปไหนเดอเรื่องสกัดใจใช่ไหมอเมียเมียโรลีอยากได้เนี่ยมาเปล่าเราก็ได้เนี่ยไม่สุยาเราพี่ปากเว่ตัวเนี่ยมานี่รู้งะ เสียใจอุบัติการณ์ขอรถตู้เบี้ยวตัวเองหอบละตัวเนี่ยเสียชีวิตเนี่ยเปล่ามาจีว่าชนะไม่สู้อะไรตู้เบี้ยวตัวที่เนี่ยก็งาตานี่มาเนี่ยเพราะว่าเสียชีวิตด้วยชีลุพี่มาบอกว่าพากันพี่ตัวมาจัดชาร์ดีนี่มางะงูจะเซลไม่อยู่ไปไหนเด็กขามาเมียจะตาเห็นโอโต้ชับไปไหนเด็กเดี๋ยวพี่เอาเด็กขามาเนี่ยในสังเชิงเงาในใจวิสอดที่เนี่ยก็ไม่เอาหนูอ่ะหรอกเลยมาพี่ลาบีเราไม่ได้จ่ายเดียวเดี๋ยวอยากเด็กขามาเห็นโอโต้ยังสาดเราตาเพื
ตัวเล็กๆสาวนี่เราดูยังไงเอริมิงเกลียตัวเล็กๆตัวน่ายันตัวตอนนี้มิงเกลียเป็นพี่เด็กดีดีใจมาหรอมิงเกลียมาฉันแค่จะใจหนุ่ยเนี่ยมาดูเวเน่แต่นักข่าวปรากฏจานเลี้ยงบีโร่ตัวแม่หนุ่ยเป็นบีโร่นั่นล่ะป้าป้าวิเศษทารีฉันรู้ป้าเบี้ยวมือสาวนี่อะไรดีดีข่าวเราป้ามาเบี้ยวเราคนนี้อาจจะมาตีเบี้ยวแก่สกิมีอะไรอยู่ลาบีโร่ตามมาเลยช้ามาเลยบีอาฉันว่าอันนั้นมาท้าเบาทายไม่เอาบ้าจะมาเอาสุเรชิ น้าสาวเองไม่ใช่ไม่ใช่ไม่เปลี่ยวอย่างมั่วอู่เลยน้าบีฉันรู้เลยไม่สวยหรือสักสิ่งอะไรเลยเธอรู้ทั้งหมดใช่ไหมก้ามาเลยฉันรู้ว่าเลยไม่ตามแบบนี้ไม่เป็นสวยแบบที่เช่นมาเลยคุณเลยอุ้ยมาเลยแต่เห็นใจเปลี่ยวลาบูปีลาวะก้ามาเลยท่านเองมันนี่ฉันรู้จะมาจ้างหัวเปลี่ยวนี่จะมั่วหรอฉันจะเปลี่ยวลาบ้าบ้าที่ไงเนี่ยน่าเสียรู้เลยทั้งหมดอยู่ในเปลี่ยวลาบ้าเปล่าที่มาเลยจะมาเสียมสู้เอาจะมาเนี่ยไม่อยากมีอะ
ตัวนี้เอาก็โซทีเนี่ยงไม่เอาลูกเข้ามาเลยตัวนี้เอาก็เลยเสกเอาชีจ้ามาเลยตัวเราเล่าได้ข่าวมาอามาอยู่ไม่ใช่เอาลูกจะมารู้สิยาลูรีโรมาลูกไปเอาเปลี่ยนใครทารีคุณลูกคุณยี่ปีอาจจะสู้ได้มาเลยตัวเราเนี่ยปัตตาเดกุญย์ลอยเลยเปลี่ยวบ้าลูกไปบ้าไหมเมื่อกี้ยาเปลี่ยวเนี่ยกางยี่ปีอะไรคะนี่มองอ่ะเหี้ยวไปทางแกไปรอเดี๋ยวบ้ากูเปลี่ยนอะไรกันเลยปังเว้นใจทวายมาอามาอยู่เป็นตันซาพิวเนจีบี มาแล้วมาแกยาวไปอ่ะนักกูเล่จีไรเจ้าค่ะอุณหภูมิเอามาเย็นนี่เลยเมื่อกี้ป้องยิ่งแรงกูแล้วไปอ่ะยินดีอะไรดีไอ้ลูกเนี่ยยามาลาตัวกูหลานเลยค่ะนี่มาเนี่ยอุดีบารุดรีมาเลยที่เอาเจ้าที่เอาตีจ้าไปเขมีเย็นนี่เลยเส้นหัวยาวจ้าเลยอุดีบาสุดตอนลุจิอาเลยมาจ้าขนาดยาวลาไปอ่ะนี่มาโน้ตัวลูกอาเจกูยิ่งไปจ้าตัวนี่มาโน้ตัวเลยตัวลูกอาเจกี่สาวรีกูแล้วกันไปจ้าเลยไอ้ลูกชินียากันเนี่ยจะนี่ตัวข้ามาแล้ว
ตอยายนุยาเลยเมียรอตะชาลุเรเมียวจาเตออริฉิ่มมาเวจอกกะดีเนียอซอซองยาลาเปดีเลโอชินลินปิ่อลุกกันเกราเวดีเนียริยะเมียซีเมียนเนตฤกาวเนเลเมียนฤซอสะบาตีเนอตอยาเกเรดาจองจุ๊ตุมีตาซวยเลชวยงวยอุษาฤอตอลีอซูซาเมเกเรดาบิเมลุตุมณีเดอะเยซอรอตะเมียตะโคยันนุยาเซมชะยาเนอุษาเปซีฤโกอูเนเปอามาเหมี่ยวทาเกเรโอเคบาอูจี แกซูมุมองจาจันลาโรจ๊อดโดตะมีตาซูลงวายอกาผิดปิ๊ดอะลงเตซองตวาจาปิยะนาเมี่ยวแหน่ทาเรอุษาเปซีริโอซวยปิ๊ดอะรีเนียมาเบเนจาเรมาวโนปิเดงวยริยาเลตะชะอยู่ปิดาบ่ฮู้จ๊อกป่ายไซเนงวยริยานี่เบอยู่ปิ๊ดอะปิดาไอ้หลุเปียวปะปิยอนาปันเยตรีมาเลนีมาวโนมาอนาวเช่เกเมซวาเนลุกกันยาเรตั่วจาเลจี้มาเมียซวาผิดทงลีเด อุบลุโรเลิกตัวเรลัสซาริโกสะลุจาเรตั่วจามะจาเกมาเวปี้เซ้เจงโกยอกจาลีเดชาตุยาตาริยาโรเทเจอิมโยมโยเป้ปิ่อเปียวสุเนจาเรบะเนเลนีมองโนตริคุติบาดามะมะจาติบาลาตรุจิยาอะเชนีฮันนีบงเมอะมะลีปี้อองเมซ่องจิบาโอดีเลจิยาบะดุมะเนปะอองสะลุไนลุเลตรุออบามะลุเลดาบิเมนีมองกะลูตาเงบิเมตามะญาโรมะหอบูนอบะดุมะลุงลุมะยาเรตีนญายนาเลโยยาอองลุปิ่อ เอริยาซ่องเนี่ยบลูเนี่ยดามาไม่สวยဖြစ်จ่าเลยสุลาบาลาไอ้หลูပြောတာจ้าไล่ติดิဒါပေမဲ့တခြားနေရာတော့လုံးလို့ရချင်ရလိမ့်မယ်မလုံကောင်းတဲ့လေယူတော့လုံးလို့ရမှာမဟုတ်ပါဘူးစောင့်တာကြည့်ပါဦးဒါပေမဲ့လင်ကတော့အတော့ကောင်းနေနော်စဘာခဲနေဆိုတာညှို့မိုင်းနေရပဲပြီးအောင်သာလုပ်ရရင်တော့တနေထဲနေဟန်ကြမှာပဲအဲ့လိုပြောဆိုကြတယ်နီမာနိုကတော့ဘသူဘာပြောပြောဂယုဆိုင်မနေတော့ဘဲနဲ့ဆက်လက်လောက်ကန်
အရေးချိန်ဒီနေမောင်တို့မှာဘာမှအခြေအနေမထိုးသေးဘဲနဲ့အေးအေးဆေးဆေးနဲ့ရှိနေတဲ့အခါတရားလုံးအံ့ဩမဆုံးအောင်ရှိကြတယ်။နွေရာသီစပားရဲ့တင်ကြောက်တဲ့အခါလေနှစ်ပွဲစလုံးမှာစပားအထွက်တေကောင်းတဲ့အတွက်ကြောင့်လေငါကကျွေးငါကအလုံးသမားကပေးပြီးရပြီးနေမောင်တို့လေထဲမှာစပားတဲ့အမြောင်များကြံခဲ့လျာအရေးစပားတွေကိုတနေ့တာအတွက်ဝမ်းစာချံပြီးတော့ရောင်းချလိုက်လျာငွေကြေးတန်တဲ့စုစားမိကြတယ်။အားလုံးအရ လေပွဲနှစ်ပွဲစလုံးကိုတနေ့ထဲချွတ်အောင်လုပ်သွားတဲ့နေမောင်တို့ကိုခြေချုံမဆုံးအောင်ရှိကြလို့ဒီဘနဲ့လေတကြီးကျုပ်တို့ရမှာအဆက်ဆက်ကဘသူမှမလုံဝင်တဲ့လုံးလို့လေမရတဲ့ကြောက်ပလူငတ်တွေရှိတဲ့အလေနဲ့မလောက်ကောင်းတဲ့လေယူပါတနေ့ထဲပြီးအောင်လုပ်သွားကြအံ့ဩစရာပဲနော်ဒါထက်သူတို့ကဘယ်ရက်ကလာကြတာလဲဗျအညာပြန်လာကြလို့ပြောတယ်ဆရာကြီးဥပ္ပံကောင်ခေါ်လာတာပဲလေဒီလူတွေကညံ့တဲ့လ
ကျွန်တော်တို့ရဲ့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 
ဒီကိစ္စကျုပ်ကလမ်းပြပေးုံပေးနိုင်ကြပါဒါကဲကျိုးစားရတာကမောင်တို့ပါပဲဒါထက်ဟိုလေကြောင့်ငါ့ကိုပြပြပေးအောင်ဒါရောမေတ္တာအကျိုးလို့ဆိုရမှာပဲလူပဲဖြစ်ဖြစ်ပရာလောကသားပဲဖြစ်ဖြစ်တအုံးမေတ္တာတအုံးဆိုသလိုမေတ္တာနဲ့ဆက်ဆိုင်အားလုံးရနိုင်နေဆိုတဲ့တာရကပဲဒီလျာတော့မင်းတို့ကလွယ်ပြီးတခြားဘယ်သူမှလုံးလို့ရတော့မယ်မထင်ဘူး အဲ့လိုထင်စေပေးကြလေတော်ရင်အရင်တော့တကြီးဥပမာနောမိသားစုအတွက်ငွေကြေးအဝတ်ထည်အစားအသောက်တွေနဲ့တွားရောက်ကြတော့ဒီမောင်တို့တွေ့တဲ့အခါမှာတကြီးဥပမာကတထက်မောင်ဒီမောင်တို့ဘလို့အစီအစဉ်များရှိကြကြလေခွေကျွန်တော်တို့လည်းငါထားတာတနေ့တစ်ခါဆိုတော့အခုလေလေပြီးပြီဆိုတော့တကြီးမင်းလက်ကိုဝတ်တရားအတိုင်းပြန်အံ့ရမှာပါကျွန်တော်တို့လည်းလေတရားနေရွာထဲကိုပြန်ပြောင်းနေပါမယ်ဘာကြောင့်များတလောက်လုံးနေရတာလဲမောင်
ဒီလိုမျိုးဘလို့စီစဉ်ကြအောင်မလဲမသိသေးတော့မိဘရိနဲ့တိုင်မင်ကြည့်ပါအောင်မေတဲလဲလိမ်မာရေးထားရှိတဲ့ကလေးပဲကွယ်ကဲကဲကဲဒီလိုတိုင်မင်စံတပါးဆိုရင်လဲတိုင်မင်ချေအောင်ပေါ့ငါတော့နောက်နေ့ကိုမင်းတို့အလွယ်ပြီဘသူမှမချပြီးတော့ဘူးလို့ဆုံးဖြတ်ထားတယ်စကားကိုချေပြီးတုတ်ပြီးပြောလိုက်တယ်အဲ့ဒီအကြောင်းကိုမိဘရိနဲ့တိုင်မင်ကြည့်တဲ့အခါနီမောင်ဆန္ဒရှိရဲ့ဆိုရင်ဆက်လက်
ตัวนี้เอ็ดว่าจ้าเจ้ามังนิมาเดียวเทจันนี่เกิดเซนพี่เจ้พักกี้ซาชิลูเลยเชื่อไม่เชื่อชิลูลาเกล่าพามีมาเลยฉันเอาคู่สบายเต็มบีบีสุโรฉันเอาอย่างเร็วเปลี่ยนแปลงจารมเอสุอืมเข้าใจดีเลยฮะจันนารูปไปมหัพุลีแต่ซาลูซี่อ่ะงาเลวานาสุโรคู่สบายเต็มบีอันเลวเปียบีโรเตียนี่เนี่ยช่วยบีอามาฉันว่าสมเลาเต้าละไปฉันเอสกาเตติจะสามาพิวอัติโรแล้วพี่มาแล้วพี่มาเตยชาเตียว แต่ก็รู้จันนรุ่นเนี่ยมาเต้นเลยแต่ชาลุ่ยลาจ้ามาปอทีนี้ฉันว่าเลยไปแต่ชาไปดูมาลาเลยลุ่มยาวจะมารู้ว่าเลยนับถ้าลาเมลุ่ยติดอยู่แล้วมันแข็งจะมือแต่เราเล่าป่ะล่ะฉันว่างาเล่าหนีแต่รู้ไปตอนนี้ถ้าขาดยาวนี่มาทีนี้ไอ้ลุงมาเปลี่ยนยาเอาไปไว้ไล่มาเก้ามือลาเก้าหนอเก้าหนาปอมาลีเอ๋งาปีเหลือซ่าแท้ใสไปเล่าไหนหนอปูเก้าหนาปอทำไมเลวไปไว้ยาลาเอาจันนรุ่นมาหงุดหงิดยามาพี่ส่งเตียวบีอา ไอ้ลูกสุยเชื่อมาปูเน่จะมาอภัยเอาเปลี่ยวไปรอเชื่อเลวไว้บูดแรงเว็บเม่เชื่อเลวเอาไปน่าเวลาไปรอไอ้ลูกสุยเชื่อหนูเลยทีนี้ยามาเปลี่ยนจ้าร้องหอบพูลาอามาลีอ่ะเว็บเท่าไปหาร้องหอบบ่าวีไอ้เว็บจะนอนรัวไปรูปยาซ่ามาเลยไอ้เว็บอยากเปลี่ยนซ่าเสียมาลูบูจะมารัวเชื่อเอาคนละกุญย์ไปหาทะลุสุยน่าเจ้าสุดมาเลยมาลีเอ๋งวยยาอีน่าดีเลยอยู่เอาไปเว็บไปเลยได้มาตะขาเรียบยาวนี่น้องเม่เก๋ทะลุสุยเลวบุ้งไม
ဒီလိုမျိုးဝန်တာအရာပြောလိုက်ရမြလေးတွေကသူ့ကိုနှုတ်ဆက်ပြီးရတော့ပြန်သွားလေရော်ရီအဲ့ဒီချိန်မှာပတ်ဝန်းကျင်တဝိုင်းမှာအမောင်ကြီးတွေဖုံးလန်းနေသေးပြီ
อุบะมาโนเองูนิมาโนตาพายเอาตัวเรียกค่ะอุบะมาอยู่อะไรตัวเรียกแต่ไม่ตุยอะไรตัวจ้าขนาดสาวนี่จ้าเลยแต่จีบยังยาวล่ะเนี่ยตัวรู้กุมยันเนี่ยค่ะวันตาอายาอามุยานเนี่ยฮะอุบะเชนโนตาพาวาลาบยาเจ้ากาเลยขมยาวเนี่ยตุยจันยาตัวเวียบอยู่แต่ไม่เอ๊ะอาจารย์อยู่เนี่ยก้นเสื้อผ้าอยู่แค่บ้างกูเอ๋ไอ้ลูกอาจารย์ผิวปีร้องเอ็งเอามาชีเรกบีบเอาขอดาบีร้องทันใจ จนรู้ด้วยเจเนสุราพลูกิสามิวชิลุเลตจิเมแต่ชาฮูบายุลาอุบาเชย์เลมีกิสาตัวยังเวสาจบออกมาแล้วมาทูกิสาตัวสร้างนิยามยาเอริสกาจาริเชมาอุบาเชย์ยอนิมามาอังอตัวจาริตัวอะคุมาเลกิสาสกาบยอนลาจาริแต่จี้ยังเวลามาทูบูตัดดามพยอนิเดปลูบาลิลุดุยดอนิเดยังเวสาจบกิสาฮอลันตจิเมฮอบาริขมยารูบยา น้ำมาแต่ละงวยใจต่างแต่เนื้อสุนุตตาเจนุชิบาลีเนี่ยเลี้ยงง่าลงนี่ไงลูกโตตัวตัวว่านี่นายจ้าไปเลยไอ้ลูกเบี้ยวเลยใช่ไหมนี่มานุมาจะคู่ใจสุลุยที่เบลมาตีอะไรด้วยสวีสวาพเช่นนี้จ้าเลยไอ้ลูกใช่ไหมมีอะไรก็แล้วพี่จะไปกูไล่ยักษ์ชาปีด้วยสกัดสาบจะตัวเลยตัวเบี้ยวตัวเลยใช่ไหมอุบาเชงอ่ะแต่จีเบี้ยวนี่เราจะนั่งรูปหามาหน้าไม่ยังพี่นี่เดจะนั่งรูปหน้าไม่ยังเลยจะเสียเราเชื่อใจไปบ้างเบี้ย ขมยารูตาผาตะเกียบไม่ตีเดียวละไม่ตีเจียวสาวนี่ล้านหรอไม่ตีหูเนาะมันน่าการอกขมยารูอันยาตาเจนุ่ยเจ้าสิวลาตัวเรียบยาบยาไม่บยาเน่ไม่บยาเน่อภูริเดียวเน่แต่ไม่รู้อยู่แล้วชีเดไม่กลีเดียวเลยขมยารูเลวเวเมตเรียนจารุตรุลาลาเร่เอร่าขมยารูเน่ตายเมย์ไปโลอาลุเซนพีเอสุยจัตเตเน่เวอตรุปีบ้าเมย์โลพิโอตัวจาเร่เอริสกาจาเร่ใช่ไหมนิมังะตบบ่าวตัวเฮเน่เฮาไปตะจีเม จนรู้คู่ลาจาราเลยไอ้ลูกเกสาวตายเหม็นจะลุลาลาเวจนรู้สนารู้เลวงามเลวเพเนเสียงงามเลยเวเต็มยามเอไว้แม่ตุเลชีรงอภัยนาเวจะลุลาพิโรบามีมังสกังใจใช่ไหมแต่จีอุบมามาเต็งที่สุจีเป่าเจมยานามิวมิมิและใช่ไหมมาชาลุเรียเจซีจุคุกุแต่ยาแดนเจเนยังไรเด็กกงเนตียงเยวันตาเดียวเชื่อมุมยูเนเปียงพีพีพิจารีกล่าวมาวีเจ้าเย่เลยการนั่งเซลล์เว้นนัทเอาเนสีพิจารทารุเลอุบาเชโนยูเมสุย ท่องอาเนสิพี่พี่บ้าเมย์ปนเลยเต็มยาไปยังมาเฮาลาแต่จีเมย์พี่เดซี่อาเต็มยาลาวาเร่จะน้อยตาเจนุ่นเนี่ยตายเมย์ไปรอเซนพี่อาเนี่ยงวยเชียบีรอไว้ยี่บ้าเมย์ไอ้ลูกพี่สู้กับยานาจ้าพี่รอยันนี่บ้านยาวเจ้าค่ะยานลีเนี่ยมาทายได้อุเนเป็นเลยเอากูตัวลียายานลีหน่อยเนี่ยแค่หน้าตัวยานีเซนพี่เอ็มมาเฮาลาโอเคเซนพี่เก็บบ้าบีเล่นนะเพื่อกูท่องอาเนสิพี่ไป จนเราลงมาพลุงเงยไปทางเรื่องเงยจะทางเราต่อสู้ทาราชิบาร์เอริงเงยเชนุลูโบดามุทาราปาเลวเอโบจ้างเงยจะมารัวปีบาเมทำไมเมเชนกรีจะคุยกับปีบาเมพลุกรีมิวเล่ดีเลวเอปีเย็นประตูมาปีบาอูไม่ยาวอูเชเมตตาตันลงลาวาเมเอริกรีเบปีบาเมียดีนี้มาอัตตาทัศน์นิบาเมลูกรีปีบาร์เอกามีมันแน่เลยเย่เชนีเร่เตย์กางเย็นเป็นมา ไอ้มาชีเร่งเปียวไปเอามาเงื่อนกูชาร์บิทามีไอ้ลูกเปียวสูบเปียวเปียนวารีไอ้เรียนยากันนี่มามาเนี่ยลีเน่เปียวตัวเราเข้ามาเข้าป่ามาแล้วด้วยดอกปูแบนี่เดียวจะตัวเราเนี่ยเปียวเวชียากันนี่โมเลงกันนี่มาเมย์เนี่ยเปียวตัวเรื่องเช่นเปล่าจังเปียวตัวเลยไม่ถือนารีอันนี้ทารอทารอทีนี้เลบงุยตัวเชียมาเข้าพูดละไอ้ลูกลานูเร่แต่จารมาลานูลาเร่ ตัวเอี่ยมาโนราเนี่ยกับยากยาทับไปเขายังไปกู้ตัวเจียค่ะมาเบียบไปเฉยมาปุ๊บปุ๊บวันเนี่ยเท่าไทยเท่ากูด้วยอะไรเอริเท่ากูอยู่ลาบีเทเจียค่ะจุ๊ยมาเงยตาเท่าไงเอาด้วยด้วยวันตาตัวลีเอริเงยยาไปอ่อนนี่เลยวันเชียวเจียค่ะมาช่วยกูตัวเลยเสียใจอุบังเก่าเนี่ยพี่อุบาขอบีแต่จีอุบมองเหยื่อเองกูตัวบีเลยยังเวสาเจ้ากูเล่นมาอีทูจารีสาเจ้ามาเวยุตุนี่มานิมาเนี่ยเมตเบตุกุไรเล่นมาอีทูปี่อะไร สาวเจ้าปีโลงวยเชยเจงเกย์สาวปีสาวเนคามาท้องแสนชีเดตันมูลาปันเชนเทเดอุบูมังะน้าปันเชนเทเดนิมังละกูเอรีไกทีนี้สาวปีโลเจ้าตัวปันสังเกตเลยการนั่งเสียฮอริยาอุบาเชโนมังนิมังนุฮาพิทวาบาวิบยาสาวเจ้าปอมามังนิมังปันสังโตเลลุยทาบารีทีนี้สาวปีโลดีเลเนปัตเตเดกามุสโซมุมันเนียมังนิมังนุเนตัดทศัยมารุเรียบยาไอลูกพี่สาวปีโนมาสาวเจ้ากูเอเด ชาดาริอาโร่แต่จีโร่งาเลกาลุยปีโอโร่ปีโอนิจาราเชบีเพียงซีซีเนพเชนิจาราโปเอริกเกซาริปีเอเชมาญาติยานเอตุเรคามาตุมากะคือกุนิมานุมีบานเลวายพิจตัวจาบีซีวายเลดอตลาจาเร่
ဒီပဝင်းကျင်းမှာရှိကြတဲ့ပရာလောကဒါရီယာလေးကိုနီမောင်တို့အတော်လေးချစ်ခင်မွန်ရရနော်ဒါကတော့မေတ္တာနဲ့ဆက်ဆံလို့အခုလို့အစဉ်ပြေတာဖြစ်ပါလိမ့်မယ်လူဖြစ်ဖြစ်ပရာလောကဒါပဲဖြစ်ဖြစ်ဒိဋ္ဌိဆိုင်ပဲဖြစ်ဖြစ်ဘယ်လူဘယ်ပုဂ္ဂိုလ်ဘယ်တရားဝါပဲဖြစ်ဖြစ်မေတ္တာနဲ့ဆက်ဆံရင်မနဲ့တသက်သူဘယ်သူမှမရှိပါဘူးကျမအမြင်ပြောရမယ်ဆိုရင်တော့ကိုနီမောင်ပြ
ก็ลูกเปล่าเราก็ทารียาก็ยังทับแบบเบียร์มิโรยาจะมายามาบอลีมาบุลาไอ้ลูกยาเรศุราเลยป้าจังเลยจะนอนเต็มพิวามิสุยเนาะเพราะว่าจะนิสัยมุชิลุพิเมทเนี่ยแต่ชุดบัวก็นอนบัวกูลายาบิเมตัวบัวห้องอาจจะเงยได้ตุรีอเมียเนี่ยเดี๋ยวจะเงยได้ตุรีอะไรตู้ตีนิจารีไม่มีนิจารีเราบัวจะชีลูพิวามาบอ ก็นี่มันเบียดลูกสุยลูเวนซาริฮะไอ้ลูมิวรีบอกเฮาล่ะเฮาตาบอกลูเวนซาตัวเป็นยังฮะจะเงี้ยเรียกว่าห้องงานลูวิวอเมียลิชิจารีบอกว่าห้องงานพี่เดียวมันไม่จารีน้าสงตุยเอตองสาวนิวเลยทุกคนจะไม่มีจารีไอ้อาป้าเจ้าเลยไอ้ฮาริยะกูตัวแกจะไปกางจารุแต่บอกว่าเนี่ยน้าตัวกูเรียกจากาละติ้งจารุพี่เมทเนี่ยเปล่าเราก็มาติ้งจารามันยาไปเนี่ยแต่บอกว่าชาวดานเนี่ยน้าตัวกูจะเชิญกูจารามิวบอก เดี๋ยวตัวด้วยจากกันละฮะเปรย์ตัวนี้เลยอย่าเพลูไอ้ลูจ่าเรลูบอกว่าเดี๋ยวเดี๋ยวขามาอาลูงอพยพมีอาชีพมาบ้าทับพี่กูนี่มาเล่นการก้าวในลู่เดียวเทมาปาราโปโนบาลูเล่กูนี่มาบอกว่ากูมีอาลู่ตาจะเงี้ยเรียกว่าเอางาลู่เรียมันมีลู่คู่ลู่กูนี่เป็นอาชีพมาบ่ถ้าเล่ปามีจะนอนรู้เนี่ยที่ว่าที่มีเนี่ยการสัตว์อะไรปาบาลีมีนี่อะไรฮะกูเนี่ยจงไปเจ้ากูเนี่ยจงไปเรียนนิยามีมานี่มี เปล่าเราจงเพียบเลยจะนัวเราโกเนกันแสดงนิยามาแต่ตลอดนี้ตัวบุษบพยาลัยไปถึงเกิดเปล่าล่ะโกนิมาถึงเกิดเปล่าล่ะบาบยาตลอดเชื้อชาไหนบุก็มาสิวายจังเดนไลน์เพราะว่าเราตัวบอดีเราตัวช้าไหมโกนิมาว่าจุดท้าพี่วิลาเฮ้เจจุดท้าพี่วิประตูเลยจะมาเปลี่ยวพี่ยามไหนยาลีอากูเปลี่ยวพี่ยามมาบ่พูกูไรส่งเพียบพี่ยามมาใช่เฮ้ไป จะน้อยเวทาระมีอะไรบ้างมีอะไรอยู่เวทเนตเตอร์มีอะไรทบทวนเรื่องลูจิวิโอพูดเยอะไปเยอะและเทศเนยไอ้เราพูดเยอะไรเดชัยมามีอะไรมาบัลลูเปียเยอะมาไม่ติดอันเพื่อตัวเองตัวมากูรังกาเวลีนี่มาพอมาเสวยสามุชิโดเลยฉันก็แก้ตัวแก้แก้เชิงกูรังกาพูดเยอะอะไรคะทุบตัวไปรอเนี่ยน่าเปลี่ยนจะคุยลองแปลนุยาวตาลาโรเลยจะน้อยเสียสุดตัวเวลามีอะไรเนี่ยน่าตาไปเลยคุยยูเรลูรำเทไลปานเองจะน้อยยังยังมาเชียร์แต่พูดเยอะไม่ได้บ้าง จะมาคนนี้มาอุ้งเสียมสู้เบาจะมาเส้นทางพิเศษเช่นกล่าวมาบีบยาจะน้อยประมาณคุณลุงนั่นเลยพิยาเจสุจะมาเองยาลีปีเมย์ผิวจะน้อยเศร้าหนีบ้าไหมเนาะไอ้ลูกเปียวเปียวเปียลากันเลยยาลีทำมาอภิเมียติดต่อเลยเปียวลูเรศก้าวเปียวลายาเรด้วยเช่นนี้มาปอบาลีสิเลยลูกสุรามยาลีจะเนี่ยแต่เช่นนี้ทาราเวลีมาบุลาแต่กี้เราหนีมาโน่นยาวเย็บยี่ตาอีมาจ่ายมาอันน่าเชื่อเพียสิจิจิมามาเราไม่ชีเกบี นิมาบ้ามาตุยเอตบอดากูพูดเบียวไลปีเนาะมีอะไรจะเซนารีอเมนอนิมาเนี่ยปัจจัยเปียวตุมานี่เนี่ยยังเสียมชีบาจีอเลวโจซาเปียวอยู่ใต้ลุงเอเดียเปียแต่ยังเนี่ยยุยยาเลยอเปียโซเซียมชีบีถ้าเปียมีอะไรอันนี้เนี่ยนิมาพอมาเซงเวซามุชินีเกเรอเอรีดว่าจะลาไปด้วยมาเบนิมาเนี่ยด้วยเปียวตุโลจะเนี่ยพิมพ์อยู่ปีนัยเดลีกูวันตาไลดามยาลีเอแต่เราสุยกูมีบ้าเรียวพูดเบียวเปียว ว่ามันเว้นเกี่ยมมันเงาไว้เจ็บบ้านไหนเอาซีซันไรตัวไม่เนาะกูมองตัวบ่าวไปไอ้ลูกตายเมียนไปรอมีบ้าเรียกกูเพื่อนเดียวไรเดียกมาแล้วก็นัวเลยมาแกล้งกวาดใจเดียดตายวิตาตัวใจเดียด้วยเสียใจอุบังกาวว่าข้อสามไปกะจีอุบังทางอุตวาไปตายตมีเอกสารพิสูจน์ใจเขาแค่แค่ไม่ดูใจอาไปอุบังกูแรงงานเป็นลูลูลาลาเนี่ยและแค่จำเปลี่ยนเลยคุณลูกมีตาผ่าตาไปไปลายคุณน้าหนาววันตาบาร์เอ มองนี่มองลุงเงี้ยเดียกูจะดูนี่เนี่ยยิ่งเสียมือชิวกะลีรีเอ็มเงาป่วยจีจีจะเจอลูกพี่อะไรไหมเนาะที่ตัวเราพามาเสมอบัวเนี่ยลูกจีไม่โน้ใส่ใจจ้าลูกพี่ว่าไหมแต่ลูกสุยแค่แค่นานาที่เอาไปได้เสียรีพาริคว้าไหมมิวมาเจ้าไม่สุยสิเลยไอ้ลูกพี่สุดใจเมียจ้าพี่เนาะเมื่อลาป่วยกูก็ส่งลาเรมาเจ็บป่วยยันใจเมียจ้าเลยนี่มองเนี่ยยาตีดารุนี่เอามาลูกจีมีบารีอะไรทั้งหมดลูกเงี้ยจังอะไรจีบูจ้าเลยตัวจ้า นี่เนี่ยล่ะช่วยเนี่ยประมาณสี่ร้อยมิงลาป่วยเนี่ยนี่เด็กขามาไปใส่ยาบี
Rani Jin Wei Tin Nasa Awing at Ali. Ni Mama, do yet Mingala Bredra, a yeti that may swim the Ule Petayali. Udi Bar or Luti Bibi. Ili, Mouni Mali attained at Yapisro, in our Yata Pua Piromabo. Toto, may swim with Diana and ye Petayali, like Yapimabo. Every jungle Mialin at the car, Totabon Tari. Shandy Dow, sorry, ya Palo Purali. A coolo season began my la Peta Gangela. จมันเนเนเลมามาเตนะพูไอ้หลูลีตามามาเนี่ยเปียวเลยอ่ะนี่มามาบลูเปียนเปียวมาไม่ได้เอาชื่อเลยเดี๋ยวเราเชื่อกูยี่เปียรีฮะฉันไม่ตาสู้ด้วยเปียร์แต่ถ้าลูเรดมาหาบุลีแต่ลูตาลูไม่สวยสักเรียบพามาไปเยือนเนี่ยทักเองก้าวหน้าไปเดลูว่ามีอะไรหน่วยยี่ที่เกี่ยวกับลูจิมีบารีเจนซีเซนัสโร่จะนอนในเนี่ยพามาไม่ได้ไหนลูเล็กเฮียร์ว่าตามมามาเรียบอ่ะไอ้หลูอุเบตามีเนี่ยมีอยู่ตามแม่นอมา ยาลิ้นเวมาอาจารย์เต้นสิบปีตัวไปเปลี่ยนอะไรอินลีเดี๋ยวส่วนฉันเนี่ยจะมาเนี่ยเพราะว่าฉันดูแลมาโดยเชื่อผมเป็นมิตรเลยเนี่ยมาอยู่ใจฉันนะเลยไปจะมาเนี่ยพามาไม่ได้ไหนโน่ไอ้หลวงเวนี่เด็กลีตันเนี่ยเปลี่ยนเลยไอ้หลวงมีอาบยานอเลยนี่มามาสิมีการพิมพ์มีเลยจะนอนเนี่ยยาลิ้นเวรูปมาเต้นหัวเส้นสีบาร์เลยทำไมเดี๋ยวเนี่ยเดี๋ยวเพราะว่าเจ้าชายนี่รู้เข้าไปเลยเดี๋ยวจะมาตีบาร์เลยทำไมฉันตีท้าวว่า ปลาโลกาตาริทายมีตาเลยลุยทำไม่เอาสุราตีสิจเน่คุณอะไรจะมาหนีเนี่ยพามาไม่ได้ไหนโน่จะน้องคุณรับปากยาจะน้องยังมิงลาไปเลยยาลิ้นเวกูรันลาสิจเน่จะมาลาเกว่าเมอบ้านเอ็ดดูดูไล่ลาเกว่าเมทายเมเช่นจะมาเอากระดิ่งคุณรับปียาเมเนาะปลาโลกระดิ่งเลยมิงลาสาวมาจะมาลูลารามีลงว่ามันเอาสับปานเอ๋ปลาโลเลยจะมาลูลาราบดึงมามียามาไม่เข้าผู้เช่นที่อาเป็นมียามา เชียร์นกสไลด์โตจะแน่ตัวยาเยี่ยมีต่อมาบ่โอเคก้ามาบีนาวเดชะกะเชียร์นี่เรียนเลดเดอร์ประตูมาคอมลานีจะมารู้ว่าเชียร์ตาที่แค่มาเนาะจะแน่ตัวจอร์ตาที่แค่มาไม่เข้าบูไอ้ลูกเปลี่ยนยานิมังอะไรเซนเซนแบบมันลงเวเนตัวก้ามาบีลูกกระดิบไปไล่ดีเอรินาวแต่แม่ทารียาลากูยาวเจค่ะจมยาวมานิมังเนี่ยยาตีรารุมิงลาเปลวเจ็บบารีตัวมิงลาเปลวมาเอริเคคากะแต่ในลมเปลี่ยนสมัยเปลี่ยนเจมิงลาเปลวเพียงแค่ แต่จีเอชมาชีเรกว่าเลยจีมานาสามยังกระดับเพียงยี่ทบีลาตมยาเอเดริโกว่าตาเห็นเนี่ยฉันไปจุ้ยมวยเอแค่เนี่ยแต่จีอุบูมานัวเลยแต่จีสุเรกงบอกชีอุมากะยี่ใบเลบายยาพิจาราเดจังนิมานุปการเลยจะคู่ลลอเซมาเล่าเก้าเนี่ยเลจิโกเนี่ยป้าเอาลงในใจเอ็ดเวอันยากาเซงเวสานิจาราเดจังเจ้ามิงลาป่วยมาแต่เนี่ยลงมาพิจารณาพิจารณาสิการีแต่ยังแกเชนวยาเลยมิงลาป่วยลาตุเรโก อายุอะไรอันนี้ลูเลติไม่ใช่เอาจุ้ยมวยเอกันจารียังจะวิ่งไปเล่นอะไรในลายเอาใจมิงลาสาวโมลาตุรีฮาเลมิงลาอุสานีมังเนียนีด้วยช่วยงวยแล้วก็เลสซาสันสวามจันและเพื่อปีเดแต่ชัวจุ้ยนัวเวสาชิอาริโกเลสาวปีเดมิงลาสาวโตนิมังยังไม่สวยเนียที่จารีอุจิปานเนียลิมิรุลาจารีอุจิปากาดาวเชฟปัสสุลงจีเชมเปิลเอ็นยินเนปัญญาปุปวากุอุกามาปาวนาบี ยังลิ้นเหนียวอ่ะถ้าเอาเสียงเวสาริกุเวสเซตารีนิมังอ่ะตัวนี้ก็แม้แต่เซนจูนตันยามานียาปีทลายดีเอรินาวเอเดริกุไล่แหล่เอแคนิซีอภินิเอตุเรคาอภิยาดูริกามีเอตาไม่สวยลาจัดละชาวเนบีพีเอพาลุเลอุบะมานุมิวาคอทาร์เปเตเซียอิสุระอัตคายเซียอิลูพิโอตันจารีไม่สวยในดุยมาสุลูมีนาเอริสกาจาวนิมังเซเทมาเนเนโรโซยินเซวันนามีดี แต่เกลือเอพีพี่เรียกตายนามแม่เนสุยอุดีปานเนี่ยมีอะไรเรื่องนี้ก็ขอบีเดี๋ยวข้าไปดูพี่มาเลยสุยมีเลยตัวตาตัวตมีก็ไปเตะมีอะไรแค่เฉยทีเดียวอุดีปานเนี่ยมีอะไรเรื่องมาตัวนี้ยามาชินใจเอรินาไปเตะมีอะไรเสียใจเสมอตลอดเลยแล้วก็มาอาจจะเช่าเสียอยู่แค่ชิบีอพออาอุ้ยพี่เรียกว่าเสียทารีนี่เลยไปมามีบางเรื่องก็รอยันเนี่ยไปเตะเสียเยอะสมมาอวาระสกาคันยูโดน
เป็นแม่ลงไปรอเขาในมานี้สิสิพี่นี่ลูกมิงลาป่วยไปเรียกข้ามามีว่าลายเสียยาเปลี่ยนตัวตาตั้งยาเป็นมานี่ยาเลยจนเราอยู่อะไรช่างมันในจ้าวเลยตัวเราเลยมาสาวไทยเต็มมาเวนี่เลยบาลุเลยเสียอีตัวมาสวยทุกคนนี่เลยอะไรสวยอ่ะตัวน้ามากันนี่เลยมิงลาป่วยรู้ว่าเราตัวรู้ลาตัวจ้าดีเลยอะไรสักการะเอาลงเอาตัวจ้าเลยยาตีร้านยาหน้าพ่อมาหรอสวยสิเลยเช่นนี้เลย ยังอ่ะลูกพี่ลูโลเนี่ยนี่รองาร์บามาพี่ตนามชินันบีเมะกูเอ็นเอาเดบัวอย่างลาบิสวยเนาะไอ้ลูมันนี่เต้นเอาถ้าพี่บลูโลว่ามันเลี้ยสายพี่บ้าตัวผมยึดอาโปบีไอ้เรื่องนี้อันนี้เพชรข้ายามีพี่ไอ้ลูโลโลมันพี่พูดเทนเซียอีตัวจะน้อยไม่สวยดีบ้ามีมองอ่ะเยสุมีรอบพี่ไล่เจมองอ่ะที่ล็อกก้าจางงูมันตีที่ล็อกที่ล็อกพี่ละแต่แค่รอแต่เสียแต่ยังใจตาจะอุตส่าห์สาวสาหารีฮะ ลูเรนเนี่ยเพราะว่าชั้นเนี่ยเป็นรักการทารุณจีเวยอยู่มีชีโรเบเน่นั่นจีตาตาเน่เพนเซนทารีถึงง่ายอยู่ในเวนิจาร์ตุเรตุรุหาส่วนแรกที่คุกุทำมาโมโหยวัดจุดที่คุกุจังที่ว่าอย่างนี้จ้าตุรุมากระมาเสียที่ชีเรสุวิเมลูกบ้านเนี่ยกว่าชาลงนั่นเลยตุรุหาลูไรเนี่ยสะตัวลูลูมียาจ้าวเลี้ยบยาเจนสะตัวลูยาเรลูเรนเนต้าสะตัวลูยาไนเน่คุกเมาเน่สะตัวนี่เนี่ยเป็นรักการทารุณมาที่อากุตานและแคมิเม่เจเน่ตุรีโรและแคมามโหจ้าว มองด้วยไม่สวยสวยไหมจะแน่ตุรีรอและแคมามโหจ้าวมองด้วยไม่สวยสวยไหมจะแน่ตุรีตระการอันนี้พี่นายเนี่ยดิเกซ่าหาจ้าเชสธาเมสวยแต่ชาลูแทมองเห็นสนิทเดียวอันนี้ที่มาเบไอเราที่อยากแคมาลามาว่าไอลูรอพี่มาแค่ไหนมาเสียเย่จะนอนเปลือยเลยว่ามันเลยเปลือยเลยเดินกันเลยสุราพี่พี่อาบีบ้าพี่ว่ามาเสียดอมกามูอาการสว่างรอตัวรู้ผมยึดตาเนี่ยที่นี่อาเพคายอาการเซอร์เมไอลูพี่เอาสุราเจด้วยนิมามางัยจ้าตัวลีรีลูซีเรียรอนิมังกูวันเว็บพี่ม
มิงลาเปย์ปีเอคามาเซียจิอามีมังงูเตวินชิจูโกเลวิมาสวยทันสิเรอเอรินาตั้งอารมณ์รีโกเปมีมีมังนี่เดียวตัวปีโอปรีดอริยุพัจจารีประธานดีตนาโรกุยุพัจปีไลเดปีเอคาเซียจิอาเอริปังเวนเจตวัยมาปีเอเยรินเนลัยพยานีมีมังอารมณ์เอลูพิโรนีนาวจีบีแล้วก็ยังไม่สวยด้วยสิ่งกางเพียมีเรสิที่อันนี้ปีโอเลจโน่คนละจามาบี ทีเกิดเด็กสาวอยู่จโนยเอตบอสนาจังพิลูกอารามเข้าเบาลูจิมีบารีอยู่เอตบอสนาจังเลวาราวาจโนคุณลูจาวารุจโนรูปยูบิวตมียากุดูกามุรีเอพูบากาสุสุเลไม่สวยรัวอเมียดันเปวิบารีอเมียอเมียอเมียยูจาวาเอลูดาวแมนยูเดเอลูพิลูปีเอกาญาเบมาเอริเตมาเบสุบิโรเอจารีนิมังเยมีบารีโอโซทินเองไม่ยังหนูบาอดูเอจารี ญาติเราเราเสียมชาเลยด้วยจ้าแล้วก็ยังมีบ้านยาเอ็มมาเวทารีญาติเราเจอขามาอีพีตลอดพิจารณาไงอุติปายาลารีตัวข้ารังเกตุนิมาอันนี้น่าตุมลาเวมาแล้วมาแก้มาเย็นนี่เดไม่กวยดูอารมณ์ไม่พอมาลุลิเดมิชิอังกุญิสังชาปีกันเลยมีอารมณ์ดูพอมาเตลี่ยสับปะลากวยจโน่พิมสุวรรณอุจีเด็กสวยจโน่ยสนาปาลุลวารามเข้าเบาลุจีริสนาชีเอตันลวารามา ที่มาเลยไม่รู้จะลุลุไรเดียวด้วยมารู้มาที่นี่มาสั่นลุมีฮารุเนื่องจากนักหนีหนีวิ่งไปเฮ้ทับยังวิ่งรัวเผื่อพยามาเลยที่นี่อาจจะไว้มาเชียร์ดูอีอารมณ์เป็นเลยไปพักกูช่วยจารุเมย์เมเน่ดูเนรอเปรอมาเปลี่ยนด้วยนายนุ่มเมื่อเช้าเอริสกาจาวนิมามาปูบิโรเซมกามพิมีเลยเซทเฮมาเมเน่เจนิคเคมลาเรไม่สวยจู่เดิมหัวตัวยันตายตัวเน่ทำรักคุยขวายารามาเชียร์ด้วย วันนี้เจ๊กวยเจนิวคันซาเร่จโน่จะคุยลูกพี่อาเซมกามาอุจีเมียวเลยเปลี่ยนเป็นโนบาวเลยดูดูรีมาดาลูกว่ามารงาเลยแกมกางเกจาวอะคือว่ามาเลยเด็กขาดด้วยจ้าเบียนเอที่บอกว่าลูลูน้องบอกว่ายังยันดาแต่ลูกเปลี่ยนยูเน่มาเจอโมสุดังปีบารอกเว่จโน่อุยรู้ด้วยกูตัวกามูเรียพี่ลูกพี่เราสุดังปีบามีจิสุจะมาเลยเว่ถ้าแท้จโน่อุยรู้ลาด้วยเองไปลูลาด้วยไหนมั้ย ดูหน้าเราถ้าด้วยนายบุรุษเป็นลมมั่งเช่นไหนโน้บ้านจังเลยสุรโจโจ้ตั้งสัญญาปกุริยาจุดเอ็นที่บ้านสักครั้งปูนายจ้าสุรเราถ้าเป็นลมมาด้วยเวียนไหนโน้บ่าวกุยจุดเอ็นที่บ้านสักครั้งสุราเป็นลุงยามิวเลยจุดเอ็นที่บ้านสุราเตรียมบ้านเราก็ตารีเน่เป็นลมมาที่ด้วยเสียงลมยามิวเลยเปล่าเราก็ตารีอยู่แต่ข้าทายนายยามิวบอกกุยถ้าเจ้ามั่งคุณลาบิโรโน้เสด็จโจโจ้โมลิงกันนี่ใช่ไหมที่นี่ทุกข์ข้าจารมีมองยันโน้เสด็จเนี่ยสุรโน้ ห้องหูอุณหภูมิเอากาสร้างจีนด้วยนายมาเลยเก๋มารู้ตัวเราไม่เกว
Ari Lujia niyama letra doyen piene ka ni manga ni ba uli nya lwe ne tia yo be ma le chano tu o twe chin ma re nau set chin ma di ye min tu o twe chin ye manan malin ke ari une win au ka saung ni yin twe ya ba le me ai lo byo pyo letra twa le ya ni ma le ai pyo ni ya ni lan nu la re ari chain ma da kaung yan chaw yi phit de twa cha chan ne lu re ma mo mo ban ban ne ai mo cha ni de ni ma ha ai ma ma lan nu la be ya na niyama tha pyo a pyin go twa la ga de a pyin ba ma la yang shi don le တိမ်တွေရှိနေသေးတဲ့အတွက်ကြောင့်အမောင်ရည်တွေရရှိနေသေးတယ်။သို့တော့အလေးရောင်ကြောင့်ပတ်ဝန်းကျင်ကိုမြင်နိုင်တယ်။သူကတောင်ကုန်းဆက်မှာရှိတဲ့ဦးနေပင်အကူထလာခဲ့တယ်။ဦးနေပင်ရေရောက်ပြီးတော့ပတ်ဝန်းကျင်ကိုကြည့်လိုက်တဲ့အခါတိတ်ဆိတ်ငြိမ်သက်လျက်ရှိနေတယ်။မိမောင်ဟာဦးနေပင်အမှတယောက်တည်းနေရင်လွန်ခဲ့တဲ့အချိန်ကဦးတီပါနဲ့ညာလေးတွေတို့နဲ့တွေ့ဆုံခဲ့တဲ့ပုံတွေကိုအမှတ်ရနိုင်မိတယ်။သူတို့ရဲ့ပြောဆိုဆက်ဆံခဲ့ပုံတွေနဲ့မိမိကိုကူညီပေးခဲ့တဲ့ပုံတွေကိုသတိရနိုင်တယ်။မိမောင်တယောက်တည်းအတွေ့အကောင်းနေစဉ်နားထဲမှလူတန်းသူတန်းလှဲတန်းနွားတန်းတွေကိုကြားရတယ်။အချင်းချင်းပြောဆိုနေတဲ့စကားတန်များတွေမှာအချင်းတန်မီဟိတွားကြရအောင်အဲလိုဆိုတော့စကားတန်တွေကိုလည်းကြားလာရတယ်။အတန်ကြားရဘက်ကိုကြည့်လိုက်တော့အမောင်ရည်ထင်းမှလှုပ်ရှားနေကြတဲ့ပုံရိပ်တွေကိုမတဲမကွယ်နဲ့အလံမြင်ရတယ်။သူတို့တွားကြတော့မယ်ထင်တယ်။အဲလိုစိတ်လှုပ်ရှားစွာနဲ့အလံကျင်းနေစဉ်သူရှိရာကိုလူနှစ်ယောက်ရှောင်းလာတာကိုတွေ့လိုက်တယ်။တယောက်ကဥတီပါဖြစ်ပြီးတော့တန်တဲ့တယောက်ကညာလေးနှွေဖြစ်တယ်။ဥတီပါကမလန်မကန်းနေရာမှာရင်နေပြီးညာလေးနှွေကသူနဲ့နီးနိုင်သမျှနီးအောင်ရှောင်းလာတယ်။သို့တော့မလန်မကန်းရောက်တော့ရက်တန်သွားတယ်။သူ့ရဲ့မျက်နှာပေါ်မှာခက်ထန်တင်းမာခြင်းနဲ့ဝမ်းနဲ့ကြေကွဲခြင်းတို့ကရောက်ရှက်ပြီးတော့ပေါ်နေတယ်။ရှေ့ရဲ့အပေါ်မှာကျမတို့ကမကောင်းတာဆိုလို့ဘာတစ်ခုမှမလုပ်ခဲ့ဘူး။ကိုညီနိုင်တဲ့ကိစ္စမှန်သမျှအကူအညီပေးခဲ့ပြီးပြီ။အခုတော့ရှင်းစိတ်ကမပါပါနဲ့ရှင်နဲ့ပတ်သက်တဲ့လူတွေကြောင့်ကျမတို့တသက်လုံးနေလာခဲ့တဲ့နေရာနေဖက်ပြရတော့မယ်ရှင်။အဲဒီအတွက်တောင်းပန်ကျွန်တော်လာဆောက်နေတာပါဗျ။အခုမှတောင်းပန်လို့လည်းမရတော့ဘူး။ကျမတို့ဒဏ်ခတ်တဲ့အနေနဲ့အတွင်းဒီပါစခန်းအခုပြောင်းစားရတော့မယ်။တကယ်တော့အစအရေရာရှုပ်ဒီနေရာမှာလက်ခံခဲ့မိတာကကျမတို့အမှားပဲ။အဲဒီအတွက်ကျွန်တော်တကယ်ကိုစိတ်မကောင်းဖြစ်မိပါတယ်။ကျေးဇူးရှိတဲ့သူတွေပေါ်မှာဒုက္ခပေးသလိုဖြစ်ခဲ့ရင်လည်းခွင့်လွှတ်ကြပါ။တကယ်လို့ကျွန်တော်တားနိုင်တဲ့ကိစ္စမျိုးဆိုရင်လည်းဘာမှမစလုပ်ပေးပါမယ်။ရှင်တကယ်လုတ်ပေးနိုင်မလားကျွန်တော်လုတ်ပေးနိုင်တာဆိုရင်လုတ်ပေးပါမယ်ဗျအဲလိုဆိုရင်ရှစ်လယ်ဘေးမှာဆွတ်ထားတဲ့ပရိတ်ကျိုးခနာဖြုတ်ပေးပါကျမရှင့်အနာကိုလာပြီးတော့အမှားစရာရှိတာတွေမှားခဲ့ခြင်းလို့တကယ်တော့အဲ့ဒီကျိုးကိုဘလို့အကြောင်းတွေမှမဖြုတ်ဖြစ်ဖို့အတွက်ဆရာကြီးမှားထားတာကိုတရားရတယ်သို့တော့သူဖြုတ်ပြီးတော့အဲ့ဒီကျိုးလေးကိုဥနေပင်ခိုင်းမှာချိတ်တင်ပေးလိုက်တဲ့အခါညာလေးတွင်ကသူ့ရဲ့အနီးကိုချက်ချင်းရောက်လာပြီးလက်မောင်းတစ်ဖက်ကိုလာရောက်ဆုပ်ကန်လေးတယ်ရှင်ကျမတို့တကယ်ခင်နေကျေးဇူးဆက်ချင်နေဆိုရင်ကျမတို့နဲ့တခါရင်လိုက်ခဲ့ပြီးတော့အဲ့ဒီစကားကြောင့်နေမောင်းစိတ်ထဲမှာစိုးရိမ်စိတ်တော့အနေငယ်ဝင်သွားတယ်ဘလို့လဲရှင်လိုက်ခဲ့မယ်မဟုတ်လားကျွန်တော်ဟာခိုင်းလို့လူလို့တယောက်ဆိုရင်တော့လိုက်ခဲ့ဖို့ဝင်မလေးပါဘူးအခုတော့လက်ထပ်ပြလို့မိသားစုတာဝန်ကိုထားရတော့မှမို့မလိုက်ပြစေနဲ့တော့အိုးမရဘူးရှင်ကဒီတိုင်းတော့မထားခဲ့ဘူးတခါရဲခေါ်သွားမယ်အဲ့ဒီခါမှာဥတီပါအနောက်ရောက်လာပြီးသမီးဖြစ်သူကိုအမျိုးမျိုးဖြောင်းပြပြောဆိုပြီးဆွဲခေါ်သွားလေတော့မှညာလေးနဲ့မှနီမောင်းလက်ကိုလှုပ်ပြီးတော့ပါသွားလေတယ်။အဲဒီခါမှနီမောင်းခမအသက်ဝအောင်ရှူနိုင်တယ်။တားဖနှစ်ဦးစလုံးအမောင်းထဲမှပြက်ွယ်သွားပြီးတဲ့နောက်ဆဆွားကြားနေတဲ့အတန်တွေကိုပုံမူပြပြစွာနဲ့ကြားရတယ်။အဲဒီချိန်မှာအရှိဘက်မှအာယုံအလင်းရောက်တက်လာပြီးပန်ဝင်းကျင်တစ်ခုလုံးမိကုန်းငွေများကဲ့သို့အရာများကဖုံးလန်းလာလျာဝေဝေဝါးဖြစ်လာတယ်။ကြည့်နေရင်မှပဲဝိုးတမအလင်းရောင်အောင်မှတရွေ့ရွေ့လာနေတဲ့လဲတန်းကြီးကိုလှမ်းပြီးတော့မြင်ရတယ်။လဲပေါ်တွေမှာလူတွေနဲ့တက်တာကြီးတွေတင်ထားတာကိုမသိမကွယ်မြင်နေရတယ်။လူတန်းများအပြင်ကလေးတန်းခွေးရောင်တန်းတွေတမကတအူးနဲ့တအူးအော်ဟစ်ပြောဆိုတန်းကိုလည်းကြားရတယ်။ခဏကြာတော့မောင်နီမောင်ရေဦးကြီးတို့သွားကြပြီဟိ။ကိုနီမောင်ကျမတို့သွားကြပြီနော်။အဲလိုဆိုတော့ဦးတီပါနဲ့ညာလေးရင်တို့ရဲ့အတန်းကိုကြားရတယ်။မိမောင်ရဲ့ယင်းထဲမှာမိမိကိုကောင်းမွန်စွာကူညီဆောင်ရှောက်ပေးခဲ့တဲ့မိစေတွေနဲ့ထာဝရခွဲခွာရမယ်ဆိုတဲ့အသေးကြောင့်ယင်းထဲမှာစိုးတက်လာပြီးတော့မျက်ရည်တောင်စီးကျလာတဲ့သူဟာလက်တစ်ဖက်ကိုမြှောက်ပြရင်းနဲ့"သွားကြတော့သွားကြတော့"အဲလိုရေရွတ်ပြောဆိုနေစင်မှာပဲတရွေ့ရွေ့ထွက်ခွာသွားတဲ့လေတန်းကြီးကအခုံးဝင်များကြားကနေတဖြည်းဖြည်းပြောက်ွယ်သွားလိမ့်တော့တယ်။အဲဒီချိန်မှစပြီးတော့တစ်ချိန်ကလာရောက်လောက်ကင်ကြသူမှန်သမျှဒုက္ခအမျိုးမျိုးအနောက်ရှက်အမျိုးမျိုးနဲ့တွေ့ပြီးတေးချေပြက်စီခဲ့တဲ့အတွက်မလောက်ကောင်းတော့လေကြီးလို့အမည်ဆိုရှိနေခဲ့တဲ့အဲ့ဒီလေကြီးမှာမိမောင်တို့လက်ထက်မှစပြီးနောက်ပိုင်းဆက်ဆက်မှာညီတိအနောက်ဆက်အဖြစ်စီတော့မှမရှိတော့ဘူး။
นิมาวในไทยเนี่ยเดนิยามานางขายวัวพิลาปิโรอันยาสุหุขอใจยากันนี้จะคือข้าเมลาสุลุยังเลี้ยงมีปีเกจารีโรรีที่กันเนี่ยโคสตรีโบทันยานในท้องเลนเดนซาปีเกราโรสายตุตรีสกายตาทารีมาเล่ากันต่อเลยจีสุรีเซเวนซาบยาสละสาสงูท้องเลนเดนซาปีเกราบ้านาร์คาวดีมาสุนีบริตาดีเซเวนซาสีเมสันลันริโกสละท้องเลนเดนซาปีมาพิเดดวะสามยอดจิสุอาบิทเคนจาวาองลุปโยใจเนี่ยที่นี่สิจานิโนซาปาริเช่ทเคนเปโลเจสุบาเช่